ဆရာဦးလာဤဘဝနှင့်ရပ်ဗုဒ္ဓဤဆုံးမဖခင်ကိုခொနှစ်တဲ့ခொနှစ်နှစ်သားအရွယ်ရောက်မှပြန်လီတွေ့ဆုံခွင့်ရပြီးတော့ဘာမသိညာမသိနဲ့ကိုရင်ဝတ်ပေးခြင်းခံလဲရတဲ့ရှင်ရဟုလာလေးဘဝကိုစဉ်းစားပြီးတော့ကြည့်လိုချင်တာကအမွေပစ္စည်းဥစ္စာအမွေကိုလာတောင်းတာသို့တော်မြတ်စွာဘုရားကတဏှာဝိဆင်းရဲကလွတ်ဖို့အရှိန်မျောမြင်တဲ့အနေနဲ့ရဟုလာတောင်းတဲ့လောကပစ္စည်းအမွေကိုမပေးပဲနဲ့ရှင်သာရိပုတ္တရာကိုကိုရင်ဝတ်ပေးခိုင်းလိုက်တယ်။ရှင်သာရိပုတ္တရာမထေရမြတ်ကဥပစ္စေလုပ်ပြီးတော့ရှင်မောမောကလမထေရမြတ်ကသရဏဂုံပေးပြီးတော့မြတ်စွာဘုရားရဲ့သားတော်လေးရှင်ရဟုလာဟာရှင်သာမဏေဘုရားရောက်သွားတယ်။ခုနှစ်နှစ်အရွယ်ဆိုတော့ဘာသာတရားရဲ့အတိတ်နဲ့တရားဓမ္မရဲ့အတိတ်နဲ့ကိုမသိသေးဘူးပေါ့။သို့တော်လည်းပါရမီရှင်ပုဂ္ဂိုလ်လေးဖြစ်ပြီးအားလျော်စွာဘုရားမြတ်စွာရဲ့သာသနာအပေါ်မှာစိတ်ဝင်စားမှုကတော့ရှိမယ်လို့ယုံကြည်ရပါဘုန်းကြီးတို့တွေလည်းပြန်ပြီးတော့ကြည့်မယ်ဆိုလို့ရှိရင်ကိုနှစ်သားအရွယ်မှာဘာမသိညာမသိနဲ့ကိုရင်ဘဝရောက်သွားတာတကယ်တော့သာသနာကိုချီးမြှောက်ပြီးတော့တရားကိုသိလို့သာမဏေကောင်းကိုဝင်လာတာမဟုတ်ဘူးမိဘတွေကစီစဉ်ပေးလိုက်တာနဲ့ကိုရင်ဖြစ်သွားတယ်တရားဓမ္မဆိုတာဘာရဲ့လို့မသိဘူးဒီရဲ့သူများတွေကိုရင်ဝတ်ကြတယ်ဆိုတော့အေးကိုလည်းကိုရင်ဝတ်ရတယ်ဆိုတော့ပျော်တော့ပျော်တာပဲအဲ့လိုဘာမသိညာမသိနဲ့ကိုရင်ဘဝရောက်လာခဲ့ရကိုချင်းစာပြီးတော့ကြည့်တော့သာတော်ရဟုလာလေးလည်းဒီလိုပဲနေမှာပဲခန္ဓာနည်းဆိုအလွန်ငယ်သေးတာအလွန်ငယ်သေးတဲ့အချိန်လေးမှာရှင်သာမဏေဘုရားရောက်လာသို့တော်မြတ်စွာဘုရားရဲ့သားတော်လေးဆိုပြီးတော့ပဝန်းကျင်ကတော့အလေးပေးကြမှာသိကြပါတယ်အဲ့ဒါလို့ပဝန်းကျင်ကအလေးပေးပြီမဲ့လို့ဒီကလေးလေးဟာရောင်းတက်တာတော့မရှိဘူးပေါ့ဘာဖြစ်လို့လဲဆိုရင်မြတ်စွာဘုရားကအမြဲတမ်းဆုံးမဩဝါဒပေးနေကြားဟုတ်လားဆုံးမဩဝါဒပေးတယ်တုတ်တန်ဒီပါပါဠိတော်မှာရာဟုလတုတ်ဆိုတာရှိအဲ့ဒီရာဟုလတုတ်လေးကဂါထာပေါင်း၈ပုဒ်ရှိအဲ့ဒီ၈ပုဒ်နဲ့ကအမြဲတမ်းရာဟုလလေးကိုရင်ဘုရားရောက်တဲ့အချိန်ကနေစပြီးတော့၄၀မပြတ်ဆုံးမဩဝါဒပေးတာအဲ့ဒီဆုံးမဩဝါဒပေးတဲ့စကားလေးတွေကအလုံးမှတ်သားကြကောင်ဒီကလေးတွေမဲ့လို့တချို့ဆုံးမဩဝါဒတွေကအလွန်မြင့်နေတယ်ပေါ့အလွန်မြင့်နေတယ်ပါရမီရှင်ဖြစ်လို့သဘောပေါက်နားလည်နိုင်စွမ်းရှိတယ်လို့ဒီလိုယူဆရမှာပဲအဲ့ဒီမှာမြတ်စွာဘုရားကရာဟုလကိုအမြဲတမ်းမေကွန်လေးထုတ်တယ်ရဟုလာတဲ့အမြဲတမ်းဆုံတွေ့ပြီးတော့နေလို့ရှိရင်လူတွေဟာကိုယ်နဲ့ပေါင်းသင်းဆက်ဆံတဲ့ပညာရှိတွေပေါ်မှာအထင်သေးအမြင်သေးဖြစ်လာတတ်တယ်ဗမာစကားလည်းရှိတယ်လေအယောဝင်ရင်အယိုသေးတန်းလဲဆိုတာသာသနာပေါင်းဝင်လာတော့ဂျန်တော်တွေကလည်းမြတ်စွာဘုရားသားတော်လေးဆိုပြီးတော့အလေးပေးကြရှင်သာရိပုတ္တရာမထေရမြတ်ကလည်းအလေးပေးတယ်ရှင်မောကလငါလည်းအလေးပေးတယ်အဲ့ဒါလို့ခုခေတ်လို့ပြောမယ်ဆိုရင်အလိုလိုက်ကြတာပဲနော်အလိုလိုက်တဲ့အခါကျတော့အယောဝင်ရင်အယုသေးတန်းလာတယ်ဆိုတော့မျိုးဖြစ်တတ်တယ်အဲ့ဒါကိုမြတ်စွာဘုရားကတတိပေးတယ်အမြဲမပြတ်ပေါင်းသင်းဆက်ဆံနေရလို့ပညာရှိပုဂ္ဂိုလ်တွေများငါသားရဟုလာမင်းအထင်သေးအမြင်သေးများဖြစ်သလားလို့မေးတော့
ตะบี้တော့အဲ့ဒါလို့မဖြစ်အောင်နေပါမယ်ခင်ဗျာတဲ့အဲ့မတန်လိမ္မာတဲ့ကလေးပဲညဆောပြားကကလေးနဲ့လိုက်အောင်ဒီစကားကိုသုံးတယ်နောက်ပြီးတော့ထပ်ပြီးတော့ပြောတာဟာလောကမှာပညာရှိဆိုတာမိရှုထမ်းထားတဲ့ပုဂ္ဂိုလ်နဲ့အနာတရံတူတယ်မိရှုထမ်းထားတဲ့ပုဂ္ဂိုလ်ဟာဇာနဲ့ပုဂ္ဂိုလ်တွေကိုအလင်းအောင်ပေးတာ လောကကြီးကိုအလင်းပေးနေတဲ့ပုဂ္ဂိုလ်တွေဟာပညာရှိပဲဒါကြောင့်မို့လို့မြတ်မသမိုင်းစာအုပ်တွေမှာဘာရေးတုံးဆိုလို့ရှိရင်ပညာရှိတွေကိုပြည်သူမြတ်လုံးလို့ဒီလိုသုံးတာเนาะပညာရှိဟာစက္ခုဘူတလူတကာရဲ့မျက်လုံးနဲ့အနာဂတံတူတယ်ဘာဖြစ်လို့တုံးဆိုလို့ရှိရင်မျက်လုံးဆိုတာမျက်နှာစွမ်းရှိတယ်အခုပညာရှိတွေကလည်းပဲ ပညာရှိအတွေးပြည့်ကြည့်တာတဲ့တရားလေးတွေဆိုတာလို့ပညာရှိတွေအရာရာမှာစင်ရင်တုံတရားနဲ့စဉ်းစားဆုံးဖြတ်နိုင်စွမ်းရှိတယ်အမှန်အကန်ကိုဆုံးဖြတ်နိုင်စွမ်းရှိတယ်ဒါကြောင့်မို့လို့မိရှုထမ်းထားတဲ့ပုဂ္ဂိုလ်မိရှုထမ်းထားတဲ့ပုဂ္ဂိုလ်နဲ့အနာဂတံတူတဲ့ပညာရှိတွေကိုမင်းအထင်သေးအမြင်သေး မလုတ်ဖဲနဲ့ယူသေးလေးစားသမှုပြုရလားလို့ဆိုတော့သူကလျှောက်တယ်တပည့်တော်ပညာရှိတွေကိုတန်ဖိုးထားပါတယ်ခင်ဗျာလေးစားပါဘုရားဟောရအများရမေးပြီးတော့အဖြေတောင်းတဲ့ခါသာလေးပဲမြတ်စွာဘုရားကသားတော်ရဟန္တာလေးကိုဒီလိုအများဆုံးမှခုနှစ်နှစ်အရွယ်ကနေစပြီးတော့ယဟန္တာမဖြစ်မချင်းပုံ ခုနှစ်နှစ်ရန်နေစပြီးတော့သာသနာပေါင်းဝဲလာတဲ့အချိန်ကနေစပြီးတော့အခုတို့ဆုံးမအောင်ရသေးတာနောက်တစ်ခါဆုံးမအောင်ရသေးတာဘာပြောတော့ဆိုကာမဂုဏ်အာယုန်တွေကိုစွန့်တယ်ကာမဂုဏ်အာယုန်ဆိုတော့စာစကားဖြစ်နေတယ်မင်းအပြောအပါးတွေကိုမလိုက်စားပဲနဲ့နှစ်သက်စရာအာယုန်တွေကိုဖယ်ရှားပြီးတော့ ယုံကြည်ချက်နဲ့အိမ်ကထွက်လာပြီးတော့အခုကိုရင်ဖြစ်လာပြီတဲ့ဟုတ်တာပေါ့ကိုရင်ဘဝဆိုတာကာမဂုဏ်အာယုန်ကိုမလိုက်စားဘူးဆိုတာမျက်စိနဲ့ကြော်စရာတွေကြည့်ပြီးတော့မနေရဘူးနားနဲ့ကြော်စရာတွေကိုနားထောင်ပြီးတော့မနေရဘူးဒီလိုဆုံးလို့လားအဲ့ဒါတွေကိုဆုံးလို့ပြီးတော့သာသနာပေါင်းဝင်လာယုံကြည်ချက်နဲ့ဝင်လာ တကယ်ကတော့အဲ့ဒီမှာရာဟုလကိုသင်္ကန်းကိုပေးလိုက်တဲ့အချိန်မှာယုံကြည်ခြင်းနဲ့ဝတ်ထားတော့မဟုတ်ဘူးသို့တော်မြတ်စွာဘုရားကဆုံးမဩဝါဒပေးပြီးတော့ပြောပြမှာပေါ့အမွေပေးတယ်ဆိုတာဒီမြတ်စွာဘုရားကဒီလောကအမွေတွေဆိုတာမင်းတကြောင်ကြာကြာနဲ့တောကဖြစ်เสียရှိတယ် အဲ့ဒီအမွေတွေကိုရာဟုလာမလိုချင်ပါနဲ့တရားအမွေကသာအလွန်မြတ်တယ်လို့သူပြောပြမှာပေါ့အဲ့ဒါလို့ပြောပြလိုက်တဲ့အခါမှာသူကယုံကြည်ခြင်းနဲ့ပြေဝတယ်သင်္ကန်းဝေးရခြင်းရဲ့အတိတ်တွေကိုသူနားလည်သွားတယ်အဲ့ဒါကြောင့်မို့လို့လူပေါင်းလူလောကကထွက်လာတာဖရာကနေပြီးတော့ရာဟုလာသင်္ကန်းကိုပေးလို့ကိုရင်ဖြစ်လာတယ်လို့ဆိုပေမဲ့လို့သိရှိနားလည်လာတဲ့အခါမှာ ယုံကြည်ခြင်းနဲ့ဝင်လာတယ်လို့ပဲပြောရအောင်။လောကမှာသာသနာပေါင်းဝင်လာတဲ့ပုဂ္ဂိုလ်တွေဟာတချို့ပုဂ္ဂိုလ်တွေကကျွေးမပေးလို့မပေးနိုင်လို့ရှောင်တိမ့်ပြီးတော့သာသနာပေါင်းဝင်လာတာရှိတယ်။တချို့ကမင်းဆိုးရာစာအပြစ်ထန်တွေတင့်လို့ထိုးအပြစ်ထန်တွေကရှောင်လွဲလို့ရသာသနာပေါင်းဝင်လာတာရှိတယ်။ တချို့ကဆွေတွေမျိုးတွေအားကိုးစရာမရှိတော့လို့သာသနာပေါင်းဝင်လာတာရှိတယ်။ရာဟုလာမှာဒီလိုအနေထားမဟုတ်ဘူးတဲ့။အဖိုးတွေအပားတွေဆွေတွေမျိုးတွေကလည်းတယုတ်တယက်တိုင်းတိုင်းဝိုင်းဝိုင်းနေတဲ့ထဲကနေပြီးတော့သင်္ကန်းဝတ်လာတဲ့ဆိုကြတဲ့ကယုံကြည်ခြင်းနဲ့ဝတ်တယ်လို့ပဲပြောအောင်ပါပဲတဲ့။ဒီလိုဆုံးလို့လား။ အဲ့ဒီမှာမြတ်စွာဘုရားကကာမဂုဏ်အာယုန်တွေကိုစွန့်ပယ်ပြီးတော့
นิเทศยากรเนี่ยยานุสยากรเนี่ยยาริโกสมบัติวิโรยุ่งชี้เช่นเนี่ยเองานี่ทักการมาวิโรไม่รู้ยังไม่รู้กันหรอกเสียดุขะสงสัยยี่เป็นเช่นเดียวกันเลยที่ไม่รู้เปลี่ยนนานนานเลยหรอกขณะขณะอุยามะอุบีนายามะนาบีนเตียอุเม ตีบีนเจียมวยเอาไหมเอร่าจีก็ยาหูละเราเจ้าเสียกองนู้นเอรีทุกข์อะไรสมตะพุกด้วยมีจูใจอะไรด้วยแต่นี้สิ่งเปลี่ยนอะไรเลยก็ลงนี้ได้คุ้มเอรันลูนี้สิ่งเปลี่ยนอะไรเลยครับตัวน่าเรามาเว้นนี่เลยท่านนี้เอรันลูทุกข์อะไรสมตะพุกสุดเลยครับมาบาริลูอัตเลลูสุ ไม่ก้องสวยก้องเสียก้องตมาก้องนี่ยิ่งชีเดอันนี้ว่าสุดลำมาตัวไหนก้องกูก็ทุกข์สมตะผู้จูซาบีไม่รู้ลำมาหูยังจะได้ปกุลเนี่ยด้วยตัวลูกศิษย์ทุกข์สมตะไหนไม่เนี่ยทุกข์เรียกตัวไหนนี่เลยเอ้าจะมาลุยศพยาไม่ตีประสาทกันเลยอันนี้ไม่ก้องสวยก้องนี่กูมินเชก้า ไม่ก้องสวยก้องนี่กูปั้นเป็นศาสนาไหมไอ้ที่ไม่ก้องสวยก้องนี่กูสิกับบีโร่ทุกไม่ก้องสวยก้องนี่สิกับก้องยันเดอโซมว่าโอวาระอาจารย์ยันนี่กูยังอยู่อ่ะไม่รู้จะเจอแล้วเนาะไม่สวยไม่ชีเป็นเนี่ยเสียก้องตั้งมาก้องกูมันมีเว้ยเว้ยเนี่ยกูบอกกูตั้งเดียวกูก็ลุกออกลุกในเนี่ยสิละ ไปดูว่าไม่ใช่ฉันได้รู้ด้วยมาเชื่อกันสาบีหรอกฉันได้บอกเลยฮะไม่ก้องสวยก้องเนี่ยบางทีศาสนาอะไรที่ไม่ก้องสวยก้องเนี่ยบางทีศาสนาไม่ก้องสวยก้องมาก็เปลี่ยนเลยสมมาเลยสมมาอวาระที่อะไรกูนายไล่หน้าเช่นตัวมามันกันเนี่ยนายยองสุดละด้วยได้เด็กนึกว่าสมด้วยกูบอกอะไรลูก เนี่ยสอบยังไงยาวเลยกูสมมาเอาอะไรไปเลยแต่เรื่องกาวูกลิ้วสุดอ่ะอันนี้เนี่ยปองเป็นสัตว์สันดีอ่ะสกัดเดียวเดียวเนี่ยพอเนี่ยแต่เห็นเนี่ยนิมาสุดอ่ะอย่าหูลาเลยใจใส่ยิงกันเด็กช่องจ้าเรนี่อะไรกูยืดไปแล้วไม่นิบาสุดยันยันเนี่ย ดูจ้าดูจ้าสักคำยานี่เรนี่ยามอยู่มันนี่เนี่ยนี่ใช่เนี่ยปัตตาบีโรเลยสมัยดิฉันอยากรู้เลยสิว่าน้องเลี้ยมาเลยเราที่ยอมเลี้ยมาเราเลยสิว่าเนี่ยสอบยากอันนี้สมัยเลยตัวมันเนี่ยโมดอลเลยเอี่ยงท้าวีสโลชินแต่ชายยานี่แต่ชายกุยนี่ลูกเอ้ยวุ้ยยังไงสองเย่ไปอ่ะ แล้วเขาเคลียร์เนี่ยเต้นเลยดีกว่าสู้ชีวิตดีกว่าทีนี้กูง่ายกว่าสมาร์ทเป็นปกติเพราะที่เต้นลงเลยดีแล้วยังยังเข้ามาเลยแต่เราที่อ่ะไม่ก้องสวยก้องเลยสิว่าจะเอาอย่างเอาเลยยากเช่นนี้กูก็ลู่เรนนี่หรอกไม่ได้กว่าเลยกูก็ลู่เรนก็อาทิตย์อาทิตย์เราเจอฟ้าบีเราเจออะไรเนี่ยส่วนนี้ดาบีไม่เชื่อเนี่ยเราเจออย่างยากเนาะ อาจารย์ยังไปรู้ไม่ยากคุกเข่าเพราะยาวละที่อาตาโรเบ่ไม่ได้เลยเป็นยันเชิดปกุตุโรฮอริเตลโลอันยังเอาสมามะปกุรินยายลองก้องมาเบ่ดารินลานุสุสิ่งที่บอกเราเนี่ยลองพิวะลองพิวะยาวละที่บอกเขาเนี่ยสุราอุติจารอย่างนี้ก็เตยมาสุนันยาเตเร ตัวเบียสีดูบารุเลบีโลชินสันนิษฐานตัวนี้ตัวเพียงแต่ยังสิ่งใดจะท้าแต่ยังจะรู้ตัวเบียสีหัวเลบีโลนั่นแหละของมันที่ได้ฉันชาติอะไรก็ยาวละนั่นแหละของมันตัวบ้าก็เปลี่ยนเฮ้ที่ตัวเบียสีไปดูเปลี่ยนท่าละนั่นตัวบ้าก็เปลี่ยนเลยที่น่ารู้ยาวละตัวนั้นตัวเปลี่ยนท่านี้มาบ้างที่กูเองเลยสิ่งไม่ใช่กรรมสิ่งตัวเบียสีเปลี่ยนท่าผมยากเลยเอรุลูกเปลี่ยนรู้
ตัวเดี๋ยวนี้เราไม่เปลี่ยนเปล่าหรอกไม่เปลี่ยวหรอกอาตาลีเข้าไปแล้วเดี๋ยวสิ่งก็อยู่ไปแล้วเต็มตัวไปแล้วเช่นเดียวเราเอาไปด้วยเลยเปลี่ยวจะมาเปลี่ยนเสียบฟ้าไปแล้วเอ็ดเราเลยมาเลยกันเลยบ่เราจะมาเราบุญเปลี่ยนไปแล้วเปลี่ยวมันเลยบุมาเย็นชั่วโมงมุดคู่ตัวเข้าไปแล้วเต็มไปด้วยเอ็ดเราวินิจฉัยเขาได้ไหม ถ้าข้าก็ยศสอบยาก็ถ้าข้าบอกถูกจริงยันเลยถ้าพี่รู้จริงยันเดี๋ยวผมสรุปยันดอริฮะตามนี้เรียนเนี่ยดูนั่นเนี่ยอายุเต็มที่แต่เจ้าเนี่ยมาไอ้เสียงงานนี่เดียวโมเลนี่ที่อ่อนเต็มเอ้ยลูกโมเลนี่ที่อ่อนไอ้เด็กข้าจะรู้แก่ยังมูรีพี่ปองนะ ยานดอรีจิโมเฟนเนลูรุเชนดามเนโรเนตูเอต้าเอเรลูกเชปอลาเนคาจาโรยาสอบยาเด็กข้าบอกเลยคุณเจนยันเต้แต่โมติยานีโรเจ้ามาเด็กลูดามเนโรเนตูยานดอรีฮะอายุเด็ดที่ออกมาเอียหูลูกสุดยอดเด็กข้าบอกเจนยันเต้เอเรลูกเด็กข้าบอกเจนยันเลยเด็กข้าจาโรไอ้ยานนั่งว่าเราคุยยาหูลาเลวโฮกุรอกะข้อ ติดกุรอข้อติดติดจ้ะยาสอบยากะเช่นตามนี้เรนเนี่ยถือว่าเอียวุ่นแต่เจ้าเนี่ยมันเอียวุ่นเลยเปลี่ยนยังไงเนาะเช่นยาหูลาลีมีเสียไม่ใช่หรอกโอกรอเนี่ยยาหูลาเฮียเด็กขับรถเปลี่ยนยังไงดีไม่ดีเลยลูกไม่ใช่ดอกหูโคเจ้าอะไรเลยลูกไม่ใช่ดอกหูที่เจ้าอะไรเลยลูกไม่ใช่ดอกหูสิที่เกลี้ยงหันเลี้ยงไม่ใช่หรอกเบ็ดวันนี้เราสิ ยาสอบยาอัดตรงจุดเลยเย่เอ้ยกูคิดสูตรเช่นจ้อยเล็บเนาะเอริเทมันตัวปีละนี่ยาเนี่ยเราเยาสอบยากะยาขาดท่าเลยท่าเลยขาดมาแต่กาบุเข้าปีละช่องห้าแต่ท้องสันเลยแต่กาไปท่าเลยนี่ยาสูตรเช่นแต่กาเข้ายาเลยช่องห้ายาเทเรมันดูสิมีเดลามีสิ ยุติยังก็ไม่พ้นอย่างถ้าเจ้าอุตุรุเขกนะเอร้อนยาสอบยากะเจ้าแม่กันเลยดีรอช่องห้าไล่ดอกแต่เทเรซี่นี่เดียวหูหลังกับยามดีรอช่องห้าไอ้เดียวยาสอบยาเฮ้ดีเท่ากับดูร้องสุดจะดีรอยาหูหลังมาพยานดอกว่าพี่รู้ดีเท่านั้นนี่เดี๋ยวเลยสุดตู้นี้จะไม่ใช่หรือวะวินิจฉัยเขาได้ไหมมาตั้งในสิ่งของเอร้อนเนี่ยยาสอบยากะ อ๋อกลีลีดีเจ้าข้าอยากจะเอามาไว้สุขีก็ยานอริกูนั่นยาตัวยาดอกเป็นลีลียานอริลีเดนี่ยามาลีเพิ่มไปไล่บาลุสุขีก็อุริกูเปลี่ยนไปไล่เอเดลูวินิจฉัยข้าบอกได้มาสิเด็กบ่เอริมาเดเวเชียนยาหูละลองส่งมาอวาระปีบุยันเกะไม่ได้มาลุยดิลุลุยราเลยยาสอบยาก ตู้ยตาหรอเนี่ยไม่เจ็บชี้ชูบีสมะออร่าปีนี้ถ้าจะมูลปิงกูกันเลยที่เกลี้ยงเลยมาเย็นจีเลยยาสวาบยากะสมะออร่าปีดูเลยปูบีโรเย็นจีหลังเลยฉันได้รีบอุตระสมองกันดูกันเลยเนี่ยไม่เจ็บสมะออร่าปีจัดบ่เอริมันยาสวาบยาตะเกียงกุรอมยังกะซาซาเนปัตเตดีโรยาหูลาเด สงสารเด็กขามาเลยได้ด่าเลยตียามเลยขันอยู่เด็กขามาเลยได้ด่าตียามเลยดอกกามาสาอาหารเนี่ยปฏิบัติหรอได้ด่าตีมุสุดเอ็มดามาเยจีที่กินเล็กเนี่ยมันยังมาจีไรเลยสุดเลยพี่ว่าว่าจะย่าจะลงหลังก็ได้บุสมกับมีอะไรเลยสิมั่วเสียงในองค์เท เอ้อได้ด่าไม่ได้หูลูกเจ้าได้ด่าเลี้ยวชี้อะไรได้ด่าชี้ดีหรอเอ้อลูกค้าเนี่ยบอกว่าอะไรลูกค้าเอาหูเลยเอ้อสาบิจังก็มาสู้ท่านอ่ะได้ด่าตีเลยสู้เรียนเรียมาเลยพิเศษว่าเลยมีอะไรแต่ก้าก้าเลยมีอะไรที่ลูกเจ้าเนี่ยส่วนกูได้ด่าเนี่ยกูเลิกขามา
ပစ္စည်းဥစ္စာကများတယ်တကားကနည်းနည်းပဲတွေ့ကျင်တယ်ဆိုရင်နည်းနည်းပဲလက်ခံပါတယ်ပစ္စည်းဥစ္စာကနည်းတယ်တကားကများများကြီးတွေ့ကျင်တယ်ဆိုရင်နည်းနည်းပဲလက်ခံပါဒီလိုတတ်မှတ်ချက်ကလေးတွေရှိတယ်ပေါ့အဲ့ဒါလို့အများကြီးကိုလိုအပ်တည်တဲ့ပို့ပြီးတော့ဘယ်လိုမခံရဘူးတဲ့စာပေကျမ်းကမှာဒီလိုမှတ်တယ်တခါတော့ကပြီးဟိုကျုံးမှာ ဘုရင်ကြီးကနားကြိုက်တဲ့ယောဂဖြစ်လို့အဲ့ဒီနားကြိုက်တဲ့ယောဂကတော့နားပြီရတဲ့ယောဂတော့ဒီကုကလုပြောရင်တော့ဒါရက်ပေါ့အစာအာဟာရနဲ့ကုတဲ့နေပေါ့ဘာစားရင်ကြောက်တယ်လို့ဆိုတော့အာယုဝေဒဆေးကျမ်းကဆေးဆရာတွေကအကြံပေးတယ် ခါသားကိုစားလို့ရှိရင်ခါသားကိုချက်ပြီးတော့စားလို့ရှိရင်တော့နာပြီးရောလာပြောက်ပါတယ်လို့ဆိုဘုရင်ကြီးကတော့တဲ့ကခါလေးတကောင်လာပြီးတော့ခါသားကိုလာပြီးတော့မုတ်ဆိုးတွေပေးအဲ့ဒီခါတကောင်ကိုကြော်ပြီးတော့ဘုရင်ကြီးကသူ့စားမလို့လှုပ်တဲ့အချိန်မှာတန်ဃာတွေလှူဖို့တတိယအိမ်မှာဆုံးစားကြွလာတဲ့တန်ဃာတွေကိုလှူ အဲ့ဒီလိုလှူလိုက်တဲ့အခါကျတော့အလုံးရဟန်းတွေကသဘောပေါက်ကြတယ်သဘောပေါက်တော့ပထမမထေကြီးကလည်းခါသားနည်းနည်းလေးပဲယူလိုက်ဒုတိယကိုတော့ပြီးတော့ဒုတိယကိုတော့လည်းနည်းနည်းလေးပဲယူလိုက်နောက်ဆုံးမှကိုရင်လေးတစ်ပါးစီရောက်တော့အဲ့ကိုရင်လေးကလည်းနည်းနည်းလေးပဲယူလိုက်ဟောအတိုင်းသာတိတဲ့အတွက်ကြောင့်ဘုရင်ကြီးက သူယောဂပြောက်ဖို့အတွက်စားရမယ့်ခါသားတန်ဃာတွေကိုလည်းသူလှူရတယ်သူကိုယ်တိုင်လည်းခါသားစားတယ်အဲ့ဒီနေရာမှာအတိုင်းတာမသိတဲ့ပုဂ္ဂိုလ်သာဆိုလို့ရှိရင်ခါတကောင်လုံးဟာပထမကိုယ်တော်ကြီးနဲ့တည်းနဲ့ကုံသွားတော့တယ်ပေါ့ဒီလိုဆိုလိုတာပေါ့နော်အတိုင်းတာသိတယ်ဒါကြောင့်မို့မြတ်စွာဘုရားဆုံးမဩဝါဒပေးတယ်မတ္တဉ္ဇူဟောတိပါဏဘောဇဉ် အစားသောင်းနဲ့ပတ်သက်ပြီးတော့အတိုင်းတာကိုသိရမယ်ကိုလိုအပ်တည်တဲ့ပို့ပြီးတော့မယူပါဘူးတရားဓမ္မကဘလောက်အများကြီးလှူခြင်းလှူခြင်းလိုအပ်တည်တဲ့ပို့ပြီးတော့လက်မခံရဘူးတဲ့ဟောနောက်တစ်ခုသင်္ကန်းတို့ဆွမ်းတို့ပစ္စည်းလေးပါးနဲ့ပတ်သက်တာတွေပါလေမြတ်စွာဘုရားကဒါသုံးပါတော့ဆို ပစ္စည်းလေးပါပုံမှန်လဲတွေ့တာတဲ့တဏှာမဖြစ်စေနဲ့ပစ္စည်းကိုနှမျောရဲစုံမဲ့တယ်ဆိုတဲ့အတွေ့အတာတဏှာရာဂတွေမဖြစ်အောင်နေတဲ့အဲ့ဒါမဖြစ်အောင်နေလို့ရှိရင်ဒီလိုဘဝမျိုးကိုကျင်းနာခြင်းသိခြင်းဆင်းရဲတွေမလွတ်ကင်းတဲ့ဒီဘဝမျိုးတွေကိုပြန်ရောက်မှာမဟုတ်ဘူးအဲ့ဒါတွေကိုလိုက်နာရှင်းသုံးရမယ် နောက်တစ်ခုကတော့ကိုချင်းတရားနဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားဆုံးပါဘုရား။ယန္တရီလိုက်နာဖို့ပြည့်ညတ်ထားတဲ့ပါတိမောက်ကျမ်းမာလာတဲ့သိက္ခာပုဒ်တွေအဲ့ဒါတွေကိုလိုက်နာရမယ်။အိန္ဒြေတွေကိုထိမ့်သိမ့်ဆောင်ရှောက်ရမယ်။အိန္ဒြေတွေထိမ့်သိမ့်ဆောင်ရှောက်တယ်ဆိုတာမျက်စိကကြည့်ပြီးတော့လောဘမဖြစ်စေနဲ့ဒေါသမဖြစ်စေနဲ့နာကအတန်ကြားပြီးတော့လောဘမဖြစ်စေနဲ့ဒေါသမဖြစ
တိထားပါစေတဲ့ခန္ဓာကိုယ်နဲ့ပတ်သက်ပြီးတော့ကာယကတာတတိကောခန္ဓာကိုယ်နဲ့ပတ်သက်ပြီးတော့အမြဲမပြတ်တတိရှိပါစေသွားလည်းတတိစားလည်းတတိလှုပ်လည်းတတိပြောလည်းတတိဆိုတဲ့တတိတရားတွေရှိပါစေအတော်လေးအရွယ်ရောက်လာတဲ့အခါကျတော့ယသဗျာကအဆုံးမဩဝါဒလေးကိုမြင့်မြင့်ပြီးတော့ပေးတယ်။ရဟုလာတဲ့လပ်ပတင်းတယ်တဲ့အာယုန်လေးပေါ်မှာနင်နှစ်သက်တွေ့တာတဲ့စိတ်မျိုးမဖြစ်စေနဲ့။လပ်ပတင်းတယ်တဲ့အာယုန်လေးကိုမြင်တဲ့အခါမှာနှစ်သက်တွေ့တာမှုမျိုးမဖြစ်စေနဲ့။ဒုဗဝဒုက္ခနာဆိုတာအလွန်ဆက်ဆုပ်စေကောင်းတယ်မတင့်တယ်ဘူးဆိုတာကိုမင်းသဘောပေါက်အောင်ဆင်ញင်စဉ်းစားပြီးတော့ကြည်အမြဲတမ်းတတိထားပြီးတော့နေရမယ်ဒီလိုဆုံးမ
Nam sông nhá sọ bia bê lô sông mà rong sô lô xin yên. Vì bà tà nà chân dân lê tà khu bió là. Đó gà mà, sâu khai phía xê, nà mê phía xê. Đô tà nà nì mà xí đè yếu tì nà nì mà nà nhá mà. Nhé đè sô đè ế yếc nà mê, tà khu mà mê xí. Sáng nà đè sô đè ế yếc yàng nà mê xí vũ. Cô tôi hóa chá đàn phía này nè sô đè ế yếc yàng nà mê xí vũ. Ế rì lù ế yếc yàng mê xí vũ sô đà. Tà bó chá à. Nhiều lần xin nhận nó lông tôi nhận mấy đấy. Ví dụ, về bốn cụ bò mạ, mà mạ nà đi, mà thà nè, mạ nà đi á đi, phê xa đi á nè. Họ nói lù, mạ nà đi á đi, phê xa đi này đi, cho lối xin. Mấy anh xin cái lý hả? Nhìn chẳng toàn mà phía bà đi hết lù. Ồ, đi gà thà xếp bốn lệ. Nhất sọ phía, xin nhận hữu lạ. Nhiều lần xông mạ ổ đạp bì. Ở đây lửa sống mà ổ hòa ra bì lực. Thì xe giáo là lì hạ. Đã chá bố cụ rì nè, bố bì lực, lấy mà nhìn chế rì. Ở nhà nhà mà lấy nà chế nè, sống mà ổ hòa ra giá chế nè. Chế nhìn chá nhìn nè, xây xì rì. Em đà mạ, thay áp bà rò lực, sô bì lực. Mà mà nà sơ, tức khu mà tẹp mà lạ vô. Nhà sao bì á thì kênh cổ rộm nhạc gà. Em nhé mẹ dạy thay lên đi rồi sáng sáng đi. Ê, ở đây lùi nè, ở dưới cái lý dạo là, sáng sinh nè, ở dưới lý dạo. Sinh ra chỉ có sáng sinh nè, sợ lưu dô bọc ở dưới lý phía. Lưu dô bọc ở dưới lý phía là đó. Tiếng ngô gà lê dục, em đà mạ sinh lạ. Các bà mạ ảnh lạ dông lục khó đệ. Chỉ đó đây à, mì bì áng ạ, mùi ra lê phía đệ. Đã bè giống chết đệ. Tây đà ra mê nà yê tà rò lê chết đệ phong. Ê ra chào mô lộ. Tu yê yêu xe hà. Yêu xe hà mê xí lạ. Sát xe nê yê yêu là đệ thầm. Ê mê đà mạ chó mô tà bà đệ. Cô yên đà bà yê yêu là. Ê rõ mẹ sọ phía ngà tàu đi dì mà nê bí rõ. Ê yê chà rõ. Yá hù là đệ đệ chá sát xe nê yê yêu là đệ. Mẹ sọ phía ngà. Mình nói bái mà, tình ảnh tôi bị biến sinh đi rồi. Tao thì nhiều đấy, tôi xong anh chọn. Giá hữu là cái này, thầy án nào cả này bị rồi. Tôi gặp, tình ảnh tôi bị biến sinh đi rồi. Thầy án nào cả lại. Thầy án sẽ gặp cho tôi bắt nó cả lại. Lại yên là này bị rồi, tôi gặp. Sự thế là khá đi chơi mì ra đâu nữa rồi. Cái gì chơi mà? Nhớ sao bây giờ, tại hả? Khám ăn gì tất đồ lý thầy cho dưới bộ, đó. Giá hữu là sơ sinh nhật thầy, lý thầy con nâng lọc sĩ thầy cho dưới bộ. Giá hữu là sơ sinh nhật thầy á, thầy lý thầy con nâng lọc sĩ. Thầy á là lòng tất bệnh nhật thầy chế. Sư giá hữu là lời vệ. Lưu ngay lưu yê, lòng cổ chó mô la bà nhật thầy chế. Nhất sơ bây giờ tù chí lại đây, lưu đuế đuế mị đoàn. Lưu đuế đuế mì là sửa, ồ, ngã phì cho nó chó ra đấy. So vì tu bà tu lệ bàn chì, tu cô tu lệ ở đàn đà bó chạc. Sẽ thế mà nó khăn nà lý chết bà, đá cú thu sinh sửa, chết này nà lý lý. Tu yếu sinh ngủ chi lại đấy, nhá sò phì á yế chó mô la bà đấy, yếu sinh ngủ chi lại đấy. Nhá sò phì á nè, tu nè tá phá sửa, sinh sinh tu ra bó. Nhi cô đau mắt về, trọt trọt trù về. Nhất sọ phía về, ở phê trù, ở mê quê, nhi đồ hà, xin nàn đá lục khó lạ. Nàn đá mê nà lục cho chạc. Anh nàn đá nét để chá xì. Anh nàn đá chá rõ, ở mê quê, ở phê quê, nhi cô đông oan quê. Nàn đá mê nà chá rõ, tốt đó là nàm mê nhi gạ. Mà hạ vật sạp chí khó rõ mê nè mùi ra. Thá chá mô lộ. A phê đu, a mê quê, nhì cô, a yên chá, để lục dô lô yát bó. Ê rì, xin nàn đá nè, nhớ sọ bè áng hà, em đà mát tù. Tù mà bó, a phê yên à mùi thà rè, a mê gà lè, a mê nhé mà, a yên à mùi thà rà lì. Đặc hà rô ngà, xin nàn đá gà, nhớ sọ bè áng vô tè tình án yào nè, tình án phá bà,
ခါရှိရှိဝုတ်ပြီးတော့လာတဲ့အခါမှာအေးဓမ္မသဘင်အခန္ဓာတစ်ခုမှာထိုင်ပြီးတော့တရားဆွေးနွေးနေကြတဲ့ယဟန်နေစေနန္ဒလာလာလဲမြင်ရောဖျားလာပြီဖျားလာပြီဆိုပြီးတော့နေရထားတာသူတို့မျက်စိထဲမှာမြတ်စွာဘုရားကြွလာတယ်လို့ထင်တာဟုတ်အနာရောက်တဲ့အခါကျတော့မှစေနန္ဒမန္တိကဟောဒီလိုဖြစ်ဖြစ်မျိုးရှိကြ ရှင်နန္ဒဟာမြတ်စွာဘုရားရဲ့လက်လေးတစ်ထည်အရနိုင်နေအရာမောင်းခြင်းကလည်းပဲမတိမ်မရင်ကလေးအဲ့တော့အခုလည်းပဲတာအဖဆိုတော့မြတ်စွာဘုရားကအမတ္တမချောမောလှပအလွန်တပ်ပဲတယ်လို့ဒီကိုရင်ရာဟုလာကလည်းပဲအလွန်တပ်ပဲသူကသူပြန်ကြည့်ရင်ကနေပြီးတော့ခဏလေးတွေးမိတာ အဲ့လိုတွေးမိလိုက်တာနဲ့တပြိုင်နက်ရှေ့ကကြွားနေတယ်မြတ်စွာဘုရားကရောက်လာဘာတွေတွေးနေတုံးဆိုတာချက်ချင်းသိလိုက်ချက်ချင်းသိလိုက်တာနဲ့မြတ်စွာဘုရားကရက်ပြီးတော့နောက်ဖက်ကိုလှဲ့လိုက်ဖျားကဇက်ကိုလှဲ့ပြီးတော့နောက်ပြန်ကြည့်လို့မရဘူးတဲ့မြတ်စွာဘုရားကစင်ကြီးတွေဟာနောက်ကိုကြည့်ကြတယ်ဆိုရင်တကောင်လုံးလှဲ့ရကိုပါလှဲ့ရ အဲ့ဒါလိုပဲမြတ်စွာဘုရားကဇက်ကိုလှဲ့ပြီးတော့နောက်ပြန်ကြည့်ဦးထုံးစံမရှိဘူးနောက်ကြည့်ပြီးဆိုရင်တကူလုံးရှေ့နောက်လှဲ့ပြီးတော့မှကြည့်လိုက်ရှိတယ်အဲ့ဒါကိုနာခာပါလောကိတလို့ခေါ်တယ်ဆင်ကြည့်တယ်လို့ကြည့်တယ်ပေါ့ဆင်ကြီးများကြည့်တယ်လို့မြတ်စွာဘုရားဟာသွားတာကရပ်ပြီးတော့နောက်ပြန်ရပ်ပြီးတော့ကြည့်လိုက်တယ် ဒါပြလို့မြတ်စွာဘုရားဇက်ကနောက်ကိုလှဲ့လို့မရတာတော့လို့ဆိုတော့မြတ်စွာဘုရားရဲ့အယိုးတွေကခွင်းဆက်တယ်ဖျားဖြစ်မဲ့ပုဂ္ဂိုလ်ဟာအယိုးကဒီပြင်ပုဂ္ဂိုလ်တွေနဲ့မတူဘူးခွင်းဆက်လို့ဒီလိုပြောတာပြိစိကဗုဒ္ဓတွေကြတော့ချိန်ဆက်လို့ပြောဒီကနေ့ခေတ်တော့အမှတ်မှားပြီးတော့ရဟန္တာပုဂ္ဂိုလ်ကိုချိန်ဆက်လို့ပြောနေကြမဟုတ်ဘူးစာရဲပါတာပြိစိကဗုဒ္ဓတွေချိန်ဆက် ရသော်ဖရာသည်ခွင်းဆက်ကြံတဲ့ယဟန္တာပဲဖြစ်ဖြစ်ပါပဲဖြစ်ဖြစ်ကြံတဲ့ပုဂ္ဂိုလ်တွေကတိဆက်တယ်လို့ပြောတယ်เนาะအဲ့ဒါလို့ဆိုတာကဲသို့တော်လည်းတချို့ပုဂ္ဂိုလ်တွေတော့ထူးထူးခြားခြားဒါအယိုးပဲလေထူးထူးခြားခြားဂျိတ်ဆက်ရှိကောင်းရှိလိမ့်မယ်ပေါ့ဂျိတ်ဆက်ဖြစ်တာနဲ့ယဟန္တာဖြစ်ရမယ်ဆိုတဲ့တည်တဲ့ကာယမရှိဘူးဟုတ်လားတချို့က အာအယိုးကဂျိတ်ဆက်ကြီးယဟန္တာပဲနဲ့ခုခေတ်မှာဒီလိုမှားမှားယွင်းယွင်းပြောနေကြတယ်စာထဲမှာပါတာကဂျိတ်ဆက်ဆိုတာပြစ်စတာပေါ့ဂွင်းဆက်ဆိုတာမြတ်စွာဘုရားကျန်တဲ့ပုဂ္ဂိုလ်တွေကတိဆက်အယိုးတွေမှာဆက်တာပေါ့အယိုးရဲ့အနေထားနဲ့ပတ်သက်ပြီးပြောတာအဲ့တော့မြတ်စွာဘုရားကဂွင်းဆက်ဖြစ်သည့်အတွက်ကြောင့်ဒီတိုင်းဇက်ကိုလှဲ့ပြီးမကြည့်ဘူးတကူလုံးနောက်လှဲ့ပြီးတော့ ပါပြောလဲလဲဆိုရာဟုလားတဲ့ယုတ်မှန်တယ်ဗျအတိတ်ခပဲယုတ်ဖြစ်ဖြစ်အနာကယုတ်ပဲဖြစ်ဖြစ်ပစ္စုပန်ယုတ်ပဲဖြစ်ဖြစ်ကုတ္တန္တန်ကယုတ်ပဲဖြစ်ဖြစ်သူများတန္တန်ကယုတ်ပဲဖြစ်ဖြစ်လှတဲ့ယုတ်ပဲဖြစ်ဖြစ်မလှတဲ့ယုတ်ပဲဖြစ်ဖြစ်ကျန်တန်းတဲ့ယုတ်ပဲဖြစ်ဖြစ်တိမ်ွေးတဲ့ယုတ်ပဲဖြစ်ဖြစ်အနီးကယုတ်ပဲဖြစ်ဖြစ်အဝေးကယုတ်ပဲဖြ
ตาลูเลยไม่เห็นเลยเนี่ยงาหาแล้วไม่รู้งาแล้วไม่รู้งาเยอัตตาแล้วไม่รู้ลูกเมมมันกันเนี่ยเนี่ยชื่อเนี่ยตรงนั้นไม่ออกชูได้ยังไม่รู้อามันไม่เจอกันเนี่ยยังสัมผัสอยู่ที่ตรงนั้นเจ้าละบารีจุ้ยนี่เราต้องมาไม่รู้เนาะมาไม่เป็นเนี่ยยุ่งมันเนี่ยไม่รู้ยุ่งเพื่อพิเศษ ง่าหาเลยไม่รู้ง่าเลยไม่รู้ง่าเยอะอัตตาเลยไม่รู้ลูกมันกันเนี่ยด้วยเนี่ยมันกันเนี่ยเนี่ยเนี่ยเป็นสิ่งที่ต้องได้ยังไงที่ลูกเยอะหรอเสียงหูหลังอ่ะเสียงที่อะไรยกกูเรื่องเอ็ดลูกด้วยยามาลาลูกซะยกเต็มกาบูเรื่องวีรนาโกเล่เอ็ดลูกเวด้วยยามะเนียยามะเป็นยาโกเล่เอ็ดลูกเวเนียยามะเป็นข้าราโกเล่เอ็ดลูกเนียยามะวิญญาโกเล่เอ็ดลูกเนียยามะ ขันธ์สามเนี่ยสิ่งที่ก็สิ่งที่ขันธ์สามมูรีสิ่งที่มัตตามูรี
ဆေးရဆေးဆောင်မှုတွေအတိစိတ်တွေအားလုံးဟာလည်းပဲနေတံမမငါဟာမဟုတ်ဘူးနေတော့ဟာမတမိငါလည်းမဟုတ်ဘူးနာမေတော့အတ္တငါရဲ့အတ္တမဟုတ်ဘူးလို့မှန်ကန်တဲ့ညာအမြင်နဲ့ရှင်းပြနေအောင်ကြိုးစားရမယ်လို့ရသော်ဗျာကဒီလိုရှင်းပြလိုက်တဲ့အခါမှာရှင်ရဟုလားရသော်ဗျာဆုံးမဩဝါဒပေးနေမှာတော့ ဒီကနေ့ဆုံးခံမလိုက်တော့ဘူးဆိုပြီးတော့တပည့်လေးပြန်လွယ်ပြီးတော့မြတ်စွာဘုရားနောက်ကဆုံးခံလိုက်မလို့ဆုံးခံမလိုက်တော့ပဲနဲ့တရားထုတ်တော့မယ်ဆိုပြီးတော့တော်တဲ့ဝင်သွားလိုက်အဲ့ဒီနေရာလုံးဝဆုံးမစားတော့နော်ဘုရားစီကအဆုံးမရမှာတော့ငါဒီကနေ့ဘုရားပဲအားထုတ်တော့မယ်ဆိုဆက်ရှင်နေ့ဒီလိုနော်တမန်ဆိုလို့ရှိရင် ဒီလိုပြောလို့စိတ်ကောက်သွားသလားလို့အောင်းမိတ်ကောင်းအောင်းမိတ်ကလည်းနော်မြတ်စွာဘုရားဟောလိုက်သည့်အတွက်ကြောင့်ဘုရားစီကသုံးမဩဝါဒရထားတဲ့ပုဂ္ဂိုလ်တရားမှာဒါပြလို့အချိန်ကုန်အောင်ဆုံးခံပြီးတော့စားနေမလို့တော်တဲ့ပဲဝင်ပြီးတော့တရားအထုတ်မယ်ဆိုပြီးတော့တော်တဲ့ဝင်သွားလိုက်တာတပင်တပင်အောက်မှာတင်းတင်းခွေလို့ခါကလေးဆန်းလို့ ရသော်ဗျာရှုခိုင်းတဲ့အတိုင်းယုတ်တရားတွေကိုရှုမှတ်ပြီးတော့နေတာအဲ့ဒါလို့ရှုမှတ်နေတဲ့အချိန်မှာရှင်သာရိပုတ္တရာမထေရကသူလည်းဆုံးခံထွက်လာဆုံးခံထွက်လာတဲ့အခါကျတော့ရာဟုလကမ္မထမ်းထိုင်နေတဲ့တိပ္ပံအောက်တိပ္ပံနာကဖြတ်သွားတော့ရာဟုလတရားထိုင်နေတာကိုမြင်တဲ့အခါကျတော့သူထိုင်နေတဲ့အနေထားကအာနာပါနကမ္မထမ်းထိုင်နေတဲ့အနေထားမျိုးကို ကမ္မထိုင်နေဆိုတဲ့အနေထားဟာအဲ့ဒါလို့ခါကလေးဆန်းပြီးတော့တင်းတင်းခွေးထိုင်တာအာနာပါနလုပ်တဲ့အနေထားမျိုးကိုဒါကြောင့်မို့ရှင်သာရိပုတ္တရာကရာဟုလကမ္မထိုင်နေတယ်လို့ဆိုတာကိုဘုရားကဘာကမ္မထိုင်ပေးသွားတယ်ဆိုတာမစင်စားဘူးပေါ့ရာဟုလကမ္မထိုင်နေတာမြင်တာနဲ့လှမ်းပြီးတော့ပြောသွားတယ်ရာဟုလအာနာပါနတတိဘာဝနာဟာ အလုံးကိုအကျိုးကျေးဇူးတွေများတယ်မဲအဲ့ဒီဘာဝနာကိုပွားပွားအာနာပါနဖြူစာအားထုတ်လို့ဆိုပြောတာခေါ်ကရှုနေတာကယုတ်တရားကိုရှုနေတာနော်ရှင်သာရိပုတ္တရာကအာနာပါနကမ္မထံကိုပေးပြီးတော့သွားလိုက်အဲ့တော့ရာဟုလကိုရင်ရာဟုလဆက်ရှင်နှစ်အရွယ်ဆုံးခံရာကနေပြီးဆုံးခံမလိုက်တော့ပဲနဲ့ တပင်းရင်းမှာတရားထုတ်နေလိုက်တာဘယ်ချိန်ထိရောက်သွားလဲဆိုတနေ့ကုန်တရားထိုင်ညနေချမ်းရောက်တဲ့အခါကျတော့သူ့ရဲ့ဥပ္ပစ္စေဆရာကအာနာပါနပွားလို့ပြောသွားတယ်အာနာပါနပွားရင်ဘယ်လိုပွားရမှာလဲဆိုတော့ငါဖះကိုသွားမေးဦးမယ်ဆိုပြီးတော့ညနေချမ်းတရားထိုင်ရာကနေပြီးတော့ထွက်လာပြီးမြတ်စွာဘုရားစီသွားတယ်သွားပြီးတော့ ဘုရားကိုရှောက်တယ်အရှင်ဘုရားတဲ့အာနာပါနဘယ်လိုပွားမယ်ဆိုရင်အာနာပါနကမ္မထံကိုဘယ်လိုအားထုတ်လို့ရှိရင်အကျိုးကျေးဇူးတွေရနိုင်ပါသလဲဘယ်လိုအကျိုးကျေးဇူးတွေရနိုင်ပါသလဲလို့မြတ်စွာဘုရားရှောက်တယ်အဲ့ဒါလို့ရှောက်တဲ့အခါမှာမြတ်စွာဘုရားကအာနာပါနဒီမေးခွန်းကိုမဖြေဘူး ရှင်ရဟုလမေကုံးကိုမဖြေပဲနဲ့ဘာပြောတော့ဆိုသူပေးထားတဲ့ကမ္မထံကိုအသေးစိတ်ချက်ပြီးတော့ဟောတယ်ဒါလေးပါးကမ္မထံကိုဟောတယ်ဒါလေးပါးဆိုတဲ့နေရာမှာလည်းပဲအမတန်လူတွေရဲ့အမြင်ထဲမှာအလွန်ထင်ရှားတာတွေကိုမြတ်စွာဘုရားထောက်ပြီးတော့ဟောတယ်ရဟုလားတဲ့ကိုယ်တဏ္ဏကိုယ်ခန္ဓာကိုယ်အယုံဆိုင်ပြီးတော့ကြည့်မင်းရဲ့ခန္ဓာကိုယ်ထဲမှာတဲ့ အတုံးအခဲဆွဲလန်းစရာအတုံးအခဲကံကံရဲ့အကျိုးတရားအနေနဲ့ဖြစ်ပေါ်လာတဲ့အတုံးအခဲတွေတွေရှိတယ်အဲ့ဒီအတုံးအခဲတွေဆိုတာဘာလဲဆိုစံပင်၊မွေညင်၊ခြေလဲလက်သေး၊သွားအေးအသားအကျော်အယိုးခြင်းစီအညွတ်နှလုံးအသက်အမေးအချင်းအဆုပ်ဥမ္မဥဒိန်စာသက်ဆောင်ဟော အလုံး19ခု39ခုသာသာတဲ့က19ခုအဲ့ဒီထက်မဲ့ပါဠိတော်တွေထဲမှာအုံနောက်ဆိုတာမပါဘူးဖြစ်
สกุลเวียดด้วยตัวเอริโอนาวาอธิมิงซาสุเรเชนซีสุเรเทมาเทตาดีด้วยจ้ะตัวที่ดำมาสุราตัวเทไลมาสุนัสเซจิตอ๋อขณะกูเรามาอดูแค่นี้เนี่ยสีอะไรกูโลกะวะฮาระเนี่ยชีไลมาสุนยิ่งอารมณ์ยังไงเนี่ยสบายสีเลยมุ่ยยิ่งสีเลยชีวิตเราเดือดสีเลยตัวสีเลย อายุดูอายุว่าสิเนาะพี่เรานั่นเราอันเดออันนี้เป็นสุขโอ้ได้สิเลยสามีมวยเนี่ยเชิดเลยเดตัวอายุอัตตาอจโยอายุเชิงสิเนาะนั่นเราอันเดออันนี้เป็นสุขอุมาอุเดย์ซาเดสังห์องนาห์เอริจยาเรียขณะกูเรามาที่ยาเรียสิ ไอ้ขณะกูเรามาสีได้ขณะกูเรามาสีได้ปัทวีธาตุขอขณะกูเรามาสีได้ปัทวีธาตุเผ็ดเผ็ดเปลี่ยนดับเปลี่ยนมาสีได้ปัทวีธาตุเผ็ดเผ็ดมามาอดองแค่ดีมันเนี่ยปัทวีฮะปัทวีเผ็ดบ่าวเดียวเลยที่เราชื่อเนี่ยองจุดฮะไอ้ปัทวีฮะ อากูเจอเลยอดองแค่ดีปัทวีจะเนี่ยนะชิดเด้อข้าหามะฮบูงาเล่มะฮบูงาเย่อัตตาเล่มะฮบูลูกมันกันเนี่ยยันเนี่ยชื่อเนี่ยเอาจูซายอะไรอ่ะเป็นสิทธิ์ทับีรับเจอละเนาะพออีโรดเลยเอ้ที่เด็ดเต้สิบีรับเดี๋ยวช่วยรับเจอเลยปัทวีสุดา อากูสบายงูปัทวีขอรามะฮบูสบายเย็บมาเรตบอลีกูนะปัทวีขอเร่ดามาปรมาธาลุที่ลูกหัวใจอะไรได้สิเด็กปอนเนาะอากูยศสบายหัวเด็กตัวจังกูจีโลกะวะฮาระใจที่ลูกหัวเด็กพออีโรสันสามีเด็กยศสบายก็แต่ยาสุขัยนะบาดเวลเลลุสโลจินสเวลังลุสเวลังลุชุขัยนะเอ สวยเลยสุดาหมาเรตบอกเปลี่ยวเรตบอกผมมาสวยบ้างมาละมาสวยบูดูเรสวยละไปบูสวยละเราสบายบอกมาสวยเขากันละสบายบอกมาสวยละสบายบูสวยลงมาคุกเข่ามาอย่างนี้เลยมีอยู่สุขอย่างนี้ใช่ไหมบอกเนาะก็จะเป็นเรื่องมันละมาบะมันละละเปลี่ยนเส้นที่เราเลี้ยงได้สุดเอ็มดามะเทียนชาเลยสบายบอกในด้วยสิที่สบายงะ นี่เดี๋ยวเสียอายุเท่านี้ทำไมไม่กันเนี่ยยาวมายาวยามันตีเลยดูดีกว่าเอร่อนี้สอบยากะทำไมไม่กันเนี่ยยาวมายาวยามันตีเลยเนี่ยเขาบอกมาสิเด็ดเป็นเนี่ยดูดูเบลที่ลูกสุโลละเบลเอร่อสวยสิเด็ดเลยยามาสวยชุกผู้เตียสุโลเจียถ้าจะมูสามีมวยเนี่ยเชิดเลยเด็ดตัวอายุขณะกูเรามาสิเด็ดถ้าเรื่องอะไรฮะ ดูดิสเวลันเนี่ยอย่างนี้แบบเช่นเดียวดูดิเช่นสเปนโอเล่สวยจ้าเลยมวยเงี้ยโอเล่สวยจ้าเลยมวยเงี้ยจ้าเราเยาจ้าเลยก็ปูสวยปูยาเลยนักขามวยดีตาเลยเนาะนับไปด้วยสามีมวยเงี้ยเชิดเลยเดี๋ยวจ้าเราอยู่ตรงนี้ปูไปด้วยสวยจ้าเลยเสียงดีเชิดจ้าเลยจะใช้ลาลาดีเนี่ยเล่าจ้าเลยโอ้เอร่ามีอยู่แบบเชี่ยอ่ะ ยาสาวยังก็ยาหูละหูที่สามีมวยเงี้ยเชิดเลยเด็ดตัวอี้ได้บ่มาเลยเปลี่ยนแปลงกับปัทวีท่านเนี่ยกูขณะกูมาชีเดปัทวีท่านดูดูเวเดปัทวีท่านชีเวถ้าจะมูเอริปัทวีท่านเดี๋ยวเนตังมามะอาหามะหูเนตโตฮามาดุวิมาเลมะหูนามิโตอัตตาไงอัตตาเลมะหูสกิโร มันกันเนี่ยเนี่ยเนี่ยชื่อเนี่ยอ๋อจูซายอ่ะเนี่ยดูดูสิดาวิปัตนาชื่อใครเนี่ยตัวบ่เป็นพ่อวิปัตนาชื่อใครเนี่ยตัวบ่เนี่ยจำมามาสุดูเรียกตระนาสเวเนี่ยชีเมสุลุชิเนี่ยสเปนเลี้ยงมาสเปนลุยเนี่ยจ้าตระนาเยอันนี้นุขอดเอริสเปนเลี้ยงสีนี่ดาวกูเบงาเวฮีสุดเลย มามานาลีสเวนไลน์เลยมามานาเตตาเวลีมาลาลาวเบียนบีรดูเอลีลาลุชิเนาะ
ยาวจ้าเรื่องนั้นสเปนก็ท้าวเนี่ยเรื่องโมดิองท้าวสูบีโร่สเปนก็ท้าวเนี่ยองลูกท้าเอริลูกงาเวฮีสุเรอดุยลีเนี่ยงาสเปนสุเรอายุสาลีเนี่ยแต่นาลีริชิจันเนี่ยมามานาริเจจันเนี่ยนาวโซมาโกสเปนโกจัยกันลูกลูกยาเร่เดลูกอายุสาลีชิจันเอริอายุสาตงยูกู เทศชาติโพยาเจ้ยาสบยาเนตันมามะมหาหมาหูสุระตันนาเนมาเจ้าบุสมะอวะระปีนิมุเนตอหามาตมิมามานามาเจ้าผู้นามิโตอัตตาอายุวาระมหาหูสุปิโตตันนาเยมานาเยเทพีเยที่อันยันต้องโยชีนีดาวุอะไรอันยันต้องโยบุอภิญญาเนเชเชยามะเอ ดูเลยพอละจะท้าบูดังตามับเป็นยาแย่จะท้าบังอามันได้เงินนะกับยังงาหาลูกเงินนะก็อามันได้เงินนะหมอบูจะนาระเงินนี่ละมามาเยี่ยมเงินนะงาลูกเงินนะหาเลยเว้ยยังงาเงินนะหมอบูมามานาก็เทนนี่ละงาเอ็ดอาลูกเงินนะก็อายุสักมาเยี่ยนเด็กเที่ยงเงินนะอ๋อเงี้ยมุ่งเงี้ยนี้เจ้ามาดูบู แต่นาคสเวงูงาหาลุเนี่ยเนี่ยมานาคสเวงูงาลุเนี่ยเนี่ยเกิดที่ก็งาเยอัตตาลุงาลุชนะลุลุยาเดลุไปดูเนี่ยเนี่ยไปลุชนะลุลุยาไหมขณะที่เราดูดาวดาวก็ยังสู้ยังเนาะยังยองตัวมาบ่เราไปจะรู้จุดละลุชนะบ้ามันจะไหนเนาะบุ๋มเขาเงาผิวละลุชนะบ้ามันจะไหนบุ๋ม เราส่งยาดอกตาดีหาเจ็ดสี่ปีดอกตัวละเอ้ยไอ้ที่ตัวเดียร์ดีกว่าชุ่มยันต้องได้พูดไปเชียร์หูละหูเนี่ยสอนยาห้องนี่ดีเดียวไอ้ที่ปฏิบัติดีหาปฏิบัติได้แบบเจ๊งงามหูงามหูงายอาจจะหูลูกชุ่มยันแล้วชูซาบะไอ้ที่ลูกชูซาลูกชิ้นพับเชื่อมันเลยลูกชิ้นปฏิบัติแทบปมมาตัวดำหูดีเขียนตัวไหนมาเลย ก็ดำมือเรียนจะต้องจูซ่าแกทอดดูเองขณะกูเรียนมาอาวอสเลยยีดัดดิชิอาวอสเลยยีดัดดิชิไอ้ที่ยีดัดดิเนี่ยเป็นแบบก็ยีดัดดิดูดูเองอาวอฮะอาวอเวอร์ไอ้ที่อาวอเรียกว่าตัวเองก็อาวอจ้าวงาฮาลุตัวจ้าวเป็นแบบก็ยีริจ้าวงาฮาลุมาตัวผู้ ยีดบ่ฮะดูดูเองตัวเองก็ยีเนี่ยเว็บเชื่อเสียงยีเว็บเชื่อเสียงงาหมอบูดูดูเองลูกที่ลูกอาวอเนี่ยพัฒนาไปแล้วเนี่ยยศสัญญาก็อาวอได้ฮะอาวอได้ยังไงชิดเองงาหาลูกมาด้วยลีเนี่ยงาลูกมาเนียนลีเนี่ยไอ้อาตาลูเนี่ยมาเนียนลีเนี่ยลูกมันกันเนี่ยเนี่ยอันเนี่ยชุ่มยันต้องได้ดาวจูซายาไหมอาวอออกมาที่ เจ้าดำหูมันพิเศษเนี่ยไอ้อาวอสุเรนี่ยังมาจากเนี่ยสาวที่อาภาวอรุณตรงนั้นก็ได้ด่าเรื่องดีเจตเล่ปีด้วยช่วยสิเลเนาะไอ้อะไรกูสรุปเนี่ยสิ่งที่จะด้วยนั่นสิ่งเงี้ยสุดที่อาวอรุณสรุปไอ้อะไรก็สนุก เอริยีตบอริมันเนี่ยอาบอมยาดาชิดเดลุติโลชุมยันต้องนั่นเนี่ยองจูซายาเมตเราได้ข้าจารอตีโซเรขณะกูเรามาชีเรอาจารย์ก็ชีเรตีโซสุดเลี้ยวชีเรยศสัพยากะเลี้ยวชินจาเรกมีว่าบารองสุนี่มันก้องทำไม่ได้เลยค่ะมันขณะกูมาปูรีเดละที่บ้านลูกคอเลย เอรังตันตะปนะเจโซลูกคนเอริอปูกะจำอยู่น้าอปูจำอยู่ว่าบารองสุโลชินดูได้ดูได้มาชีเลยซีรนาเจโซเลยจะเชื่อเยโอโอลาซีทัดเจโซปังเลเรเลเวเอริอปูจังจะเชื่อเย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 ลาบิโรนวนบีเจดวาระเตตีเลเรเลสิงหาเนวีจะเชื่อเยแม่ดวาระเอริเจโซจัง ลูเรฮาเลเวจะเชื่อเยเนปยีเรจงลาเดสเวเนพิวดวาระเอริเจโซจัง
ไอ้ราวสีรนาเตโซลูกขอเลยน้องเตโซตะคู่ก็บารู้สิขณะกูเรมาตะคาตะคาย่าတော့ปูเรไผแท้ก็ปูเรเย็นแน่ก็ปูเรเนี่ยဆိုပြီးတော့ปูเรเนี่ยပြောရအောင်အောင်ปูละတဲ့အပူမျိုးဒသနာเตโซလို့ခေါ်တယ်နောက်ထပ်အပူတစ်မျိုးอ่ะบารู้ဆိုလို့ရှင်สาธมะอสอาหารฤอสไอ้เนยောက်ตัวလို့ရှင်อารมณ์มาจิญญะပြီးတော့ตัวคว่ชาလို့ไม่อยากစားထားတာကစုံနေတာပဲခောက်ဆွဲလဲပါတယ်ထမင်းလဲပါတယ်ဟင်းရဲလဲပါတယ်သို့သောခိုက်သေးကနေအပြင်ရောက်လာတဲ့အခါကျတော့ခောက်ဆွဲနဲ့ခွဲလို့မရတော့ဘူးပေါ့စားသည်များအစာအာဟာရတွေကတပုံစံနဲ့ထွက်လာပေါ့အဲ့ဒါဘာကြောင့်လဲဆိုလို့ရှိရင်ပါစကတေဇောကြောင့်ပဲဆိုတေဇော၄မျိုးမြတ်စွာဘုရားဟောအဲ့ဒီတေဇောလေးမျိုးနဲ့အပြင်ဘက်ကတေဇောဟာတေဇောချင်းတူတူပါပဲတဲ့ဘယ်တေဇောကိုပဲဖြစ်ဖြစ်ငါဟာလို့လည်းမမြင်လေနဲ့ငါလို့လည်းမမြင်နေနဲ့ငါရဲ့အတ္တလို့လည်းမမြင်နေနဲ့သဘာဝတရားတသက်မြတာဖြစ်တယ်ဆိုတာမှန်ကန်တဲ့အမြင်နဲ့မြင်နိုင်အောင်ကြိုးစားအထုတ်ပါလေဓမ္မတေဇောဆိုတဲ့အပေါ်မှာတွေ့တာမှုတွေပြောက်သွားမှာအရေးကြီးဆုံးကတော့တွေ့တာမှုပြောက်အောင်လုပ်ခိုင်းတာပဲပေါ့ဘုန်းကြီးတို့တွေတွေ့တာနေတာဓာရီကိုတွေ့တာလားဟောနောက်ထပ်ဝါရောတဲ့လေလူလောကမှာလူတွေမှာလေက6မျိုးရှိတယ်လေ6မျိုးကအထက်ကိုခြံတက်တဲ့လေတစ်ခါတစ်ခါလူတွေဟာလေတက်တယ်ဆိုတာရှိတယ်เนาะအောက်ကိုစုံတဲ့လေတဲ့ဟောအထက်ခြံတက်တဲ့လေအောက်ကိုစုံတဲ့လေ1 byte ထဲမှာရှိတဲ့လေ1 byte ထဲရှိတဲ့လေကလည်းတစ်ခါတစ်ခါကိုယ့်ကိုယ်ကိုယ်နဲ့မြည်တတ်တယ်လေ။နောက်ဥထဲမှာရှိတဲ့လေလူရဲ့ခန္ဓာကိုယ်ထဲမှာအင်္ဂါကြီးငယ်ထဲမှာလက်ပတ်သွေးတွေလက်ပတ်နေအောင်ကြွန်အားပေးတဲ့လေ။ဟောနောက်ဆုံးကြတော့နေ့စဉ်နဲ့အမျှ24နာရီဆင်ဆက်မပြတ်ရှူသွင်းရှူသွင်းလုပ်နေတဲ့ထက်တဲ့ဝင်တဲ့လေးတဲ့အလုံးလေးပေါင်း6မျိုးရှိတယ်။အဲ့ဒီလေး6မျိုးဟာလည်းအပြင်ဘက်ကလေတွေနဲ့တူတူပဲတဲ့။အဲ့ဒီလေးမှန်သမျှဟာဝါယောတမျှတာဖြစ်တယ်။ငါဟာလည်းမဟုတ်ဘူး၊ငါလည်းမဟုတ်ဘူး၊ငါရဲ့အတ္တလည်းမဟုတ်ဘူးလို့မှန်ကန်တဲ့ဉာဏ်အမြင်နဲ့ရှုမှတ်နိုင်အောင်ကြိုးစားလို့။အဲ့ဒါလို့ကြိုးစားလိုက်ပြီဆိုလို့ချင်းစိတ်ဟာဒီဝါယောတပေါ်မှာတွေ့တာမှုဆိုဖြစ်မလာဘူးဟော။အဲ့ဒါလို့ဓာလေးပါးနဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားရဟုလာကိုအသေးစိတ်ဟောပြီးနောက်ပြီးတဲ့အခါကျတော့ဘာလို့ဆိုတာအာကာသ။အာကာသဆိုတာခင်းမင်းခြင်းအပေါက်ကလေးတွေ။လူရဲ့ခန္ဓာကိုယ်မှာရှိတယ်။နားပေါက်ရှိတယ်၊နှာခေါင်းပေါက်ရှိတယ်၊ပါးစပ်ပေါက်ရှိတယ်။နော်။အဲ့ဒီအပေါက်တွေဟာအသားသွေးတွေနဲ့မထိတဲ့အပေါက်အခေါင်းဖြစ်နေတဲ့အရာတွေမှန်တယ်များအာကာသပဲအဲ့ဒီအာကာသတွေကိုလည်းအတွင်းအာကာသပဲဖြစ်စေအပြင်ကအာကာသပဲဖြစ်စေအာကာသဟာအာကာသမျှတာဖြစ်တယ်ငါလည်းမဟုတ်ဘူးငါဥစ္စာလည်းမဟုတ်ဘူးငါရဲ့အတ္တလည်းမဟုတ်ဘူးလို့မှန်ကန်တဲ့ဉာဏ်ဉာဏ်နဲ့ရှင်းရှင်းသုံးသပ်နိုင်အောင်ကြိုးစားပါလို့ရဟုတ်လားဓာတ်6ပါးဒီလိုဟောတာနော်ဓာတ်5ပါးပေါ့အဲ့ဒီဓာတ်5ပါးကိုဟောပြီးတဲ့အခါအခုဟောလိုက်တာပထဝီဓာတ်က20အဘောဓာတ်က12အဲ့ဒီထဲမှာတေဇောဓာတ်က4ခုဝါယောဓာတ်ကျတော့6ခုပေါင်းလိုက်တဲ့အခါကျတော့42ခုကမ္မထန်ရှုဖို့ရတဲ့42မျိုးအချင်းရာအားဖြင့်မြတ်စွာဘုရားကမှန်ကန်တဲ့အမြင်နဲ့ရှုမှတ်ဖို့ဆိုပြီးတော့ရအောင်လားကိုတရားဟောတယ်ကဲအဲ့လိုတရားဟောပြီးတဲ့အခါနောက်ထပ်ရဟုလာကိုဘာထပ်စင်းလို့ဆိုတော့တွေ့တာမှုတွေမရှိအောင်ကိုယ့်ကိုယ်စင်ရင်သုံးသက်တတ်ဖို့စိတ်ဓာတ်အနေထားတွေခိုင်မာဖို့ဆိုပြီးတော့ကိုယ်စိတ်ကိုဘာနဲ့လေ့ကျင့်ရမလဲဆိုတော့ယသော်ဗျာရဟုလာကိုပြောတယ်ရဟုလာတဲ့မင်းရဲ့စိတ်ကလေးကိုညည်ကြီးနဲ့အလားတူအောင်ညည်ကြီးခဲ့တော့ခိုင်မာရင့်ကျက်အောင်မင်းစိတ်လေးကိုလေ့ကျက်ပါတဲ့ညည်ကြီးဟာဘယ်လိုလဲလို့ဆိုရင်
ဘုန်းကြီးတို့တွေရေကြီးပေါ်မှာကောင်းတာလဲခြားကြတယ်မကောင်းတာလဲခြားတန်ရှင်းတာလဲခြားတယ်ညွန်စရာတွေလဲခြားတန်ရှင်းတာပဲလာလာညွန်စရာပဲလာလာရေကြီးကကြောင်းတယ်မှုမရှိဘူးဒီညင်နေပေါ့ထို့တူပဲမင်းရဲ့စိတ်ကလေးကဒီညင်အောင်လုပ်လို့ပြောတာမျက်စိကအဆင်းအာယုံကိုမြင်တဲ့အခါမှာကောင်းတာလေးတွေ့ရင်ချိန်လိုက်တာ မကောင်းတာလေးတွေ့လိုက်ရင်မုန်းလိုက်တာဆိုတာလေးမဖြစ်เสียဘူးလို့ဒီလိုပြောတာအဲ့ဒါလို့မဖြစ်ဘူးဆိုလို့ရှိရင်စိတ်ဟာတည်ငြိမ်သွားတယ်ကောင်းမကောင်းကြိုက်မကြိုက်ပေါ့မှာလောဘလည်းမဖြစ်နဲ့ဒေါသလည်းမဖြစ်နဲ့ညီကြီးလိုစိတ်ထက်ချန့်ခံအောင်ကြိုးစားအထောက်အမဲဟောဒါလေ့ကျင့်ဖို့တစ်ခုလက်ဆောင်ပြပေးမနောက်တစ်ခုကကြတော့ပါတော့ဆိုရေနဲ့အလားတရံတူအောင် ကိုယ်စိတ်ကိုလည်းလေ့ကျင့်ပေးတယ်ရေဆိုတာအညစ်အကြေးတွေလည်းဆေးကြောတာပဲစိန်တို့ကြောက်တို့ကိုလည်းဆေးတာအကောင်းနဲ့ဆေးတာလှပတဲ့ပန်းကလေးတွေလည်းရေနဲ့ဆေးတာရေကအညစ်အကြေးတွေဆေးရလို့သူကစိတ်ရထားမရှိဘူးအကောင်းဆေးရလို့လည်းဝမ်းသာတာမရှိဘူးအဲ့ဒါလိုပဲသိရင်စိတ်ဟာကောင်းတာတွေ့လို့လည်းဝမ်းမသာနဲ့မကောင်းတာတွေ့လို့လည်းဝမ်းမနေနဲ့ လောဘမဖြစ်နဲ့ဒေါသမဖြစ်နဲ့လောဘဒေါသမဖြစ်အောင်ရည်လိုအလားတရံခိုင်မာသောအောင်စိတ်ကိုလေ့ကျင့်ပေးပါတဲ့။နောက်တစ်ခုကပါတော့ဆိုမီးမီးဆိုတာလည်းတူတူပဲကောင်းတာလည်းလောင်လိုက်တာပဲမကောင်းတာလည်းလောင်တာကောင်းတာကြတော့လောင်ရင်လည်းမကောင်းတာကြတော့မလောင်ရင်ဘူးလို့မီးကကြီးများတာမရှိဘူးအဲ့ဒါလိုပဲကိုယ်စိတ်လေးကိုမီးနဲ့အလားတရံတူအောင် ကြံ့ခိုင်အောင်လေ့ကျင့်ပါတဲ့အာယုန်တွေတွေးလာတဲ့အခါမှာနှစ်သက်ဆရာအာယုန်တွေးလို့လဲလောဘမဖြစ်နဲ့မနှစ်သက်ဆရာအာယုန်တွေးလို့လဲဒေါသမဖြစ်နဲ့စိတ်ကလေးကိုမီးခဲ့တော့တည်ငြိမ်မှုရအောင်တေသောတတ်ခဲ့တော့တည်ငြိမ်မှုရအောင်ကြိုးစားအထောက်ပါဩနောက်တစ်ခုကြတော့လေလိုတည်ငြိမ်အောင်ကြိုးစားလေကဘလို့တည်ငြိမ်လာတော့ဆို လေဟာလည်းကောင်းတာကိုလည်းတိုက်ခတ်တယ်မကောင်းတာကိုလည်းတိုက်ခတ်ဘယ်ဟာပဲဖြစ်ဖြစ်လေဟာမကောင်းတဲ့အနံ့ကိုလည်းပဲသဲလာတာပဲကောင်းတဲ့အနံ့လည်းသဲတာပဲဟာအပုတ်နံ့ကြီးငါမတိုက်ချင်ဘူးလို့လေကမငြင်းဘူးပန်းနံ့ကလေးကြတော့ငါမွေးလို့ငါတိုက်ချင်တယ်လို့လည်းမပြောဘူးတဲ့လေရဲ့သဘောဟာအဆိုးကောင်းမရွေးဘူးတဲ့တည်ငြိမ်မှုရှိတယ်အဲ့ဒါလို့ကိုယ်စိတ်လေးဟာ ကောင်းတာနဲ့တွေ့ရင်နှစ်သက်တယ်မကောင်းတာနဲ့တွေ့ရင်မုန်းပြီးတယ်ရွှန်ရှာတယ်ဆိုတာမျိုးမဖြစ်စေနဲ့စိတ်ကိုတည်ငြိမ်အောင်လေ့ကျင့်ရမယ်ဟောဒီလိုဟောတယ်မြတ်စွာဘုရားနောက်တစ်ခုကကိုယ်စိတ်လေးကိုအာကာသဟင်းမင်းခြင်းလို့ဖြစ်လေအောင်ကြည့်ရအာကာသဟင်းမင်းခြင်းဆိုတာဘယ်အရာကိုမှမီးနေတာမရှိဘူးအာကာသဆိုတာဘာမှမရှိတဲ့ကွက်လက်ကလေးတွေကိုပြောတာနော် အဲ့ဒီကွက်လက်ကလေးတွေထဲမှာအကောင်းအဆိုးဆိုတာပြောလို့မရသလိုပဲကိုယ်စိတ်ထဲမှာလည်းပဲကောင်းတာတွေ့ရင်လည်းလောဘမဖြစ်ဖို့မကောင်းတာတွေ့ရင်လည်းဒေါသမဖြစ်ဖို့စိတ်ဓာတ်လေးကြီးငြိမ်အောင်ကျင့်တန်ကြိုးခုအားထုတ်ရမယ်လို့မြတ်စွာဘုရားရာဟုလာဘုရားဒီလိုဟောတာဒီကမ္မထံကိုပြီးအဲ့ဒါလို့ဟောပြီးတဲ့နောက်မှာဒီလိုစိတ်ဓာတ်ကြီးငြိမ်အောင် ဘာတွေဖြစ်ပြီးတော့ကျင့်တဲ့တည်းလဲစိတ်မတည်ငြိမ်ခြင်းရဲ့အကြောင်းတရားတွေကဘာတွေလဲလောဘတွေဖြစ်နေမယ်ဒေါသတွေဖြစ်နေမယ်မောဟတွေဖြစ်နေမယ်ဆိုရင်စိတ်တွေဟာတည်ငြိမ်မှာမဟုတ်ဘူးဒါကြောင့်မို့အဲ့ဒါတွေကိုဘာနဲ့ဖယ်ရှားမလဲဆိုပြီးတော့မြတ်စွာဘုရားရာဟုလားတဲ့မေတ္တာပွားရလိုက်မယ်မေတ္တာကိုပွားပါအများရဲ့အကောင်းကျိုးကိုလိုလားတဲ့စိတ်ဓာတ်ကိုတည်ဆောက်ပါအဲ့ဒါလို့မ
ที่ดูดูเรื่องยาสีกันเนี่ยเนี่ยอะไรทำมาคุ้มใจจะสุดดอกละเช่นแต่ตั้งใจเลยมาใจเดียดตั้งสุดดอกละเช่นเอรำยูริมาลายาองมิดาควาดอกละกูเพชานายมูดมิดาควาโอ้ปูบิโรไขมาละเอรำลูกเอดูเรื่องสิ่งที่มาแต่ขาดยังจะรตัวบางคนเนี่ยเสียชนะเลยไม่เสียชนะเลยเยสเสียชนะเอริเยสเสียชนะสุดเลยด้วยริพยาบุญด้วยครุณาควาบาเจนนาเดียกูยังนั่งนั่งเรามาชิบวางลูกเอรามา
ดูเมียกูเนี่ยเส้นดูเลยเยสเส้นดูเลยสุดเลยเส้นจัดที่หาเจ้าบ้านไหนเนี่ยพอน้องนั่งคือมูริตาปัวมูริตาดูเมียจีปัวเราวันตาในยามเนี่ยต้องบอกกูต้องกำมือเนี่ยปัดได้บีร์ก็เสียใจมากจินนั่นเนี่ยใช่หูชี้เสียอย่างเนี่ยเอ้อแกวิมูริตาเดียมาปัวกูสุดเลยสิ ตุ้มยาชีปลาเลยพอมาสิเทมามันน่ารู้มูลิมูลิพี่เด้อาร์ติสุดเลยทว่าวาดีอาร์ติพี่เด้อแต่จำมูเอร่าเรียนมาพี่ยาเอามูลิดาพอมาแล้วก็จะรู้ยาสับยายาหูละอุปิคาเลยพอยาเมย์อุปิคาสุดละเป็นลูกพอยาเราสุดละตั้งแต่ตั้งแต่กามาตะกาดูเรียกกูกันเนี่ยกูมูนิลูเลยละกาเวชินิลูเลยละกาเว ทุกการเนี่ยดูแลนะเช่นใดปัญญามาจีเวปอเอ็นลูเสียใจมาในลงตัวนั้นท่านไหนรู้สิเสียที่ใครพูดสุดาเลยมาลาโรเสียกินยิ่งด้วยแต่จะมูอุเบกขาปวายาเมอ๋อเมตตากรุณามุริดาอุเบกขาสุดาปวาบีโรนับบาปว่าใครนั่นสิเยจีราเด็กคือป่าเนี่ยดูไงดูยังไงสุดา น่ารับปะเราชี้เจนเนี่ยนี่แต่เดสเวลันเนี่ยเอร่าอยู่เช่นมาสโลเอ้กูยกขันนายกตุ้มยาเอ้ยยกขันนายกแต่ดูยกขันนามะมันละอู้มันเด่นเดียวจวนเสียสักเท่าเสียก้าวเนี่ยสุดเลยอันนี้ทำอยู่ดีนี่ตัวจ้าละอ๋อสิเทมาชิบว่าองจูซังปวารีสุดเลยอันนี้สิถ้าจะเล่นเล่นเช่นเนี่ยทวีปีอ่ะอ๋อที่ วิเศษสุดเลยตกมาด้วยบุญด้วยนิริยพิจารณาสิขณะกูก็ชีกูบอกตัวละอามาวะก็ทวดหาชีเยนเลวเนี่ยก็ปาทวดเยชีทวดเนาะนาเรก็ปาทวดนภาชีทวดนักเข้าเนี่ยก็ปาทวดงั้นชีแกเข้าหน้าตะคุ่มมาไม่ชีกินท่าเสียมีอาชีพแต่สังกัดจะด้วยเพียรมาเข้าหน้าไม่ชี เอ้าเรื่องเส้นอาชีพลูกคณะกูว่าเช่นลูกจำบุญชีเดือดสุดทุกวันเช่นเนาะยี่จีเด็กก็ทั้งหลายมาเสียงนู้เจ้าดูเตี้ยดีลูกคณะกูว่าทั้งหลายจะรู้มาเตี้ยเสียงชีบูเอ้าจะมาลูกคณะกูจีก็ไม่เต็มเต็มบุษราเอ้าไม่ได้มาเช่นช้าทุกทั้งหลายดูเด็กก็สุขพงเกวีรอดเต็มเต็มเอาลูกนี่จ่าเลยล่าเอาลูกนี่จ่าเลยล่าเอาลูกวีรอดเกิดด้านนี่จ่าเลย เอราจะมองเรื่องยาสับยาก็อาตุบะมันเด่นเด่นเด่นทั้งหมดเลยกูเส้นยันเส้นซาบะเสียอุลัยปวันเนี่ยยาบูดายส่งออกมาอารมณ์เราเดียร์เช่นเดียวเราจะเป็นได้ดูเสียอุลัยสุระไปดูเลสุระอารมณ์ที่ดีด้านเช่นเดียว พระเจ้าสั่งเยอะแต่ถ้าเมนาบัวก็จะอุดิโดตายเลยนะยาฮูลาแต่ละทีละวาระทรัดดิชันทีละวาระบุรุษวาระจังงันนี่มาดิลูสูทาร์ตัวที่สูงเนี่ยเป็นแบบนี้หรอในงานยาก็สายเสียดีกว่ายีทาร์ชีดีเลย ยาหูลาสุราตามายหันดบาเวชิเดนยศวิยาเยลูกวารุงะตาโรสุรามโหนายมูสุบิโรเอ็ดดูยีเรสามโยเรสีเจกุยาเอ็งเลยดูยีราสุโรยามาสวะปีตะเอ็ดเนาะมียาหูบ่ทุดอปีริกาตงโมมาลาเดียสาบีริมาจีเมสุยโนยาหูลาสุรานบาเมชิกบาเรเวชิ ยาหูลาเนี่ยประเด็นเด็ดตัวแดงเลยยศวิยาหอดาราตัวน้องยามยาชีเลยไอ้ที่ตัวแดงเลยก็พูดอยู่ที่นี่อาซาบีโร่เจ็บยี่สองสองต้นยาละเช่นช่องบีโร่อันนี้ดาราท้องบีโร่หัวใจบีบะยาหูลาวาราตัวสุดเลยนั่นแหละหอดาราสีเดียวยาหูลาตัวสุดบีโร่หอดาราดีเลยสีเดียว นายุทธนิเกศเรจันเนมารอนายุทธนิเกศเรจันเนมาดี
Rahula Panyo Sogiro, Yasavia Hotarale Sidere. Pero Yahula Nebadeviro, Yasavia the King Guram Yaha. Pebo Soma Ovara, the bigger in Sura. Emidamasa with that they are countable. Yasavia and the Negaro Yahula ha Luguaga. Pirate Nashidi Dreja. Who beat of you design horror look? Mamma Boguri, two beer, diluting on ten yelling. To the Sabi Jenna, my team is solution. Yes, of Yaha. If you go, look and touch up for Jenny Josa, do that. That time beer, never like beer, that made a gang loaded in goodly mala. Yes, of Yahoo, two damas of your Sishu Gila and Nana Girisin. Taro Yahula. Dileu, do you not say that Tana in a Sura, Madame and other gong? Payamo Tana in Alu, Tamaboguria, Sinsa Gong Sinsa Lime, Guni, Sinsa Jimas in Baloma, we have Sina in a look between Yahoo. Who you don't make it on the Sensade? Shandu net coda again below Tandu Tana in Dale Sura. Sensa look to warm up. Pavilu Tana in Darunusa, Matana Jay, a jonga party less around Sensati lying a ship over. Matana in Dariga Loba net Doda Moha Tarishini, Matana, money. Loba Shinde resolution, Song Yauta, the pet. That was Sanagadi look for about, no? Loba Ludariha, Titi Mamma Tayam at Nanyangani Vido, Twitchy daughter Vajon Losey, Loba Magendo. Go Kim and Nithet de Pogu, go Ned Yeni de Pogu solution, and Nazon Shasha Bobo Pigeon, that Loba is Sang Tadi the Kubebo. Go net Matera Bogo saying, Bobo Dada Li Lorechina, that Toda is saying that people. Beha de Alanjong, Beha de Alanjong, Boho Pulu, Madira, that Moha is that people. Yes, of Yamajaro, Loba Lemishido, Toda Lemishido, Moha Lemishido. Present would turn in there to the Evadama. Now, by not watch out. Oh, Dilu. Tandu ni du say the water matana musada, Loba Dada Moha Makene Puguri Dwet. Loba ye swan yamu dada ye swan yamu moha ye swan yamu sura. Ti swan yamu de chamolo tilupsea na look sura. The wobba me solution no. Ta shin nine de loa psea me sura soja chana. Oh yes of yaha. Taro Yahula, Nepada Vido. Totani Dorom Yamya, a joy light so much for Jatarashi. Yahula name Yasov Yapjan Pere singer. Yahula, Ponane Yashini. Every now by man Yasov Yaga. Since Zemaja Taro Yahula was so much over a baby of Hojagere Yahulo or a toti. Sabe Jangama, Matantin Tari. And a little two horrid diari, Matantin Tari Melu. She Aula Nepatade. Tazana Nepatade. A Jawa Yari, the Yamya Sada, Machanje Pulu, Kilubioa. The Yahula so that the Taro Leha. Pia Nonga, Tawi Gari, Ya Vido. Daughter who says something like their name to a Mwivana Mwivana or do Mwivana is on the Rena Pure. Here long as Sucha said Chabibi, Tiganina, Tinang or Sombido, Nibiro, Tafarome, Amandaya, Madea dea, Nibandia or Shabi Rome. Yes, of Yaga, Toda Nima. To Babilo, daughter Tess, Surane Padabido, don't have his grand only the city.
พระยาตุเนี่ยสกลงได้ต้องไว้ส่วนเก่งกุละกวีดีอภิเกณฑ์เนี่ยจะยาสุราพาลีเลยกุดุสุราพาลีสุราตุติเช่นถ้าจะมุดตัวถัดแล้วจะคือว่าอนุตรันตันดีวระประดังปริยตามานอเลยแต่แค่กูยืนยันเนี่ยเอเมตันมอมยันเนี่ยเสียมาจิตเนี่ย สิ่งนี้เอามุสระบาลีสระดาวตุชาเจนเลยทีนั้นก็ชาวเวโกยาด้วยทีนั้นก็ส่งความวิโรธแต่ยาเจนาเวแต่ก็ยศวิยากรอะไรทุกตัวดันนี่มาต้องเอเรสกันลงในนักขุนเก่งกุลละกวีดีกุดูอภิเกณฑ์เนี่ยแต่ยาสุระบาลีดาติเช่น อันนั้นแต่ตอนที่วัวรับประทานปริยตามานอพระกุศลอะไรนั่นส่วนอาการทรงยิ่งใช่ยิ่งแต่ก็รู้ยิ่งยังไม่กุศลอะไรนั่นส่วนดูดีสิ่งนั้นลงมาเนี่ยรับปูหลังนี่ปูหลังมันไม่ได้ปูหลังแต่ชัวปูหลังกูมันไม่ได้เลยสวัสดิ์แล้ววันที่ปีนั้นนี่ละ อายุนี่เรามาพิจารณาแต่เลยเป็นลองขันนี่ยาดาเป็นลองในโลกไม่เที่ยงบุกเอร่าจ้ะถ้าเราพิจารณาสุรามาลองในสุรานิสสามีโลกพิจารณาเลยเป็นลองนี่ละเอริลองละนะครับพิจารณาลงสุรโลกเราจะจำอยู่บิดอกนับไปมาสุยนารุกิลูกหามีริพิจารณาเอร่าโลกไปเอลองหัวขันยาเด็ดท้อได้เอลองหัวขันยาเด็ด พอเอริลูกิเลสอาตวารีน้องชั่วโมงไม่ใช่เป็นเนี่ยน้องเอี้ยนี่ตั้งเส้นเด็ดที่ยิ่งจะมุ่งสุดฮาเลสุราอุติชิเอร่าจะมุ่งลุดอดเถิดเอริลูดอดเถิดแม่ลูกสมชายเด็ดเนี่ยมาเวลายาวีรอดเรียนโบเลยจะต่อเรียนมีวิญญาณ ตาอุยนาลีมวยฟ้าลาวีสุดาวเทรนลาบุเทรนลาบุเลยข้าเจ้าเราเทรนกันในวิโดที่เดียวจะกับพี่ยามาพี่อบีเมลูพาพี่อบีไล่ตรงส่วนยาหูซาโดพันนันซาดาที่สกลงในอุตตงไล่เดไอ้มาลาพี่อบีดูเชี่ยมาพี่อบีไล่ถ้าพาพี่อบีตรงส่วนเอ้ลาไม่ยากก้องเงินงานในวิโด ตามเอเชียมาลานาปูพันขันยาดาเวลสิเทมาลูกันเองวิโดอันลูกพี่อะไรด้วยยาหูซาโดที่กันเองขึ้นมาเราลัจจัดเดนดูขอจัดเลยพออีโรปิริกาสาบีเรามาดีล่าฮะตะกุลลัจจัดฮะบ้าจังพี่อะไรเลยลูกส่วนตีปังอะไรเราอันนี้มีพี่อะไรปะเนาะจะมีพี่อะไรปะ สาบีมาจารอบาบิโอระรู้สึกยาหูสูเรอตุเรนนัจิกันเลยบิดอตัวเราที่ลาบิมังกูตัวบอลงเลยลูกเอาไม่ละตัวตัวเรนลังยาวเนี่ยสมีเรียกข้ามาตัวอันนี้เราไม่สมตัวตัวเรนลังมาลาตัวเรนลังอันนี้ตัวชับบีสูเรเฉยเลยมาตัวกระซาร์เรอันนี้เนี่ย ล้านลามเอ็นยาวุภาษาจีฮาร์ไทยนั่งกันนั่งกันเลยยุ่ยชาบีโรนีราสุรตุภาษาเทวเวนดวาระเลยแต่ว่าพระบิดาจันทร์ดาริกาสูระเนาะพระบิดาจันทร์ดาริกาสูระเอเรลูตัวเราอภิญโญลูกถ้าบอกอภิญโญลูกถ้าเอริเทมัยลาบอมาสีเดลาบิมันลาบิมันตะคุเบบอ นั่นชีเรไปมันจะคู่หรือดิลุสโซเรที่นี่คือได้ปังอะไรตั้งยุบย้อมมาบ่ไม่พูดว่าแต่สาบิจังอ่ะอยากย้อมไม่สวยนะฮะไปมันสุดที่มาเรียนนั่นใช่ไหมชีเรไปมันแล้วไปมันรู้สึกว่าตามาลุยเยี่ยมยศีเนี่ยไปมันก็มีอะไรไม่รู้นั่นดาวมันมีอะไรนั่นดีชีเรสัมดีนะมันดีนะผู้สุดาจะลุกยิ้มมาชีเรที่เป็นดีมาโยกโซชีเรสุราหู ดูเรียกที่มาพิวปีรนิจาร์ที่เป็นคนรู้ดูกายเอาแต่ปกุรีเนี่ยไม่ใช่ละ
อากูเลรีได้มาส่วนเลรีเสียเราพิจารณาเป็นยี่มาโยกตัวนาจีสีเดสุราหูเลรีเสียเราเยอะเลยไม่สิเกตสีเดบ่ทีนี้คิดออกมาเป็นเลรีเจ้าไหนเดตัวจีเมส่วนโยกตัวสีเดนัดเป็นยี่ห้าที่ได้เมสีเดบ่ตัวเดอรีนาจีกูมีอะไรส่วนมีอะไรที่เป็นไม่มีอะไรอะไรก็ลุยยิงกันเนี่ยมายาวมาแล้วเลยอายุนี่ลุยลุยยังไม่สิเกต ก็ลงเงียร์อะไรเราไม่เข้าหูไม่เงียร์อะไรเงียร์สิเดี๋ยวไปรอดลามาเลยเว้ยไปมันเช่นนี้ด้วยจังทุลลาไปมันเลยมานาตาสิเด้อคนนั้นก็จะเอาส่งอะไรเข้ามาที่ยาหูตัวเองงานนี้ดีหรอนาตัวเรื่องนั้นมาภาษาจีฮาร์ทุกภาษาเทโก ลายยาเว้นตัวเลยเว้นตัวเลยเข้ามาแล้วนาตาอเมริกามาเจ้าเด็กผมเอริยาหูสุดเลยนาจีก็ตัวเรนนาจีก็เลยเว้ยขณะกูอเมริกามาจีเด็กนาจีก็อเมริกามาจีเด็กตัวทุกขณะกูยี่ตุนยาเรปูบิโอจีเด็กแล้วจะมุลุทุกสัปปะเทล่าเว้นตัวไหนเนาะแล้วจะมุ ตั้งยุทธาปารีโรดีเรามาส่งนั่งกบพายอยู่อะไรสุดเลยขาดหาไปดูยุทธาลงสุดนั่นน่ะตายยุทธาโอ้นั่นน่ะตายยุทธ์เนี่ยสอบยาตะเกียงกรมยาก็เอากันเลยดีหรอพอดีนั่นน่ะตาหาพยายามตั้งเอากู้เกิดปูโซเรนน่ะได้ยินเลยยาหูนั่นน่ะตาหูโดนไล่บาลุไม่จีเจวานเนี่ยดีลูกเบี้ยวเรศกาบุ แล้วหลังบอกไปยุ่งใจเลยปะยศวิยาหอเรขาดตะคุชีเลยปะยาหูสันดานปัมมุสัตว์โบราณโลกานุกัมปะกาตถาคตังอรหันตังสันติมาตระนังกตโตยาหูสันดานปัมมุสัตว์โบราณโลกานุกัมปะกายศวิยาสุราปุโรหมาเวชิชิอจินาตนาท่าจะท่ารมูเร กรุณาเดียท่าเลยนั่นน่ะตาหาพยายามกูเวสิกาดูเชิดได้จะมุนั่นน่ะตาหูพันชูมท้าวันเลยลุไลบาลุจะสอบยาท่าทายุติพยายามตั้งเลยยุไลโยยศวิยาเอตังโอเลจ้าไลโอยาหูหาพามท้าเยบุจูอาเลลุไลยาโอเอเนลุสาบิมาสุชีเด ตัวเดียวดีนี่คือตีปันนี้ยาที่ลาเนี่ยลาเป็นนี่มาลาจะไม่สุดละก็เช่นนี้ดีเลยสิเด็กก็แล้วที่ลุงมาเดินหน้าบ้านตีปันนี้ยาแต่พักกันชีไม่สุดเองลาอะไรก็ไม่มาเล็บบะบีโรตัวนี้เลยแต่ช้าจูรีก็เล็บบะบีโรตัวนี้เลยแต่ข้าเดียร์จะรู้ตัวเบิกันนี่บีโรแต่ช้าจูรีเนี่ยเกวเรอข้ามาเลยเว้ย ที่ลางกบพันเนี่ยสุราลัจจเดสุราเช่นไหนเนี่ยถ้าคู่โบราณยาสวยเนี่ยซาบีเรมาปาลาเร่ปาลาเร่ใจเนี่ยเว้ยยาหูสุเร่ตุเรนนาจิกะแต่ข้าเดียนตุขยิ่งจงลุลุ่งทางอยู่เลยสิเร่สุราหูนักคู่ด้วยบีร์มัดมัดได้เนี่ยพอแต่ข้าเดียนจะรู้ ที่บ้านสูงเนี่ยโบราณจังละสูงกว่าพิจารณาหมู่เรื่องสิเอ็งรู้กว่าพิจารณาหมู่สิเรื่องกามะมันกันเนี่ยด้วยเนี่ยมาตัดผมรู้เลยพอเนาะอุปมาเด็กคุกยอมยามเลยที่บ้านเจ้าหนูลีลาท้าบุรีปกุฎีด้วยเลยไหมขยามารอบเป็นเลนเนี่ยเวรีด้วยจ้ะที่เจ็ดเดือนสัตย์ที่เราที่อาดูเรื่องที่มันหก เปียบริได้เป็นเลยเนี่ยนี่เด็กปกุฎีจ้ารู้ดีเด็ดเลยสุราตีเลยสิจ้าแล้วดีเด็ดท่าเบชัยมาเด็ดตรงสูงสิลาทเวลลาเลยลาสันไปมาเด็ดแล้วลาบีที่ของดีเด็ดเด็กแล้วที่บังอาเป็นลูกพี่เลยดีบับลูกเด็ดท่าเนี่ยลูกสาวลาเย่สวยงามมุจจ์ดีเด็ดเด็กตัวเด็กลูกพี่นะ ลายเสวยอาจะเป็นเลยยี่ดีอาเจ็ดละแต่จะมาลุที่เว้ามาที่ยี่ดีเจ็ดละเลยลุที่ลุกเยอะแต่
แต่เราต้องมาพูดอีกเรื่องหนึ่งงานนั้นเรื่องสาธิตเนี่ยเอริกิสาวุฒิขับพิโอมีดีสาบิจังงั้มพูดอะไรจังจังเนี่ยกูได้ฟังสูเนี่ยกว่าช้ามูลีชีแต่เราได้ฟังอ่ะลายเสียอาจจะที่เด็ดเดี่ยวสูเลยทุกทศพูดอีกเรื่องสาบิเรามาจากเราเปลือยเปลี่ยวเลยเลือดสูเลย แล้วเนี่ยปฏิทินเนี่ยดูเลยสาบิเรามาเปลี่ยวบุงอะไรล่าช้าไม่ยอมเดินข้างจารอเลยล่าอย่างพลัดล่ะล่าพลัดล่ะล่าวิสุยล่ะอาเก้าเนี่ยพอเป็นอะไรมาเนี่ยเว้ยเจ้าสองยี่ดีสิไอ้ที่เจ้าสองยี่ดีมาที่ช่วยเจ้าสองยี่ดีมาล่าอย่างเนี่ยด้วยลูกศิษย์ยีกูอันทุกเด็กเจ้าสองยี่ดีสิเลยสบายดู ลายองด้วยไรท่านเนี่ยจะยังเนี่ยจีริสิทธิ์ทั้งหลายจีริสิทธิ์ทั้งหลายเอร่ากูสันดากันดราเจ้าลูกเอริเจ้าลายองเนี่ยด้วยไรท่านเนี่ยจะยังเนี่ยดีกว่าจีริอันทุกหลังเอริสันดากันดราเจ้าสิ่งนั้นเว้ยตุริยากันดราเจ้าสิ่งนี้เนี่ยองเนี่ยด้วยไรท่านเนี่ยจะยังเนี่ยมีท่าเจ้าเลยเจ้ามีสิ่งนี้เจ้าเนี่ยมีสิ่งนี้ เออเป็นเรื่องมาสิเดเจ้าดาวยีริฮะลายองเนี่ยด้วยเรื่องคำตัวเทมาสู้ปีโรสิ้นเวรนี่เลยยีริฮะลายองจะมูลยีริอันทั้งหลายแต่ละลายสวยอันลุกเยอะจริงๆปุ๊บตัวเนี่ยต้องไก่ปุ๊บเยอะแยะเนาะเออลายองเนี่ยด้วยเรื่องคำว่าไอ้เจ้าดาวเนี่ยก็ยีริฮะอันทุกหลายเรื่องข้าจะรอยีริมีอาลาวีรอยีริโจละดาวดีเจเดลุกคนเอง ถ้าก็พูดภาษาเป็นจังก็มาสู้ละคนอ่ะได้ฟังนี้สู้ก็รอดว่าล่างนี้สวยเลยลูกที่ลูกพี่เลยแต่พูดยังดราม่าเว้ยนั่งงานอะไรพี่เลยเอริลูกล่างสวยเลยสู้ลูกสิเป็นเลยยี่ดาวสวยไหนเนี่ยสู้ลูกสิพาไปลูกเชิญดูมีดูเอียวดีมีดูอะไรยี่ดีจะรับลูกมาสวยละก็สิบยี่ดาวสวยไหนเนี่ยสู้อันนี้สวยตรงหัวเนาะ ลายองด้วยลูกศิษย์เอ็มมาอีกคนที่ยืนที่สวยสวยอยู่ตรงมาบ่เอ้าจะมาลูกสวยเลยสวยเลยเจ็บเลยเจ็บปูบีโร่ลายองเนี่ยด้วยลูกสันดานกันได้เจ้าก็ยืนดีกว่าอันทุกเดือนสุดาปูบีโร่ตัวมาจานเนี่ยลูกต้องพิมพ์ดีเลยตัวแต่ช่วยจังเสียงจริงลูกศิษย์ที่ลูกนิสัยมือเรื่อยๆสีเด็กบ่เนาะเอ้าลูกเอ้ อะคุณล่างกับพวกพันนั่นเนี่ยประเดี๋ยวลาลุสิเนี่ยฟิลิเซียรีตัวเช็ดฮะเนี่ยชีเมสุยเบลีเบย์มาล่างกับพวกพันนั่นเนี่ยลูกฟิลิเซียรีก็ตัวเช็ดจีระเอร่าก็สภาวะเล็บตัวนี้เลยจูรีเอตัวอันนั้นนุ่งนารีเนี่ยตัวพี่ก็พิจารณาอยู่ลูกอะคุณสาบิจังก็มาลาเร นั่งกับพวกพันเนี่ยสุดาเราคนนั้นก็ยาหูสุดเลยตุเรนีก็เลบีโร่ส่งกระดาษเข้ามือมาเลยเวลาลีเนี่ยตุส่งเนี่ยเข้ามาลูกนั่นเด็กเช่นสิ่งเดียวสุดาเลยมาด่าได้เด็กโอ้เออตาเราลีมวยพ่อหน้าเรื่องสุดเลยใช่ไหมตุยสันดาพี่ว่าโวยาดับยี่วันนี้ลูกตุส่งเช็ดท่าเลยใส่ท่าดีคนนั้นก็ ยาหูสุดเลยดูเรื่องนั้นดีเนาะเชื่อกูข้างในยาดูตู้เสกเทมาข้างซ้ายเลยแต่ยามูยาหูสาโตเอ้ยยาหูก็รับปอลาบยามีลุเสกเทมาพิจารณาเราทุกข์พอบีรับเยอะเลยเอร่าโอเดเวชเนนเนเนทับเยอะละบันนันซาดังงามาหน้าจูดคู่รับปอลาบยามีตัวเทพุสมพิธามาหน้าเชื่อคู่ยาลาบยามีลุดีรับเยอะเลยสกาวุเอสเวจูบีรับ โอ้ขมิ้นเราดูดอร์น่าไม่นี่ก็นั่นออกมาตาเราเลยมวยพ่อเรศราโอ้ที่เดิมเป็นน้าโอ้ตัวพี่ก็จ้องชาใครไหนเดจ้องชาเรศลูกพี่น่าเรศข้าจารอมาตาก็พาพี่อะไรจงสุรงที่เป็นน้าพามาไม่พี่โอ้ยาหูซาโดพันนันซาดันลูกพี่อะไรเดสุรสกาวอยู่พี่ที่ตาเราเลยยาหูลาลูกนั่นไม่เป็นไรทั้งหมด ยาหูลาสุดเดียวกันยาหูลาดีกันนาดีดียาหูล้อลุสุดเดียวกันแต่ล่างกับบุคคลขยันเชื่อมลุสิเทมา
ทีเดียวยาเลยหมอนี่ร่างกับปุ๊บพังขยันจริงหรือทีเดียวยาเลยหมอนี่เอรีทีเดียวเนี่ยนั่นไม่เป็นไรเลยตัวเราสมชัยเชื่อกูไม่เป็นเอาบุญยาเลยก็ใช่ไหมพี่อาลามาตัวเธอตอนนี้ดีกรีนี่ไม่พอเลยนี่มาเวตัวเธอตอนนี้ดีกรีนี่เนี่ยเปลี่ยนด้วยเลยสิ่งเจ้าพี่อาลามาตัวเธอบีโร่ที่อาเจน่ะช่องเนี่ยช่องเนี่ยดีเลยค่ะพี่อาเจบีโร่ ราตรีจูรุทุรุดีได้เลยเลยดีรู้ปารันดีรู้ทำไมสักจันทร์ยังหอบีรู้มากระปิลูกปีกยังยาวเด็กขาจารอยาหูล่ะสุดเลยเมนาเลียแต่คนนี้สิบสองปีก็ไปรู้เปล่าคนนี้สิบสองแล้วคนนี้ได้ยาลีตุพากันก็ตุ้มมีบุบุกระปิลูกตุ้มมือเรนีมาที่ ไอ้ดีใจหนอจีรอนี่ทักความวิโรธตอนนั้นสุดตัวมันยังไรอ่ะไอ้ดีบ้างละมาคนนี้ได้ยังยาวเด็กขนาดนั้นชัวร์น่าเด็กขาตัวมีกันแล้วเด็กยี่ตัวเรียมีพี่อ่ะก็ยี่ตัวดีอย่างฮะมีพากันแม่ลูกยี่ตัวเต็มไปเลยเด็กยี่ตัวเรียก็พี่อ่ะไปเด็กขามาเต็มไปเลยเด็ก เมื่อพากันตัวเธอตัวเด็กใช่ไหมสามีรู้ทุกไปเนี่ยชูยี่เลี้ยงเลยเจ้าเชิดต่างกันเนี่ยบอกแล้วดูเป็นยาทาเกเรสุราโอเมตัวบีรู้อมวยเจ้ามาลูกทาร์กันทว่าว่าเลยดูทว่าว่าเลยดูทว่าว่าสุราพิสิเวลูกชนะบอกกูเคยเล่าจีบอกตาตุบีเนี่ยมีบาสุโรชินบาลูกหัวใส่กูจ้าอมวยเวต้าหัวใส่กูรับเข้ากัน ปารีมวยท่าเกเรเป็นหน้าท่าเกเรเลยด่าอธิการเช่นเนาะมวยเจ้าเนี่ยท่าลูกตัวว่าเจ้าเรียมีเบี้ยอะไรตัวลูกตัวว่าไปเอรีมวยรีเบท่าเกเรเลยสุดละก็ต้องประสันชีมาใช่ไหมฉันมาว่าใช่ไหมมวยรีเบมาท่าเกเรเลยมวยยาเช่นเนาะตัวรีโดตาสุด อเมริกาเองตัวเองอีกที่ชัวร์เลยเว้ยยศวิยามาดีตาร์บาร์เรื่องมันก้าวเร็วตาบองท้องชี้ชี้เรื่องลูกเจ้าหน้าเลี้ยชี้จ้าเลยบอกเนาะท้องชี้ชี้เรื่องลูกเจ้าเรื่องลูกเลี้ยชี้เลยไอ้ยาวน่ะตาโรนี่อ่ะอเมริกาตัวเองก็ตาวเนี่ยค่ะกลิ่นนี่อ่ะ ตัวผีสุดเลยดีสิคลีเนี่ยยาสอบยานางก็ตัวเพียงนั่นออกมาสมมาพงมีบีโร่เจ้าหน้าอุปจันจวงไปบ่เอเรื่องอุปจันจวงเลยค่ะนั่นน่ะตัวบีโร่คลีลีก็ตัวเงยบีไม่รู้สึกอะไรแต่ตัวขาดีตั้มน่าสายอ่ะเสียงเพียงเลยคุกเข่าส่วนพงพงพยาบ่เนาะ เสียงพี่อาเย่เย่ฮะอเมริกามาเอเมียบาร์เลยที่สกาลีเนี่ยสาบเจ้าละตัวกะลีบีมันลูกเจ้าได้คุกเข่ากะลีรีลีเลยแต่ไรทำมันเจ้าเนี่ยเนาะสกัดจัดได้คุกเข่ากะลีรีลีเลยไม่ต้องจัดกะลีภาษาเลยอะลูจีสกาเจ้าเลยพอหิรว่าลูกเจ้าได้รู้มันจะคุกเข่ากะลีรีสกัดจัดฮะเนาะสกามันเจ้าได้เข่งเลยจะลีบีเช่นชี้ชี้ชาทาราสุรอกงลงตุลูว่าสกาลีกงจัดนี่จ้ะเนาะ เขาถ่ายเองเขาถ่ายเองกองนู้นตัวนั้นได้ยังยังสิ่งนี้กองนู้นจะกงยังเราอยากนะตลอดเลยอะไรสักการะเด็กคนนี้อยู่สุดรอดูว่าตีได้อยู่หรือยังได้ข้าจันทุกขันติตมนาสายเสียงที่อายเยี่ยงอิมยังลาบาร์เดสบิโรภาพย่อรุ่งสุดทายสัมบิตมนาเทหิ ตัวมวยเปี๊ยบอ่ะอ๋อดีกาอะไรมวยเปี๊ยบอ่ะเราเจ้าเนาะยศวิยาบ้างเดียวมาเปี๊ยบเราตัวนั้นก็ไล่ก่อนพากันสุดเลยชิคเนสเซย์เนี่ยนั่นน่ะก็ไล่ก่อนก็ไล่ก่อนแล้วเวทีอ่อนไล่ก่อนเราสุดเจ้าเนาะที่อ่อนยาวที่เกลี้ยงนั่นก็ไม่ไล่ก่อนเจ้ายาวเด็กข้าจะรอ
ยศสาวยาก็ชินตาลีบุตรากูลำเจ้าไหลเดตาลีบุตรากูลำเจ้าไหลเดฮอริยาหุล่ะมวยเจ้าหนีเดโลกิมวยดีสุดาปูบันเสียมือดาเป็นไงเขาถามว่าตุสิโยสาสุรายาลาบิสุยเทนเดนสาวเจ้ามือดาสาบิเดียวขาดเลยไม่ยอมรู้เสียงฮอริเป็นได้กูเซนเบียตะคุปไปไหล ไปไล่ทางนี้ได้ยังไงตู้ใส่เทมามาลงมาโยนนี่เช็คก่อนสิเนาะเป็นนัทชายมามาดีเช็คแล้วเลยอาเนี่ยดูมีมาลามาลงโยนนี่เนี่ยตัวลูกแม่โคตรมาลาเสือปูบ้านมุกอ่ะยังเช็คแล้วแต่ปูจีเล่ปูบ้านยาร์ใส่กันยาลาเลยดีปะแล้วยศสาวยาร์ชินตาลีบุตรเราเปลี่ยนเลยโลกีอมวยสุราสิกุเป็นมันสีเลยถ้าจะมาลงยาหูลาหู ตัวเล็กอมวยดูเจนนี่เลยตัวเล็กเนี่ยอมวยอะไรปูบันแม่อมวยดีเว็บเช่นปูบันสีแท้ๆอมวยดีเว็บเช่นถ้าจะมูเอรีอมวยดีก็ร้องงามไปเลยหูเอ็มดามะสิ่งนั้นลงเอเชียมีร้องมากรายช่องเนี่ยบาลงจูบันลงมายาสีนั่นแหละธรรมะอมวยกูไปไหมถ้าจะมูยาวเราจะงามไปเลยเดี๋ยว พอที่กลิ่นเลยฮะบางทีเนี่ยบางทีเนี่ยคนนี้เยอะครั้งนี้ตรงนี้เราเต็งเอาตัวอ๋อไอ้เราเต็งเอาตัวไปเราคนนี้เยอะเลยเจ้าอยู่ตัวเลยสั้นๆทีเนาะอภิสุรเตตัญญาสินเนี่ยตัวไล่ตัวเลยนึกว่าเราอ่ะไม่ยิงเว้ยเนี่ยมันดีเลยกลิ่นเลยอภิสุรเตตัญญาสินเนี่ยไล่ตัวไปเราโมจันเราเต็งเอาไปเลยยานังอะไรจะได้มาเต็งเอาไปไปเราท้าเลย เป็นเอาไปดีหรอยศสาวยาก็ที่ได้เปียท้าเดินแล้วก็ไม่เปียฟูที่กลิ่นเลยฮะตู้ดาวมันเสียละดอกก็อันนี้เนี่ยที่แบบสุดเลยดาวมันจะคุ้มเสียละเฮียดาวมันจีอ่อนสองยันเดือดลุกเยอะเลยอ่ะตาสุดเลยตายอ่อนเสียเนี่ยลุกทางก็ไม่เข้าฟูเนาะตาตัวมีสุดเลยตายอ่อนเสียเนี่ยแล้วก็ลุยในเนี่ยที่เนาะตายอ่อนเสียเนี่ยแบบที่ยังไม่พอ ยศสาวยาจารอตาวันเสนไม่ชีรอปานเนี่ยชีตาวันเนี่ยชีตาตัวมีสระปูวิโรตาวันชีเดตาวันชีเดเด็กเอาไปเลยเดียวละเลยคนนี้อยู่เลยตุลเทียวละเลยข้าจารอยศสาวยาก็สมัยอาวีกลิ่นสุระภาษาการเลวเปียจีนเปียได้เดียวเลยกูสกัดด้าซาสุนเปียจีนเปีย อาจารย์ไม่ใช่เรื่องสกัดอาจารย์ไม่ใช่เรื่องสกัดสุราเวคเวนนั่นเองไม่ใช่เดียวไม่ใช่ที่เดียวจังอาจารย์ไม่ใช่เรื่องสกัดเรียนเนี่ยพี่อันนี้มาแล้วจ้าพี่ไปเรื่องตอนเดินไปบุรุษอันละอันนี้เนี่ยเวียบีโรอันนี้เนี่ยดูแลนี่โรตาวันวันเดียร์อันลงมาเนี่ยสอบเสียเองฟังมาตาวันจ้าแค่จะมาลุ ยาวน้องว่าเราโตดีสิการเสงาจีไรไม่ใช่คนนี้อยู่ยาวแล้วเลยหัวเราะนั่นต้องสิคนนี้อยู่ในมหาวิทยาลัยนั่นต้องเท่าไหร่ตัวจะอยู่ปีละกูมาละเป็นยาหัวสกัดที่สกัดที่ชอบเปลี่ยวมาสโลแต่นี่อาจารย์เลยเว้ยยังยังด้วยเท่าไม่ใช่เลยเลยเราขยันทำ อเมจิลีโลกันทาร์กนั่นแหละเป็นนิดาเพื่อตัวอ๋ออเมจิเลตตาตัวอ๋อเตียร์มาเลยน่าเลยยาวตัวอ๋อสบิโอยศสาวยาก็ยาวละตาโรเลวเป็นเบิดทาร์อเมจิลีเป็นเบิดทาร์เซบาวชีเดเอร่าโก้คุณจะกับป้าชาสุเรปาลีโรมากูมาระเป็นยาสุเรนนั่นแหละมาดันเป็นทาร์ชี เออแม่แต่ไม่มีญาติเจนท้าลูกพ่ออยู่ดีๆตีกันยากพอไอ้กูมาเรียนยาสุเรศสาบายเคลมาอยากเรียนเมนาลีกูยังวุบอยู่อะไรเป็นไปรู้สักปารีลูกพี่เอาไม่สวยอีกการนามะเก่งไม่กันเลยแต่คู่สุดาพาเลยแต่ยาเต็มไปแล้วเนาะเคลียร์ดีกูซึ่งเวลาเอาแต่ยาเต็มไปแล้วตัวบ่ พอไปลุกเต็มไปแล้วเราโน้ตโน้ตเช่นทุยอะไรก็จะขาดที่ชอบเปลี่ยวมาส่วนลุกแต่ทุยขอเลี้ยวชอบไปแล้ว
เอกนามะเกยยาหุละตะคุสุราบาเลอ๋อสิ้นสังขัยเนี่ยไอ้เนี่ยนี่ก็นะตะคุปี้တော့นะคุปี้တော့3คุบาเลพี่10คุเดียวเต็มไปเลยเนี่ยสังขัยอะไรมาเมฆงนี่ดิเมฆทาระเอกนามะเกยตะคุสุราบาเลด้วยนามะเกยนะคุสุราบาเลตมุสุราบาเลเลกุสุราบาเลก็นี่พี่นอกซ้อง10คุสุราบาเล เมื่อคนเรียนทบีโร่ยศสัตยาอภิเษกเต็มไปทั้งเอกนามะเกินตะคุสุราบาลเลยลุสุโรอภิเษกตัปปิตัตตาอาหารที่ดีกาดูไรดูไรหาเนื้อเส้นเนี่ยอย่างช่างลูกไม่ยากนะตะคุบาลเลยลุสุนอาสาอาหารเนาะอาสาอาหารเว้ยแต่ตัวเรียนอาลูกหา อาซาจ้องอัตเตชินญาเดอาซาซายะโลอัตเตชินญาเดตะคุโซราเอราโหเปียวราบาตัตตวะอาลุงตะนีเดอมีปิ้วปิ๊ดอัตเตชินญาเดอะยาตะคุโหเปียวราตะชาตะคุฤาละชีฤฤลีเมโซราตะคุเวชีฤลาโซราละตะคุเวชีฤอ๋อเอริตะคุฤโหเปียวราบ่ฮู้เอกันนามะเกยตะคุโซราบาเล ตั้งแต่ตัดอาหารที่ดีก็ดูนี่สิเนี่ยช่างเลี้ยงลูกไม่ยากอ๋อชิ้นนี้ยากนะมีกูอาหารนี่ยากนะบาลเลยลูกสิอาหารถ้าจะว่าถ้าจะเลยไปเสียยิ่งกว่าเสียก้อนเนี่ยนี่ได้สานี่ยากเลยสุดเลยแต่ยาต่างเวก้าเลยยาใส่ตรงนั้นยาสอบยากก็เลี้ยงลูกขนาดนี้เนี่ยตัวเพื่อไปดูเต็มไปทั้งสิ่งวิชาเสียตะคุสุดาบาลเลยดิลูกเต็มนะเนาะ แล้วถ้าเต็นอาจารย์บารมีนักขุสุราบาลเลยสิเอ้ดูเรียกนั่นมานักขุสีดาบาลเลยสมมติตามันนี่ก็ดูจ่าเลยเนี่ยยศีก็เลยนั่งลงสีเลยโอ้น้าก็เลยนั่งเผยสีเลยนั่งข้างเลยนั่งเบาสีเลยนักขุสุราเอร่านี่เดียวร่างเอร่านักขุเรียนยานี่เอร่านักขุสุราจะมีอะไรแบบเชี่ยไหมนักขุสุราบาลเลยสมมติยศวิญญาณเต็มไปเลย อาจารย์ไม่ใช่อะไรมันมันเนี่ยอาจารย์ใช่อะไรมาพูดตรงนี้ด้วยนามะเกณฑ์นักขุสุราบาลเลยส่วนนามะรูปังดูเรียนนามะยุ่งแน่นันที่นักขุเวชีเลยดูอ๋อเงี้ยนี่เด็กอะเตรียมนั่งจะบอกย่อเนี่ยสอบยังอุปิธาตาเราอยากหูเราสั่งเสด็จนี่เนี่ยอุปิธาเอ็งรู้อะไรบีร์เขาบีตะคุสุราเลติวีนักคุสุราเลติวีแกนับตะคุกันนั้นจะลงดูเลยไหมต้องกุสุราพาเลยสวีเนี่ยสอบยาเต็มไปละต้องกุสุรายาหูละจะช้ามากูดูได้ด้วยมาอายุเนี่ยด้วยเด็กขามาข้างซ้ายเจ็ดต้องมีสิ่งเดียวเขาได้บอกเก่าเนี่ยด้วยเกี่ยวอะไรใจเด็กมาเก่าเนี่ยด้วยสิ่งเดียว ก้องมังกรเลยมโหสถเลยสิเจ้าอะไรมโหสถเนี่ยท่านเลยมโหสถสิเลยเออขันสามุลาต้องมีสิเลยบ่เออต้องมีสิเราอินยมีเราต้องมุสุราขันสามุลาต้องมีไม่ยามเลยสิเวรนาต้องมีเต็มไปเลยแล้วถ้าเลิกุสุราบาลเลยสุบิโรขณะนั้นเราดูบิโรมาใครเนี่ยครับเลิกุจารอ ที่ต้องทำมาเราเนี่ยสัพยาติสานิบาลุถ้าเราไม่พิมพ์อันมันเดียร์เลี้ยงอยู่สิเดบ่ทุกข์ใจตมุเรียเนี่ยนิโรธเนี่ยเมฆเนี่ยแล้วก็มาจีไรเลยสิถ้าเกิดอันมันเดียร์สุดที่เลี้ยงอยู่สิเดบ่ติสานิบาลุเต็มไปเลยแล้วถ้าข้างงาบุสุราบาลเลลุมีอะไรเด็กข้าจะรอดูเรามา อเมียนเนี่ยเทติอเมียนเนี่ยสวรรค์เนี่ยอุปาทานเนี่ยขันธ์5ชื่อเลยรูปะขันธ์เวรณะขันธ์ติญญะขันธ์ติงหาระขันธ์ยกเวรณะติญญะติงหาระวิญญาณรู้สุดเลยที่งาบุก็มาสวรรค์เนี่ยตนาอเมียนเทติอเมียนนี่เนี่ยสวรรค์เนี่ยขันธ์5มีอุปาทานเนี่ยขันธ์5รู้ตลอดเอราม้ากันนั่งอยู่ยศวิญญาณเต็มไปดาบี สานามะเกณฑ์6คุสุราบาลเลยลุสุเรขาจารย์ผู้อื่นเดียวมา6คุสิเดเป็นแม้กระทั่งอายุนี้เนี่ยสัตว์ตัวใหญ่ด้วย
应该也超过去的，一来八种种，也是也那也那康也那呀也古也色也，哦，甚至我刚路口的，底下超过去，他里面问的是什么问题的，哦，超过去了，一三地界也那超八的，还有你也七个，谁的也七八呀，超牛气的，所以了。 超个难我跑头皮了背，但是我来起来没说那些，甚至根本他不按路一样那的道理，没说别好呢，喏，要格里里呢，但用老外没说别，可能道理的，没看他，我超过地里说别的看见了，他在那嘛跟可能古说来了，雅虎了，马来了，说了没说别个，没别的都电别的，把电别的。 คนนั้นคุ้มสุดละอดีตยามชิบพอยาจังเดียคนนั้นมีอยู่สิเลยพออีโรเดรุยน่าเล่นนี่เลยพูดเส้นคนนั้นบ้าบ่พูดเส้นสุดละพอดีเองก็สุดละสักหลงอันนี้ชิบพอลาละพอดีสุดละอดีตยามเองก็สุดละยาสีจีจังเดียอดีตยามชิบพอยาด้วยที่สายตัดดีเลยเนี่ยกูแต่หนามาอดีตยามยังเอาลูกมา พูดถึงคนบ้าคนคุกเองคนในกระนั้นก็พอบยาเลยสิคุสุราบาลเลยลูกนะคะกระนั้นตลอดดูบีเมื่อวิเชียร์ไปไหนเด้แม่กินสิบอาแม่ข้าสุราลานยาวไหมเป้ตัวเรนลานยาวเลยส่วนในบรรดาเรนลานยาวไหมเอริแม่ข้าสุราฮะสิคุเนี่ยเพื่อสีทาเรียพิจิตร แต่ยังว่าลูกแม่กินสิบบาทเอริแม่กินสิบบาทที่สองอะไรไม่มีรถตั้งนำมายาวีส่วนในบางที่อังเปล่าอยากไปตอนไหนดีแล้วยังว่าไปตอนเอร์สิกันนั่นเองเนี่ยนะสับยาเต็มไปละสุรุลากับผู้สิงคนนั้นบ้าบ้าแม่กินสิบบาทบ้าไม่ส่วนในบางก็ยาวไม่สุดเลยจังเต็มไปเลยทั้งหมดไปบ้างขนาดเลยสติเราเต็มไปละก็เลยเลยเสวยน่าเอาลูก ตาเพียงกูกูสุดละบาลีสุดละขาดจังต้องจะรู้ตัดวารีกูชงงงวิโรจีไรเมื่อสุลุสิตัดวารีฮะที่กูมีเวชีไหนเนี่ยป้องตัดวารีนี่เด็ดพงนี่ฮะกูมีเวชีเอร่ากูตัดวาตะตัวคอยตัดวาตะสุดละตัดวารีเย่เนื้อไทยฮะปงนุ่มเลยกูมีสุดละแต่ว่าอันนี้ ค่อยช้าไปเราจีเลยสวัสดิ์ดูเรื่องสุดาเมื่อไรเด็กเสกตีกันเลยเว้ยก็จะช้าหน้าจ้าเลยโยยปงตระหนี่เลยก็จะช้าหน้าจ้าดูอะไรกูจีอย่ามาดูโยยเราเดียวเนี่ยเดียวมาดูอะไรเนี่ยอยู่แบบนั้นแต่ช้าหนังงานยานอะไรเนี่ยหนังงานยานดูเรื่องเนี่ยว่าช้าอะไรไม่ต้องมาชินช้าเลยบ่เออเราดูเรื่องฮะ นานนัตตากายะนานนัตตาเตนีโยคะนาโกยิกาเลอันยมโยเสดีกาเลอันยมโยท่านจะมูลูรูเรโรชุนนันเดโรชุดระวาเรที่สันโลกาเวทีไรองค์บอกจังอะเตมิโยคุยกาเตมิโยเจกาเตมิโยกุกันนันนันนี่ก็จะชนะมูรีมาดูนี้จ้าบุปผาเอลูมาดูนี้เรตัดวารีชีเรปงเลวสุบีโร นานนัตตากายะนานนัตตาเตนีสุราวตะคุยอยู่เลยเอ้อกูกูสุราบาลเลยสิตัดวารีเชียบงกูมิวลุกตุลุกเปล่าเลยเนาะตัดวารีเชียบงกูมิวสุราโยคันนารุปริตรีเสอิมัตินยารุก็จะชนะเรตัดวารีดีเชียบงวันเตมิวเอ้อกูเว้ยเล็บปะบีรอชีเลยเด็กค่ะโยคันนาก็จะไปเมลุ ปริตรีเสอิมัตินยาเจนตูเรตัดวารีเนียธานะตะมิวนาปริตรีเตียนยาโรตูบิโรโยคันนาควบยาเรตัดวารีเอพงธานะตะมิวปริตรีเนตูเรโยคันนาเลตูเรสุเรตัดวารีเอพงธานะตะมิวเอร์ปาลิซาบีเนตโยเมสินานาดะกายะนานาดะตินีทางัดจิ นานาดากายะเอกาดะเตนีนี่นับวิโร
เอกัตตกายะนันนัตตะติญญีนัมเบอร์3นัมเบอร์4จ้ะรอเอกัตตกายะเอกัตตะติญญีดูอ๋อทีนี้เลี้ยวอย่างนอกจากอมตัญญาเก็บแม้ได้ตัตวะสรว่าโลกมันชื่อได้ตัวเยโจษาอาทุมุตมะรีสวนอาเนี่ยตัวผิดแต่ภูมิวะมาอติสิทธิ์เก็บแม้ไปแล้วผิดตัวได้เอ้อล่ะกูอติญญะตัพพะอุโลပြောล่ะ เอ้อล่ะกะตะอูนอกจากนันนี้ผิดแต่อรูปะ4บงอ่ะตะบงซออารมณ์ป้องไล่ได้ไอ้คันจ้ะรอตัตตาวาตะบงโกวาโหลดูๆပြောล่ะเนาะตัตตาวาตะบงโกวาโหลดูๆပြောล่ะเนาะกัตตวาริยะบงโกโกกะนั้นโหอะน่ะเนี่ยทุบเลยป้องเนาะกูคือหลูริมีเองกุนโนโกวาโหลเลยเพียงๆๆมาป้องเนาะกูสรบาเลยทุบโหลไม่อยากหมอกูตลอดกรรมฐานชุโกอย่าด้วยจ้ะรอ 30ဘုံဆိုတာညီငွေဆရာကြီးပဲမညီငွေလို့30ဘုံထဲမှာသင်္မီးနေမယ်ဆိုရင်ဒုက္ခတွေရောက်မှာပဲဆိုတာကိုမြတ်စွာဘုရားရှင်းပြဖို့ကိုကနန်းကိုတတဝတ္ထဘုံကိုဝရှင်းပြတော့ဟောနောက်ဆုံးတစ်ဆဲဆိုတာဘာလဲလို့မေးပြီးတော့သင်ပေးတာကြတော့ကြည့်ဒါတွေကိုအကုန်ညီငွေလို့တရားအထုတ်လိုက်ပြီဆိုရင်ဘာဖြစ်သွားမလဲအရတ္တမေအရတ္တဖုန်ညာရပြီယ ahanan ဖြစ်သွားလို့ရှင်ယ ahanan ပုဂ္ဂိုလ်တွေမှာပြည့်စုံနိုင်တဲ့ အဲ့ဒီယ ahanan ဖြစ်သွားလို့ရှင်ယ ahanan ပုဂ္ဂိုလ်တွေမှာဒသနာမဂိယာဟုလံ10ခုဆိုတာဘာလဲဆိုတော့ယ ahanan ပုဂ္ဂိုလ်တွေဟာအင်္ဂါ10ပါးနဲ့ပြည့်စုံတယ်မံကန်နဲ့ဒီတရားဓမ္မကိုမှန်မှန်ကန်ကန်ရှင်းသုံးဆောက်တည်သွားတဲ့ယ ahanan ပုဂ္ဂိုလ်တွေမှာ 10မျိုးရှိတယ်အင်္ဂါရ10မျိုးအင်္ဂါရ10မျိုးဆိုတာဘာလဲဆိုရင်မဂ္ဂင်8ပါးရယ်မဂ္ဂင်8ပါးကိုနောက်ထပ်ဖြည့်လိုက်တဲ့နှစ်ခုကတော့တမ္မာညာနနဲ့တမ္မာဝိမု ക്തി ဆိုတာအဲ့ဒါနှစ်ခုတမ္မာညာနဆိုတာမှန်မှန်ကန်ကန်သိမြင်တဲ့အသိဉာဏ်နဲ့တမ္မာဝိမု ക്തി ဆိုတာမှန်ကန်သောနိလန်းဖြင့်ကိလေသာတွေကလွတ်မြောက်သွားတာဟောအဲ့ဒါလို့ 3ခဏန်းကနေစပြီးတော့စိတ်ဝင်စားအောင်တရားနဲ့လည်းမလွတ်အောင်ဆိုပြီးတော့ဒီမိကုန်းလေးတွေမေးပြီးတော့ဖြေခိုင်းနေတာခုနှစ်နှစ်အရွယ်ကလေးလေးကိုသင်ပေးတာအဲ့ဒီရာဟုလာကိုသင်ပေးတဲ့ဒီကဏန်းနဲ့ပတ်သက်တဲ့အမေးဖြေလေးတွေကိုနောက်မှာဟိုအတော်ကိုဆင်းရဲရှာတဲ့ကလေးလေးတယောက်တောင်းစားရတဲ့ကလေးလေးတယောက်ဒါပေမဲ့သူကအသိဉာဏ်အမတမ်းထက်တယ် သုတ္တန်ထဲမှာနေပြီးတော့တောင်းစားရတဲ့ကလေးလေးတယောက်သူ့နာမည်ကိုတောပါကလို့ခေါ်တာပေါ့အဲ့တော့မြတ်စွာဘုရားနဲ့တွေ့တဲ့အခါကျတော့အဲ့ဒီကလေးလေးနဲ့ဒီလိုသင်ပေးတယ်သင်ပေးထားပြီးတော့နောက်ကျတော့ဒီကလေးလေးကိုမြတ်စွာဘုရားကမေးတယ်တစ်ဆိုတာဘာလဲနှစ်ဆိုတာဘာလဲမေးလိုက်တဲ့အခါသူကမှန်မှန်ကန်ကန်ဖြေတတ်တဲ့အဲ့ဒီကလေးအကုန်လုံးဘုရားသင်ပေးထားတဲ့အတိုင်းမှန်မှန်ကန်ကန်ဖြေတတ
ก็ไม่ได้ไปเลยพยายามจะเทตรงอ่ะคนในนิดาอย่างนี้ดีสิเด็กพ่อเนาะคุกเกิดอย่างนี้พี่พูดสุดาแต่เนี่ยเสียใจมาอย่างเช่นนั้นเลยแล้วต่อไปก็ตามนี้รู้สุดาที่รู้ไม่คนนี้เชื่อในรู้ยาสับยาคนในนิดาอยู่มาไปอย่างคันไปเลยเด็กพ่ออย่างเช่นตั้งมาไปเลยดีไม่คนเนี่ยปฏิบัติเออรู้ ถ้าเราอยากหูลาเลี้ยวยาสับยาเด็กเองก็รู้ไม่ได้คนนี้อยู่เจ้าไหนลาบีดอกมวยเจ้าหนุ่มเต็งเอาไปเลยเนี่ยน่าอ่ะมาพี่มาพี่อะคุณลูกไม่คนนี้ที่ชอบทบีดอกเต็มไปด้าเส้นเนี่ยเนี่ยเตรียมมาเลยเต็มไปด้วยเปิดด้วยแล้วอันบัลลัติกายาหูลาวาระตุกสุดีดอกมาดันเดินทางได้คุ้มสิเลยไอ้คนนี้อยู่มั้งยาสับยาละ ที่กลีลีน่าเลยอ่ะชูหัวเลยเดียร์บ่าวสิเด็กพอไปเรื่องส่วนกลีลีเรียเล่นได้เงยเวรเฉยเลยเล่นเยอะได้เอ้าวิบาริกะมาเช่นตีน่าผู้ส่วนที่กลีลีอาชีพที่เอาเล่นได้กลีเพี้ยตัวได้
เราไม่เล่นเอาตัวเนี่ยเปลี่ยนงี้ไงเยอะๆเจ้าลูกพี่ๆบาปลูกเว้ยพี่ๆเล่นเยอะละเล่นนะฮะก็ลีลีๆพูดมามองตาตลอดเว้ยเนาะมามันกางงานเดียวเห็นดูจีเรียงอ่ะยายมาละมามาละสุดเลยเจ้าท่านเนี่ยเล่นเล่นนะเว้ยบอกเนาะเออลูกคนนี้อยู่กับลีลีฮะเล่นได้มาสรุปยาสับยังอ่ะยาวละเลยก็ไม่เล่นยาว กะลีลีน้าเนี่ยอ่อนเต้นเนี่ยตู้จังเลยอ่ะพ่อยืดดูดูพูดมาเนี่ยเอ็มดามาจังบูชีเดียร์ตะบกบ้าไปแต่ยัดดอมยัดสอบยากะยาวลาวคอเลยยาวลาน้างานเนี่ยไล่แค่สุขีคอตัวคอตัวไปแล้วยัดสอบยากะชีสีเรนี่ยาวตัวทายไปแล้ว ชีสีกูอยากยีขัดชาเลยยีโอเรียนี่มีดอกข้าคลีนี่ยีขัดอยู่เลยข้าอยู่ดีเลยข้ามายีเลี้ยวจะเวทตรงมีดอกเนื้อสับยาไม่ได้ยาวเลยด้วยละฮอริมายีก็เท่ามายีจะเวทไปสิเลยด้วยละสุดด้วยวันเลยพี่อาเลยน้องกันมาเลี้ยงเจ้าได้เดือดลุสุดละจีกูเช่นเดียร์กี่ปีว่าไม่ใช่หูเด้อ กูเช่นเดียร์มาพี่ว่าบอกที่ข้อเท้าเยรีมาพี่เดือดเว้ยเล่นได้ปีสองเมื่อกูเช่นเดียร์มาพี่ไหนมูเร่กูเช่นดีลาเรียเปียสีเร่เอ็ดลูกก็เล่นน้าเล่เร่สักหลงเลยเนี่ยตรงนี้ยาสอบยากะข้อเท้าเยรีก็ต้องไล่เด็กแกยาวละฮอริเทมาข้อเท้ามาเยรีชิเล่ละไม่ใช่เราเดียเยรีต้องไล่เด็กเอ้เอ็ดลูกต้องไล่เด็กเว้ย เลี้ยงเดียวเนี่ยพวกกูฮะกูเช่นเดียร์เลยกงลงส่งที่ไรท่านเนี่ยดูดูเว้ยสบิร์ดยาสับยากะข้อคลีกูเมาบิร์ดมีเดียวเลยด้วยละงานข้อคลีกูเมาท่านเอริข้อคลีเมาไรจะรู้เว้ยเลี้ยงเดียวได้เด็กพวกกูเนี่ยเช่นเดียร์เลยฮะกงลงส่งทั่วเว้ยบ้ามันไม่ใช่หรอกเช่นเดียร์เลยกูกงลงเมาเปลี่ยนไรท่านเนี่ยดูดูเว้ยแล้วเด็กคำยาสับยากะข้อคลีกูเปลี่ยนนั่นไง เจ้าหน้าบีเราฮอริข้อเท้ามาบาสีเดบามาไม่ใช่เอ้ข้อเท้ามาบามาไม่ใช่เดลูเวลเลี้ยงเจ้าหน้าเด็กปุ๊กุยตันนามาคู่เช่นเดียสบามาไม่ใช่เดบิวเราเนาะแต่จะว่ามีจีเซียนี่เนี่ยเราเลี้ยงไม่เดียวเนี่ยเลี้ยงนะฮะไม่ได้เจ็บจีเดสุดที่เดบิวเราเนาะแกพี่อาสมาร์ตกันเนี่ยดีกันนี่คือเดียวนี่จาราเรนเนี่ยปลุมยากว่าชาเนี่ย ทีนี้ชีจารอเอ้มุดามาปานเลงามาช่อเลยเนาะเลงาช่อมุดาได้แท้ๆวีรเกี่ยวนี่จ้าผมยังสอบยังอ่ะที่เลงเดียวเรื่องลุยชีเนี่ยถามว่ากูเช่นเดียมชีรอบุลุที่เลิกกูขอทาร์เลงมาสู้ลุเนาะพอตัวนั้นก็มาสู้ยังสอบยังขอทาร์ที่เอกันธรรมะอดีตจัตตาบุตรวารีตาสันตุโน มันกางเกงพี่เอาเช่นสุดาจะคู่จอดรับไปหรอบูดาสก้าสุดาเด็กปกุโผล่มาเลยวิธีนับประลองกันนั่นที่ป้าป้าอากาศเดียวแต่มันลองล็อกกันมันเส้นสาบุลองว่าลุลุท่าเด็กปกุเดียวนี่เนี่ยตัวมันเล่าเด็กอากุดุสุดาไม่ใช่หูเด็กสุดาละ เลี้ยงเจ้าได้เด็กปกุมาเล่าไหนเนี่ยอากุดุสุรามันใช่ประตูกองลงมันก็เปล่าเนาะแต่เลี้ยงเนี่ยเจ็ดเดียวเปล่าบูดาสก้าเปล่าปีสมาร์ตจันเนี่ยอากุดุรีเลตุลงมาเป็นเด็ดจ้าเปล่าแต่เจ้าลูกสองสี่เลยพาลูกลูกเลี้ยงไล่ยังปีต่อโอ้เออแล้วลูกอยากจะพามาโกมลีรอบูดุเปล่าเออเจ้าลูกเจ้าลูกอยากจะพามาโกมลีรอบูดุเปล่าเออเจ้าลูก เจ้าหน้ามีอยู่ใช่ไหมสรุปมันเลี้ยงตู้น้าชาบีรอสิ่งที่มันสวยต่อเต็มจ้าปีละแต่ในเรื่องนี้บ้านเราเด็กปกุฎีมีมีด้วยตาตุ้มีอยู่ที่เราไปเต็มจ้าปีอย่างนี้สบายเต็มปีมันเลี้ยงเอาเออลูกเด็กมันเลี้ยงเต็มปีเต็มไม่ปีเป็นเนี่ย กะลีลีโอเจ้าองเล่าท่าเด็กข้าจารย์เจ้าลูกเลยน้าหนีไปแล้วน้าจารย์เลยลูกยามันดีรอเสร็จเลยนอนรับบ่น้าสมจารย์ลูกเลยนี้เพี้ยตัวเนาะเออเราเนี่ยสอบยาเราจีที่ตาเราอยากรู้อะไรฮะมุดาวาระสุดเลย
ดีมันมันกันกันเปลี่ยวสมบูรณ์มาเปลี่ยวไปเนี่ยนู่นใช่ไหมเลยนี่เราอภูษาลาเรียเปลี่ยวได้ท่าเลยเนี่ยสุราห์มันเดียวก็มาเปลี่ยวไปเนี่ยมาหูทางกูแท้เปลี่ยวเราเลยเนี่ยเราขอลาไปเลยเนี่ยเราขอเอ้อแล้วกูช่วยเจ้าสักแล้วอ่ะเจ้าอย่างมันมันกันเนี่ยสักแล้วเราว่ามาเปลี่ยวเนี่ยเราเปลี่ยวมันมันกันเนี่ยสักแล้วเราว่ามาเปลี่ยวชี้เสียในเนี่ยเราเปลี่ยวเนี่ยเราที่เราเปลี่ยวแล้วเนาะ เอ้อหลูยศวิญญาณบุตรวาระก็ช่างเจียงอ๋อยาหูหลังยี่กว่าคลีเน่ปงพิ้งไปแล้วพอจะสมาไปเลยเอ้อหลูพอจะสมาไปไปเลยค่ะมันน่ะอุปมาตะคือยศวิญญาณเปล่าเลยยาหูหลังเหมือนเสด็จต้องเส้นยี่ดีเหมือนบุตรลาสอเหมือนบุตรอะไรเดียวแต่เราแน่นอนมาชีวิตเนี่ยปกติสอ เส้นได้เนี่ยได้ยึดทัดทัดสัตว์อะไรอย่างจงบุญเนี่ยเนาะเส้นได้เส้นนี้เลยเนี่ยบุญละเนี่ยบุญเลยไอ้เส้นได้เส้นนี้เลยอ่ะเส้นเป้มาไอ้เสี้ยงว่าเส้นส่วนเนี่ยเรื่องเลี้ยงเนี่ยเราไม่ได้เป้เวียนเนี่ยเส้นนี้ก็เป็นเลี้ยงนะเราสูรุจิโอ้เส้นนี้ก็นั่นนี่เนี่ยทุกเราที่เอาขนาดนี้สิ่งอะไรสักเป็นแล้วทุกทุกมันมุ่งเส้นอู่เป็นเลี้ยงเดินจับไปอ่ะ เชื่อในวิโรเจ้าเสียกองเนี่ยตอนเนี่ยเสด็จไปสู่วิโรเสด็จสี่ดีดีเลยข้ามาเลยเว้ยเส้นนี้ฮะเราชอบวิโรทุกปีมาตัวอ๋อจันยังข้ามไปอ๋อเอริลูเลี้ยงเต็มจะไปได้หรือยังหูละเงียบบุ๋มมาก็เอ้ยมันยังชอบยังอ่ะเอริสุดท้ายเด็กเส้นนี้ดีฮะเด็กเสพไว้ยาวเด็กข้าจะรอเล่นเนี่ยเพื่อเชื่อเนี่ยเพื่อมีบ้ามา ที่อากาศเวรมันเลวไปเนี่ยชีเราเนี่ยเนี่ยชีเราเนี่ยเนี่ยที่แต่พี่เนี่ยบอกอ้าวตุลาวะไม่เลวเดียวเลวเดียวส่วนเนี่ยเลยทุเรตัวเราตุน้ำมันหัวเราต้องไม่ชาเดียวเด็กน้ำมันหัวต้องไม่ชาเดียวฉันอะไรต้องชาวิโรติดไว้เว้นนี่ดีเลยส่วนที่เส้นยี่ห้าจีตะคุโรฉันทาดีเลยตุอัตตาไม่ส่งเดียวบอกน้ำมันหัวไม่ต้องเดียวบอก พอนอกจากจะรอดีเส้นยี่ห้าทุกขณะก็มาชีเดที่เลดีชีเดสวยเดนามองเนี่ยมีเดียกาสะมีอะไรไปยันเท่าไรดามอยันดูกูไต้หวันเนี่ยค่ะมาอากงนู้นดูนามองอาสะอากงนู้นต้องชาบีรอไต้หวันเวมีส่วนเอดีเส้นยี่ห้าแต่งบีเอ็ดเวตส่วนทาบีบีอารมณ์ดูไต้หวันเวนีบีดูที่ดูที่อะไรเนี่ย เอ็ดลูตี้อะไรลูเส้นยี่ห้าพามามาเช่นเช่นมุตุชีเดตั้งในเนี่ยยารีอารมณ์ทุกขณะกูต้องชาบีรอไต้หวันเวนีบีโซโลชินตุมาเล่าถ้าพามาไม่ใช่ดอกลูกเจ้าอะไรลูเอเดเลยนั่นเดลูฮาเลเวตุมาเล่าเดอากุดุสะพามาไม่ใช่ลูกเจ้าละเอ็ดมุตังวาระเลยนี่ที่จำมุมาเล่าบ่อยอะไรยาสับยังอะที่อันบัดลัทธิกะยาหูโลวาระตัวมา ที่เกลี้ยงคนนี้อยู่เลยมาแต่พอเปล่าไปแล้วไรหนาไรอ๋อยาสับยาหอบยอดแล้วตอนเต็มไปแล้วไปเลยดิฉันเนี่ยดิฉันมุ่งไปเลยกูยาสับยาก็ไปเลยเอร่าดีเลยพออยู่ด้วยเลยไรหนาเช่นตรงกูเอ็มดังเก่าเนี่ยพอยาสับยาเต็มไปเลยดิฉันไปกูเส้นทางเสียเลยเปล่าร้องเสีย ยาสับยาก็ยาหูลาเลยมันสุราบาลุโพลงอ๋ออารมณ์เป็นอะไรดีเลยเนาะมันสุราบาลุโพเลยสุราเบี้ยวไม่สุราจริงพี่บุญเนี่ยเนาะดูจิมาดูมามันสุราจีบุจีกับอธิการละจีบีรบาลุมาเลยสุราอธิการจีบีบาลุมาสุราปุถิกาจังฮัลเอร์เชียร์ยาหูลาอู คนนี้ตาลีกับชีราเป็นลูกหาชีตรงส์ยาหูละมันสุราบาลูโพลงส์มันสุราคุ้มยันหนาวเสียเสียบบ้าเลยตุเบียวฮะจีบบุลูมันเบียวเขากันมันสุราคุ้มยันหนามาบาลีจีเดสว่าเสียเสียบบ้าโอ้โหตอนนี้เขาเล่นใจยิ้มยิ้มบ่เนาะไม่กันเลยยิ้มยิ้มท่าจีมาบ่ตัวมุมยันหนามาอนาคตชีวิตจีบบ้าเออจีเดสว่าเส้นยันเส้นตาบุตรต้องได้พบไป
Pero, si yaula o miasa ya mire yaula, mami mure mola, si kite waro, man lo kora, si mongo kora. Kuki nero mdu, kuki ka, prata utare, te ke mango, man lo kora. Si kite waro, si yau, wene yon pota. Si mongo sura, si yon pisiri de ma, si tate bo. Eri jibya liu, wene yon pota biro, eri jibya go jia. ยันนายปอลาเด็กครับอะไรชีล่ะไอ้เจมงสุเลยมันหาบาลูโพรงสุกุกุกุจีบีโร่ต้องได้เส้นยิ่งบ่บ้าเด็กยันนามาบาสีตะเลสุระตีบ่บ้าไอ้ไอ้ใดแม่เด็กเมื่อกุกุกุเส้นยิ่งต้องได้ยามแม่เด็กอันมัดแม่บ้ามาเล่าเนี่ยเด็กอันมัดแม่บ้ามาเปลี่ยวเนี่ยเด็กอันมัดแม่บ้ามาไม่ตัวเนี่ยฮะ ดูแล้วก็มาดูเรื่องมาดูเสียสัตว์ต้องมุ่งไปสิบาร์โรสิสิ่งนี้ดูอีหล่ะเย่สิ่งนี้ดูวิบาร์โรดงภาษาการทบย้อนอะไรภาษาการทบย้อนวิบาร์โรดงส่วนแรกก็เล่าเด็กอ๋อคุณรีเลียงเล่าเด็กดูได้ดูได้ค่ะที่ได้ไหมลิมันเนี่ยโมเลนอะไรครับมันเนี่ยโมเลนหรืออีหล่ะท่าไรท่านเนี่ยภาษาดูอีหล่ะภาษาแบบนั้นดูวิบาร์โรเอามาส่วนเล่าวิ เจ้าพี่ฟ้าเล่าออกมาสอนเล่าพี่มาที่ลูลาลาโก้ไอ้ดอกถ้าเขาเป็นสาบิลูกย่อรอมโนกันเนี่ยวสีกันเนี่ยกายกันเนี่ยที่ลูเล่าดอกย่อสิเท่ากับตัวเราจันนารีกูมโนกันลูกขอราเวปัสสาวะทุกย่อเราวสีกันลูกขอราเวกูรีเลยอ่ะลูกเองลูกชายนี่เรากายกันลูกขอราเวเอ็งลูดูเรียนนี่สิเนี่ยเนี่ย สิ่งที่เขาจันทร์ด้วยเลยนกกระทบย้อนเลยแล้วก็เล่าเด็กไอ้ที่ต้องอยู่ลงเนี่ยปัตตาบีโร่ยาสับยาอภิมพ์เชี่ยวมันจีดลูกกุกกุมีแรงจีบีโร่เส้นละมาละถ้าพูดอีกเรื่องหนึ่งไรหน้ากูอยากเช็ดอีกเรื่องมันกูจีบีโร่มีหน้ากูเปลี่ยนเลยเว้ยเลยมันกูเปลี่ยนเลยเว้ยเลยมันจีบีโร่พาเล่ามาเลยสิเก ดูเรียบเสร็จเนี่ยพี่อ๋อแต่เอ้ยถ้าลาลายจานเนี่ยเดี๋ยวไปเนี่ยใส่เท่าไหร่ด้วยเรื่องเว้นละด้วยเรื่องเว้นละด้วยบีแต่คู่ด้วยบีด้วยนี่ราศีเนี่ยด้วยบีราศีเนี่ยด้วยแม่เฉลี่ยชีเด็กป้องย้อมมาสรุปเองแกด้วยบีดูสุไลเด็กใช่ไหมเอริด้วยกูพยายามบีโร มันเนี่ยจีบีโร่เส้นยันต้องนั่นเดี๋ยวเปลี่ยนต้องได้อะไรไหมแล้วก็ลูเรก็จีบีโร่เนาะเปลี่ยวเลยเปลี่ยวบีโร่เนาะเล่าอะไรเด่นบีบีเนาะเอริจีบีโร่เปลี่ยนบีโร่ต้องนั่นทันใช่ไหมไม่ใช่กูเปลี่ยวกูเปลี่ยนบีโร่ต้องนั่นทันอยู่ไม่ใช่กูเล่ากูเปลี่ยนบีโร่ต้องนั่นทันอยู่ไม่ใช่กูมันจีเรศุระจีองจีระมะฮู้ต้อง เจ้าบุตรใดสมมาดีเลยยามานั่งมาตั้งงานนั่งชอบดันดินดีก็มาตัดท่าสีเด็ดปีกัดตรงด้วยนิกเกอร์นั่งจ้าจะไม่ขันน้ำบ้างสุดลองดีดองสุดเท่มาเส้นลาหูลามาเทียนเนี่ยปัตเตเต็ตตัวดันเลยดีเส้นดีบ้างก็สีเด็ด ไอ้เรื่องนี้ว่ากันตัวดันนี่เองอ่ะปัจจุบันเนี่ยมาตัวดันนักคู่ชีวิตบีโร่หัวใจเลยคนนั้นเด็ดเดียวเยี่ยมมายาสับยาเป็นปมเป็นมียาหูเราสมะอวาระปีเดียวสุดแล้วทุกครั้งเยี่ยนี้ยาวหลาลุเสียชีวิตได้เยี่ยมดูอยู่บ้านสุดสิกลีริกจ้าเรเยี่ยนอยู่มา ยาสับยากระเป๋งเบนี่สมะออร่าปีเกเรเป๋งฟองเกเรสุระมันนี่อะตัวดันนักคู่เชื่อจุบีโร่พอใจเลยทีนี้โร่เสียงหูลำมันเป็นยังฮะแต่นั่นเสียจุบีโร่จะหันมาว่ายาวสิลาบีโร่ว่าไม่ยากเลยใช่ไหมก็ไม่ทันได้ยารีเป็นลูกอาทบีโร่ เบตยานาลุยันนับชิตวารีสุระตัวบ่าวนั่นเส้นเนี่ย
ชิดตุกชิคันบีโรติกนิฮอบะเมนั่นเสนั่นชิดตุกตายุตันนิกายะมานั่นเสนั่นลีตุกสิอิงกุตระนิกายะมานั่นตุกสิอะริตายุตันนิกายะขณะวะกะตายุมาเวยาหุละตายุสุรากะนั่นเสนั่นลีตุกยาหุละตุกสุรานามเณปัตตะติโยนั่นเส เออนั่นตุกแล้วสุดที่ก็ท้าบีโร่ชินยาหุลายานาพิสวาเรตตุกะก็สุลายาหุลโลวาระตุกุคอเสชินิอเยมาฮอเรยะสวาบยากะสมะโอวาระปีเดสุมะโกโรมหายาหุลโลวาระตุกุคอวันนี้ก็มหายาหุลโลวาระตุกุชินสุบีโร่ฮอบี ทีนี้อธิกาปรานาทาห้องมาโรสุลายาหุลโลวาระตุสุลารูมหารุสุเรทีนั้นเมตตาทาโรตุกันนักุเคยชาบีโรเจอจินโรมหายาหุลโลวาระตุกันเนเนสีเรสุลายาหุลโลวาระตุกันเนเนตูเรถ้าจะว่าอจีติเคยบีโรมาดันตินทาราบาสุลายาหุลโลวาระลุสุลายาหุลังสีเรลุโรมาอามิลีเนปอ แต่ถ้าเดียนจะรอดนั่นเองจีเงยท่าเรียนข้าจะรอสวาสดมหาปันเถกะสุลปันเถกะลุสุราจะรอยังนั่นรอดนับป่าฮีกูนับป่าสิบบ่ถ้ากูยาวุลันเนี่ยประเดี๋ยวข้าจะรอมหายาวุลันสุลายาวุลันลุสุราที่ลูกปู่กูนี่เนี่ยเคยท่ารำมีสิบบ่ตรงนั้นอันนี้เนี่ยเว้ยมหายาวุลโลวาระสุลายาวุลโลวาระดุที่ลูกเคยท่าเอร่าเลย ติชเสียจะคุบเสียชีวิตเอเยวุลลุมยาวไปหรอแต่เนื้อเสียยาวหนาเรียข้าจารอเสียหูละฮะยังบัวก็ยาสิเดสุเปเสียเสียก็รอกุยโนก็อุเปเสียเสียพิเดสุนารีบุตรอาเวกรรมวาจาเสียก็รอแต่เนื้อผมปีเกเร เสมาหมอกนั้นไม่เที่ยงเพียบเสียบพอนั่นหมายถึงว่าดีกันดีขึ้นเสียงพิวดันลงเสียงพิวนี้เนี่ยปฐมาสงเสียงเช็คเฮียเด็กปกุปดูแลเลยส่วนเสียงยาหูละไปทีนี้เลยเสียงยามานั่งยามาเสียงพิวปีเร็วนิสันเนี่ยได้ไหมเสียงยาหูละปฐมาสงเสียงพิว เสียหูละเสียงมันพิเศษไงเสียงพิวเปรี้ยงไงปงสันจะมีอยู่บ่แล้วยังขันในขามาเลยเว้ยเสียหูละที่กันนี่ยังเสด็จปงสันอยู่เว้ยยังเสด็จอะไรลูกไม่อยู่ใจแต่ในเสียงพิวยังเสด็จอะไรขามาเสียหูละ วิปัสสนาเตียะนี่สิ่งความยังอัตถุนี่ได้ชูสังอัตถุยศวิญญาณเลยมาจ้าวจ้าวิปัสสนาเตียะมียาวพอจ้าสมาธิออกไปเป็นรูปเตียะเช่นเป็นรูปสมาสมาเย็นเจ็บมาได้เช่นไม่ยากเข็นเนาะไปปุ๊กูมาเย็นเจ็บมาไม่หกเช่นข้าสุดาสังยาเลย อะไรเช่นเขาตีเราเนี่ยเลยนั่นสอบยาวไปตีเลยจันทร์ปุ๊กุลีไม่ตีนะบ่ปุ๊กุลูเดียวเย่ตราสว่างอะไรตติสว่างอะไรวิริยะสว่างอะไรตมารีสว่างอะไรจินยาสว่างอะไรลุกสุดที่อินทรีย์งาว่าเหตุเช่นมาเย็นเจริญเลยสุดนั่นสอบยาวมาตีแล้วก็มา อารมณ์มีมุจจาระใดจะเป็นอะผู้ละเจ้าผู้เดียวที่กันนี้ผู้ที่กันนี้เป็นนามหัวผู้ที่กันนี้ผู้บิดาที่กันนี้เป็นนามหัวผู้เช่นอยู่ยากเป็นเช่นตามมาเป็นผู้ละเจ้าเลยฮะเนียงเนี่ยจะเป็นแบบนี้เป็นยังมาเป็นบ่ไม่ยังเลยยังมาเป็นมูยังนาบีสโลชินเอริจ้าผู้เป็น
เอ็งรู้เว้ยอดีตยังเป็นเลี้ยงบุตรเลยเนี่ยมายินเจ้ามือสุดอเมริกามาเยจีเลยพออยู่ดูดูดูดีกว่ามันไม่พูดไม่อยากรู้สุดเลยสิไม่ยินเจ้าลูกไม่อยากรู้เลยตะคุบบาแล้วตะคุบบาบาร้องสิยินเจ้าเด็กใส่สันนั้นไม่ใช่แล้วตะคุบบาแล้วตะคุบบาเลยลูกสิ ไม่ยอมมันนี่จูซ่าอัธรตมเองถ้าก็ล้วยเองจะช้าหาเลยกูน้องว่าก็ยุ่งใส่ดอกกูที่บอกว่ามาเว้ยเอพยะในบางอย่างอัธรเมสุรามิวเลยไม่ใช่เอ้าเราจะไม่อยากได้หรอกที่รู้ด้วยอ่ะถ้าเราตุ้มยาวเปลี่ยวมันรู้กูมาโกดีสมัยป่ะถ้าไม่พูดในบางบ้านยังไม่อยากได้จูซ่าเนี่ยเช่นเนี่ยไม่จูซ่าเนี่ยเช่นเดี๋ยวหางยาอะไรได้ไม่เป็นที่อ่ะ เออไม่ยันไหนดีบุสุดเลยอันนี้ท่าตะคุ่ะมาเลือดดีลูกไม่ยันอะไรป่าเลยไม่ยินเจ็บดีลูกไม่ยันอะไรป่าป๋อไปเลือดเว็บสิจิแล้วว่ามาเลือดดีเลยปุ๊กกูอ่ะลูกแล้วว่ามาซาอะไรดีลูกขี้แล้วตะคุ่ยเศร้าอะไรไปเลือดเว็บแต่ล้างมามาซาดีเลยปุ๊กกูหาวินิดีมาไปป๋อแต่ล้างซาอะไรลูกสิ ฉันนั้นเป็นยังไงยังไม่เป็นยังแต่ล้านซาลายบีสุลุษิงกูจะกูนั่งไม่จันทร์เนาะเอลูกันนี่พี่เราอันนั้นงาเสร็จนั่นนี่ตัววิเศษนั่นแค่งาเสร็จไปจันทร์เนาะคนนั้นงาลันนั่นนี่ตัวลุษิงสิทธิ์จันทร์เนาะที่ดูเราลีดออกมาบ่แต่ยังเจนนี่ลุษิงอันหาดาเราไม่เชื่อผู้จะเชื่อลีบีเราอยากบ้ามาไปเด้อแต่ล้านเนี่ยแต่ล้านลีบีเราตัว เออดีเสียอุ้งนั่นเลยฮะแต่เนี่ยเสียดีเลยยังไม่ว่าอย่าว่าไม่อยากได้เลยอุ้งเงยอยู่นะยาสับยาสีตาเลยลาบีโร่แต่ยังมาพาชาวตะเลลุสุนิชินเสียอะไรทวีโร่กรรมฐานที่ยังขอไปว่าอย่างนี้ขอหน่อยทุกทีต้องทำมาทวีโร่กูเช่นจุ วิปัสสนาเจริญในเรื่องคือข้อปฏิบัติเพียรเลยเอร่าข้อปฏิบัติลูกศิษย์ทวีโรจูจูซาซาเนสิทธะเพียงเพียงท่านนั้นเนี่ยในบางงานเรื่องเราต้องใช้ยิ้มมันจะไม่ใช่เว้นเนี่ยเส้นเนี่ยยังมากระบี่เราทวีโรจูซาอัชชุชินบาเรลูกไอ้ต้องทำมองลิสิจโฉเรมาต้องทำตะคุ่มที่ลุล่าชอบ เอลูหลานชาวเดียกาจะร้องยศสอบยากะขาหอรู้สูรุษีแต่ยาชากูมาด้วยลูกยามาลุมยุริพิโอบิรณีจ้ะวิปัสสนาเจนสิ่งแต่ยาสุดแต่ชาเนียมาสตานิสิมันรู้กุขันากูเรามาพิชาแต่จะมุกุขันาเรามาชีเดียเรกูเวเนศสอบยากะเช่นเลี้ยงเปียตาจอมเนอหอจะไปเลย ตัวแทนที่อารีย์ยานีโดนเลยเว้ยแต่ยาธรรมอันนี้เนี่ยชี้เลยลูกศิษย์เพราะที่วิปัสสนาจริงๆจะคือเนี่ยสัพยาที่กระทำเขาเอ้อดีจริงๆเนี่ยกูเสียหูละเนี่ยสัพยาละน่าสงสัยเพราะอะไรเด็กตัวแทนที่ยามาเนาะสุรายาอุโนวาระตุ่มไปรู้สาขาเรื่องสุดเนี่ยสัพยาละ ยาหุ่นแล้วเนี่ยประเดี๋ยวเสียงเสียงอะไรเด็กข้ามยาสวาบยาเย่ยันอะไรมาปอละระพาเลยลูกศิษย์ยาหุ่นแล้วเนี่ยตั้งนามาเด็กวิมุตติปริปัสสนิยะรันทุกสุเรลุ่มยาวเด็กสิเอ็ดเว้ยยินเจสีระเด็กเตียรีฮะยินตันข้าใจลาวี ปริเปกาโคยาหุลัตตะวิมุตติปริปัสสนิยะธรรมะเลยยาหุลัยตันนามาพิเนเรลมยาวเช่นนู้นสุดเลยรัตเมรัตภูยาชีสินัยเนรัตเมรัตภูยินตังผู้เป็นสินัยเนอชีกันเดียริหาตุตังมาเยี่ยนลาดีถ้าจะบอก ตู้รัตภูเบาวิปัสสนาเช่นเดียวกันนะขอจะสมาธิเมตต์
เพชรชัยมายัสสะพะยาก็อย่าหุล่ะอี้โตยฉิไล่กันเลยเลยส่วนยัสสะพะยาฤทธิ์ทุ่งดันเส้นละอย่างมันเน็ดได้มันเน็ดได้ยัสสะพะยาก็ว่าโลกสัจจวาลายุตะคุมาชี้จักเลยตัตวะฤทธิ์อี้โตยังรันตวยนั้นแหละโมตอกอเนยเอาได้เฉยได้ยัสสะพะยาโลกะฤทธิ์ชุษาฤทธิ์ได้ มันเนี่ยจะเชิญชูซาเลยญาณิจะเชิญชูซาเลยโลกะอยู่ที่บาตรด้วยที่กันเลยโลกสมุทรที่กันนี่จุดตั้งเวรแม่ปู่กูตัวหมดเตียรุเตียรเนี่ยอดีตยังอยู่ยาชินในเนี่ยปู่กูประตูฤาษีกันเลยดาวติเชนพระยาสุราที่อ่อนลูกผู้เปลี่ยนแต่เจ้ามือพุทธสุรเสกลงตะคู่ได้ไปเพื่อนในคำ โพธิตาปัญญาติโพธิ์นั่นดูอะไรกูดีอ๋อขอบโยสมัติหลวงพุทธหลวงขอร้ายเลยเอริได้เป็นเนี่ยส่วนยศวิญญาณนั่นเนี่ยอารมณ์เด็ดเด็ดเชื่อมาเด็ดขาดยะเชื่อมาเด็ดขาดโลกาจิตวิญญาณนี่หนึ่งใจหนึ่งใจชีอะไรหลวงหนึ่งใจหนึ่งใจชีเลยค่ะมันเป็นจิตวิสุทธิ์ กูรู้เนี่ยเป็นตัวเนี่ยขันธ์กุฎีการีสาบีก็พิจารณาจิตเลยนะตั้งยุติญาณวิญญาณเอร่าก็เจนสาบีก็ตัวนะตั้งยุติญาณนาสาลังปัตไตรก็ตั้งยุติญาณกุญยจิตก็พิจารณาเลยสาบีมาติดตัวนะสิแต่เราได้ยินสุรุษิงขันธ์กุฎีใจการีสาบีอันนี้นะอันนี้สาบีก็สัจจวัลลา อารมณ์ที่อ๋อยศพยาญาณเราได้ชี้ได้ชี้ในเรื่องคำทันทีที่เช่นนั้นมายกบุญมีปอละยศพยาเนี่ยอดีตยันเนี่ยมาเลยจุดตั้งเว้นมาปกุฎปอละอะไรเช่นว่าจุดตั้งมาเว้นมือสโลจินยศพยาเนี่ยเปล่านี่นี่พยานยันเนี่ยมาปอมละอะไรปกุฎจุดตั้งเว้นมาสุดเลยปกุฎจาระคนนั้น ญาณเราได้มาเทียนชาวเวรละญาณในใบหูจีบีสุริยะข้าจารย์สัจจวัลละสว่างอันนี้ดีอ่ะกรมญาติเรียนตรงเนี่ยเจ้าที่อ่ะอวิการีสาบีอันนี้เจ้าจีมันได้อายุอาเชยมาร้ออันนี้การีสาบีอวิโอเชนเจจีแต่นี่นั่นเจนนั่นเจนโลกาอยู่ที่ไหนทีนี้ท้องสารได้ยศสาบีอ่ะเราเดินดู นั่นเนี่ยโมดอกเนี่ยเอาได้ใช่ไหมแล้วก็ยิ่งตั้งอยู่ในยังคงยึดเชื่อไปเลยที่ไหนได้ครับยานอะไรมาปอล่ะดูกันตาเราอย่าหูหลาลีกันที่นี่ปอล่ะปอล่ะอะไรได้ครับยาสับยาอ๋อยาหูหลาตันดามาวิมุตติปริปัสสนียะเดียร์ยินเจกมีใครสั่งยาหูหลาขันยิ่งขันยิ่งในเนี่ย ยันสันเนี่ยอาเปียวในดีเลยอันนี้เนี่ยเดียร์อยู่ใครอยู่ในสามสี่เดียวที่กันนี้จ้าเราตุยยันยันยันสันอ่ะรัตเมรัตโพธิองค์เป่ายอดบ่าองค์สามสองในนี้สันเทลารีสุรามุญเนี่ยยันนี้ก็จะยาสับยาที่กันนี้เรายาหูหลาโก้จุดเด็ดไปเนาะ อาตัวเขียนลูกคนเลยอาตัวคงสิ่งใดเด็ดรัตเมียนรัตพุญญ์ที่อ่ะกับพี่อ่ะสมาอวาราปีเนี่ยคุกิจดอมเมดิเทชันอินสตรัคชั่นปีเด็กคนเนาะอินสตรัคชั่นปีเนี่ยกรรมฐานเสียก็กรรมฐานอาทุนิวเต็มปีเด็ดเลยยศวิญญาณก็ยาหูหลังกรรมฐานปีเนี่ยที่กันนี่ตัวจ้องนองอะไรยศวิญญาณดู กันท่านฮอบไปเลยอากูดีกันนี่จ้าเนาะชูรุชาจามยาสับยาโกรังอ่ะยาวล่ะวิปัสสนาเช่นเสร็จแล้วกูเช่นนี่ละดีกันนี่เช่นตัววะเช่นต่างหลายวิโมกขีปริปัสสนียะเนาะอะไรที่พวกกูยินเชื่อสิ่งใดๆตัววาเดียร์ตุตันนามาเช่นเช่นหลายอีไอ้เราดีเนียไม่มา พ่อยืดเดือดไปปั๊มไม่ยอมเลยเลยสุดเลยวิมุตติปริปัสสนียะอะไรที่พวกกู
包要谁来的迎接谁来的这样啊不能游戏的那样就是成安游戏别的咱们讲讲嘛的就成安游路这样大看这里成安游路三百万是的叫了毛布啊弟弟都朋友都等了马戏啊马戏的人是昂多啊没是比如是人了昂多啊这就是了这次他叫了他毛布ဘုရားတို့ရဲ့တဏ္ဍာမရှိတဲ့သဘာဝတရားတွေကိုရှင်းပြတော်လို့ရမယ်။အဲ့ဒါနဲ့ပတ်သက်ပြီးတော့အထက်ကကရှင်းပြထားတယ်။ဝိမု ക്തി ပရိပါစနိယတရားပရိပါစနိယဆိုရင်းကျက်စေတတ်တဲ့တရားစိတ်ကလေးဟာကိလေသာအာတဝါတွေကနေပြီးသို့မဟုတ်အညစ်အကြေးတွေကနေလုံးဝလွတ်မြောက်သွားတာကိုဝိမု ക്തി လို့ခေါ်တယ်။အဲ့ဒီလုံးဝလွတ်မြောက်သွားဖို့အတွက်ရင်ကျက်စေတတ်တဲ့အရင်ချင်းတွေ15မျိုးရှိတယ်တဲ့အဲ့ဒီ15မျိုးတွေကဘာလဲဆိုအတ္တကရာမှာ15မျိုးကို2မျိုးခွဲပြီးတော့ပြထားတယ်2မျိုးခွဲပြီးတော့ပြတယ်ဘာဖြစ်လို့2မျိုးခွဲပြထားတယ်လဲဆိုရင်ပုဂ္ဂိုလ်ချင်းမတူတာလည်းဖြစ်နိုင်တယ်ပေါ့တုံးနဲ့တူမတူညီမှုလေးတွေရှိတယ်ပေါ့အဲ့တော့15မျိုးကိုမှတ်ကြရအောင်အလွယ်မှတ်မယ်ဆိုလို့ရှိရင်အလုံးသိတယ်အိန္ဒိယ၅ပါးဆိုတာကိုအရင်သိအောင်လုပ်အောင်တတ်ထိန်တရေဝီရိယံတရေတတိန်တရေသမာဓိန်တရေပြင်းနေတရေတတ်တာရဲ့ဝီရိယရဲ့တတိရဲ့သမာဓိရဲ့ပြင်းတာတတ်တာဆိုတာယုံကြည်တာယုံကြည်တယ်ဆုံးဖြတ်တယ်ဘာကိုယုံကြည်တာတုံးဆိုအခြေခံတတ်တာကြတော့ခံခံရေးအကျိုးယုံကြည်တယ်လို့ခေါ်တယ်။အစင့်မြင့်လာတဲ့တတ်တာကြတော့နိစ္စဒုက္ခအနတ္တဆိုတာဆုံးဖြတ်နိုင်လား။သဘာဝတရားတွေဟာမမြဲဘူးဆိုတာဆုံးဖြတ်နိုင်စွမ်းရှိတာ။ဆုံးဖြတ်ချက်ဆတ်နိုင်တာလဲတတ်တာလို့ခေါ်တယ်။ဆိုတော့တရားထိုင်မှုတဲ့ပုဂ္ဂိုလ်တွေဝိပဿနာရှင်းစဉ်ကိုရှင်းမှုတဲ့ပုဂ္ဂိုလ်တွေသိလိုက်မယ်။အော်မိမိတဏ္ဍာမှာဖြစ်လာတဲ့ရှုသဘောပဲဖြစ်ဖြစ်နာမ်သဘောပဲဖြစ်ဖြစ်ဖြစ်ပြီးရင်ပြတ်သွားတယ်ဆိုတာကိုယ်ပိုင်အသိဉာဏ်လေးနဲ့သိတော့ဟုတ်လိုက်တာပါလားလို့စိတ်ထဲမှာဆုံးဖြတ်ချက်ကလေးချလာနိုင်တယ်အဲ့ဒါကိုတတ်တာလို့ခေါ်တယ်ဒီနေရာမှာအခြေခံတမ္မာပြောတာတော့ကံကံအကျိုးကိုယုံကြည်တယ်ယန္တာသုံးပါးကိုယုံကြည်တယ်လို့ပြောတာအခြေခံအဖြစ်ပြောတာနော်အေးအဲ့ဒီတတ်တာဆိုတဲ့အိမ်ကြီးတစ်ခုမှတ်ရနောက်တစ်ခုကဝီရိယဝိရိယဆိုတာဘာလဲဆိုရင်ကိုယ်တဏ္ဍမှာအကုသိုလ်တွေမဖြစ်အောင်ကြိုးစားတွန်းလှန်တာဒါဝိရိယကုသိုလ်တရားတွေဖြစ်အောင်ကြိုးစားအားထုတ်တာဒါဝိရိယတခြားဟာတွေလှုပ်တာကိုဒီနေရာမှာမဆုံးလို့ဘူးမဲ့ဖို့နိဗ္ဗာန်ရာရေးအတွက်ကြတော့အကုသိုလ်တွေတွန်းလှန်မှုကြိုးစားရမယ်ကုသိုလ်တွေပြည့်ဝဖို့ကြိုးစားရမယ်ဒီကြိုးစားမှုနှစ်ခုဒီလိုဆိုလို့ရပေါ့နော်နောက်တတိဆိုတာဘာလဲလို့ဆိုရင်တတိဆိုတာမဟာတတိပ္ပံတုံးမှလာတဲ့အတိုင်းတတိဆိုတာကိုယ်အမူအရာကစပြီးတော့ကာယဆိုတဲ့ခန္ဓာကိုယ်ပေါ်မှာရုပ်ခန္ဓာကိုယ်ပေါ်မှာတတိအမျက်မပြတ်ရှိဝေဒနာဆိုတဲ့ခံစားချက်ပေါ်မှာတတိအမျက်မပြတ်ရှိစိတ်ဆိုတဲ့အသိစိတ်ပုံမှာလည်းပဲတတိရှိတယ်။ဉာဏ်နဲ့ဓမ္မအာယုန်တွေပုံမှာလည်းအသိရှိတယ်ဆိုတော့တတိပဋ္ဌာန်ရဲ့အာယုန်၄မျိုးပုံမှာတတိဟာကောင်းစွာတည်ရှိပြီးတော့နေတာကိုဒီနေရာမှာတတိတတိလို့ဒီလိုပြောတာနော်။ဉာဏ်နဲ့တတိကိုပြောတာမဟုတ်ဘူး။နောက်တစ်ခုတမာတိဆိုတာဘာလဲလို့ဆိုလို့ရှိရင်တမာတိကတော့အစဉ်မြင့်တဲ့တမာတိကဘာလို့ဆိုရင်ကမ္မကုံအာယုန်တွေနဲ့ကိလေသာစိတ်တွေကိုတွန်းလှန်ထားတဲ့အကုသိုလ်စိတ်တွေကိုတွန်းလှန်ဖယ်ရှားထားပြီးတော့ခြင်းနဲ့နှစ်တက်မှုချမ်းသာမှုတွေနဲ့ပြည့်ဝတဲ့စံတရားစံသမာဓိအပ္ပနာသမာဓိကိုဆိုလိုတယ်ပထမဇံရတယ်ဒုတိယဇံရတယ်တတိယဇံရတယ်သမထကျင့်စဉ်တစ်ခုကိုကျင့်လို့ရလာတဲ့သမာဓိစွမ်းအားအမြင့်ဆုံးပဲ
Kaje eri apana tamadhi ku mayavu solution. Kalu tamadhi niyo ya andava. Kali wili vepsheche. Shumma pwamya lalu kusin liha. Ngāvani tīnye yontā nāyne. Nāyī vat tīnye yontā nāyne. Tanāyī tīnye yontā nāyne. Sore. Sāna anīka tware uksana tamadhi niyo chiyā. Adilu maho bhūsa lojian le, pshikhai kriyāle rīpoma, sikhaliya, su-su bīra jādvāre khalika tamādi swanyoshiyāne sūpārā. Ero khalika tamādi vēpshipshī, uvsāra tamādi vēpshipshī, apana tamādi vēpshipshī, sikhali āyomoma tenlai thāne rīyāne, tūsikli ne āyomne kvāmatvā aho, thānāyne swanyitati tamyo tamādi lukhārāve. Eri tamari ulewe matathaya. Nata kuwa bharao lo chalo chin. Pinyya. Pinyya sada pao piyora. Tikne ki penne jade loki pinyya ri dhari upiyora mabu. Pinyya sada pale. Kutta nama shire yodiyan nandiyari ha. Pelu chila bhi pelu chokdwa jade. Chila rao le tiri chokdwa rao le tiri. Eri lo tinae ne pinyya miyo chalo le. Erau indri ngawa. Indri sura usu thanai. Sophyade niyama tadaha. No? Usu naile. Tu kaisa tu sophyade niyama. Saya saya kaisa diri maturua. Jimu usu thanai lo. Indri ya lo. Pilu khora. Yamari maro. Pemasa kama lewe indri shire sura, indri sura saka ha, takadali jara shiltri muri shira mo, no? Indri kaune, indri makaumu sura, eratamyu. Aku diya ka, indri ya ye, tebe ka, soya chen lo, tebe ya. Kamu ingle lupyane ka jaro, ruling kakalati lupyane. Ruling kakalati. Uksu thanai, kusaya kaisari ma, uksu thanai. Svāsū tathāka pēniyāma ocho-thāra sū. Yungjīre niyāru, sumsate niyāru, tūkā ocho-thāra. Vīriyāka pēko ocho-thāra sū. Sikāku nyintin pīre niyāma tūkā ocho-thāra. Tathīka pēniyāma ocho-thāra sū. Ammāyāre kaisa miyuma tūkā ocho-thāra. Tamādhīka pēlo niyāma ocho-thāra sū. Tīnyēng āng daudē niyāma tūkā ocho-thāra. Jinyāka palo niyāma ucho de lesu, chotrin pinyin niyāma jinyāka ucho de lesu. Sāyāka sāyāka sāliru, ucho bīro nīre dvāvā deyāre, kuya seitama shīmi. Eri indri ngāvā gugu, dhaku dhaku, tōmyo ne miyau lai. Tōmyo ne miyau lai di yīsū lo shi, tōngā li sū yin plāpya. Eta taungāli sengāvu vimauti pripāsaniya teya sengāvālu kho. Kera bhen taunen hiyaukde sura palu hiyaukle sura. Tadāsura sva'āne pshisa mūtve harilu atle. Soloshi yin. Tadāteya kemere pokuriyu shāvaya. Tadāche. Taradiya Mashiradu ne pāyīn, chāyīn kūle taradiya Mashiradu chitthi. Eta jāvulu, taradiya Mashiradu pokūgu shāumye, taradiya chattan ne pokū ne pāyīn sasānje, taradiya pshikvaya, jinyubvaya kāune, tautan teyāriyu nāyū mātā yopachin nūsā. Eta, tatindri chachin jāngdomyū vēpō. Nāle tari khāyāre, Duringa chengang tenle le, taradiyam masi de pukku, paong lewe ku taradiyam masi di mepsipu lu chengang tenle. Mahopu, pamataka si de mola, moso na ni, moso, tanga na ni, tanga. Dilo ta si gu mepyone, pemme chete, paya kliri vechi, eri paya kliru, Ngā thau lai me sui ngānyi nā sui bākāpē. Sabe bānu, tsong bānu thau lai me sui lūsīn, eri pēyā liyā mūy me gāvūlā.
ไม่ได้กูเสมอสุดอะไรลูกศิษย์ไอ้ที่กูเสมอสิ่งละแต่มาอาเป็นดุริยางค์ที่ไหนรู้ไอ้ที่กูเสมอหลานไหนเนี่ยสอนอาโก้นั่นจะลีดสิมาอุปนิเดียพิเศษอยู่เนี่ยสักอย่างหรอไอ้ที่มันลีดเนี่ยแต่เดียร์ไม่ใช่เด็กปกุเนี่ยป้อมมันยาลาลูกศิษย์กูเลยแต่เดียร์เก่งไม่ได้เดนแต่จะมาลูกแต่เดียร์ไม่ใช่เด็กปกุเสียงยามะ แต่เดียร์สิ่งเดียวปกุเรื่องป้องเดินเส้นทางเดียวกูเลยแต่เดียร์เรื่องดูเด็ดยากยากมันนี่ท่านเลยอุปนิเดียพิเศษเอาไปโอ้สิ่งที่มันจีนูเรื่องกูจีนูเรื่องยศเสียงหัวใจเรื่องปริยัติเว็บพิเศษตัวแทนเดียร์ก็คือเว็บพิเศษยุบพันเมย์นายุเมย์สโลจินสิ่งนี้ต้องได้ไหมสิ่งนี้จีนูละ เออตราเดียตัวเด็ดพิพวานหาบุตรที่ชะตุยศิริโกดาวเดียวละประเด็นเดียวตรงเนี่ยอยากตรงมุขชะตุโกทอดูเววิริยังเดียววิริยันเนี่ยประเด็นละลูกเชนเลยเป็นเนี่ยลูกชาวเจนชูบ้านอัตโตเดลูเนี่ยป้องเดินเส้นเจนตั้งมาประเด็นเดียวเลยบ่าจูซาเจนจันเจนโอ้ตรงอยู่ตัว แต่ที่เนี่ยประเด็นหลานลูกเชนเลยตัดที่เล่นลงเนี่ยพี่อ๋อป้ามาเนี่ยเด็กปกุเรียกเขาเช่าเอาไหมแต่ที่จีสวาทาระเด็กปกุเรียกเนี่ยป้องเป็นเส้นเช่าเอาไหมถ้าอุปนิเดียพิสิยุยาสุราเป๋อพี่รู้ไหมแต่ที่ประเด็นเดียร์ลีวาเจนจันจูโกอัตวาเอราส่วนแต่เดินเดียร์ฮะเจนจันนั่งเนี่ยดูดูเปล่าแต่การตมารีเนี่ยประเด็นหลานลูกเชน โลกมาดูเรื่องธรรมะที่ไม่ใช่เด็กปกุศลสิไอ้ที่ยิ่งมุ่งไม่ใช่เด็กปกุเรื่องเขาเช่าเอาไหมที่ยิ่งมุ่งใช่เด็กปกุเรื่องป้องเป็นเส้นเช่าเอาไหมปีเด็กข้าจะรอธรรมะที่ชิดเจ้าชิดเด็กแต่ยามยาวสิ่งนั้นลงตัวยิ่งพิษธรรมะที่ยาวก็ต้องทำให้ชิดป้าลาสิให้เนี่ยเราส่งปัญญาในประเด็นข้าจะรับ ปัญญาแม่เด็กปกุเรียกป้องเด็กศาสนาไม่รู้เนี่ยปัญญาสี่เด็กปกุเรียกเนี่ยป้องเด็กปีเด็กค่ะเป็นอายาเวทพิษแต่ยานวันเนี่ยปฏิบัติอยู่อันนี้เส้นทางสิ่งจินตนาการเนี่ยแต่ยานมาเรียกคำอะไรเวทคาราคาดูเรียกเวลเวลุยรีนาเช่นโอ้แค่มันน่ารู้สิแค่ส่วนมันดีหรอเอ้ยแต่ยานนายสั่งล้างสักกว่าคลีรีโดด้วยรับบ่น่ารู้เลยเลย ใกล้เลยที่อยู่ใส่บีโร่มาเสียมือชิวชี้เสียบีโร่ลุยยีไล่จ้าเนาะชี้เสียลีรีบีโร่บีโร่ยีบีโร่มาบีโร่นั่นนี่จ้าเจ้าเวทตัวเราเลยเอ็งป้าหน้าเราป้าหน้าเราสุขาตาลีรีเป็นป้าโอ้เจ้ากันเจ้าเรียนเนาะเจ้าเวทตัวเราเลยทำลูกเจ้าเวทตัวเอ็งเนี่ยเราเปลี่ยนลูกเจ้าเวทตัวยีอะไรโอ้ดูข่าวว่าเป็นเจ้าคนหน้าเราเป็นยีอะไรหน้าเลย เอ้าสโลจินยี่อะไรนั่นเราจินเนาะจากนั้นสุดท้ายปูเกาหลีก็ถึงเนาะดูสิโนเรจิตัวนั้นเลยสิปูบิดอ่ะยี่อะไรมาบ่เดี๋ยวเว้ยมายี่อะไรนั่นเลยสุดท้ายเราไม่เข้าใจรู้ป่ะเอ้าเราจะมาลูกอากูจีนี่เอ็นเดอร์ดิงอาบ้าบุที่ต้องมีสิ่งเนี่ยยังไงเดี๋ยวข้าจะรับไปนักคุ้มเชิดอ่ะอ๋อ กูตั้งนามาฮอริตั้งแต่วิริยะตัดที่ตมารีเจียนยาสุราลีกูเจียนตั้งแล้วลูกโอ้ยาหูลาลีฮะดาริเจียนเจียนหลังนี้เจ้าคุเชยาสัตยาจีไรที่เชนเลดียาหูลาเลตั้งนามาเจียนเจียนเลวีเจ้าถ้าก็ถ้าก็รามาพูนจาเลยน้าวเซงอาเมียวสุราสีเดียเป็นลมมาจามเลยเซน้าวเซงอาเมียวอ่ะเอ็นเดรีงอาบะตูรูเว แต่ดาวิริยะติตมารีเตียนยางานกันนั่นแหละใช่ไหมเอริยาปีรบาลเลยเลยสิอเนสัตเตียนยาอเมย์ดันเบย์ยาเวจิไลจิไลมันเย็บุสุเลติมันมูฮะเชื่อตัวนี้อเนสัตเตียนยาเดี๋ยวข้าเตียนยาเบย์ยามะทุกข้าสุรามันเชื่อหรือติมันมูฮะเชื่อตัว อนัตตาเตียงาโลดายมะผิดผู้สุดะติมันมุกะเสียตวายปะหานะเตียงาเผชะเรตตะมุริโอเผชะยะเมสุดะมะเตียงาเสียตวายวิรากะเตียงา
ကံကိုအာယုန်တွေကိုကင်းကွာတော့လောကမယ်ဆိုတဲ့အမှတ်တင်ညာဟောပေါင်းလိုက်တဲ့အခါကျတော့ဒါကငါတို့ခုနကအင်းဒီငါးပါးရဲ့အခုငါမျိုးရဲ့ပေါင်းတဲ့အခါကျတော့ဘယ်လောက်ဖြစ်လဲ 第二个没有把那些，number的没讲水缸，没讲水缸呢，帮得样没？没讲水缸，是啦。西瓜叶六千了，西瓜叶呢没讲水缸包嘛不？过六千那个啊嘞，内边我压进来，第二提前来水，第二呢不得的没讲水缸没包嘛不？没讲水缸呢，牛牛是的，没讲水缸是啦，里面有下缸、大缸都走路的。 တရားဓမ္မကိုမှန်မှန်ကန်ကန်ဟောပြနိုင်တဲ့ပုဂ္ဂိုလ်မိကောင်းဆွေကောင်းပဲ။နော်မိကောင်းဆွေကောင်းကြည့်ရမယ်တဲ့။နံပါတ်1ကဘာလဲလို့ဆိုလို့ရှိရင်မိကောင်းဆွေကောင်းရှိပြီးတော့ကြိုးစားအထုံမှုရှိရလိမ့်မယ်။မိကောင်းဆွေကောင်းတော့ရှိပါရဲ့ကြိုးစားအထုံမှုမရှိဘူးဆိုလည်းမရဘူး။ကြိုးစားအထုံမှုရှိရ။နောက်တစ်ခါနံပါတ်3ကဘာလဲလို့ဆိုလို့ရှိရင် စကားနဲ့ပတ်သက်လာလို့ရှိရင်ကထာဆယ်မျိုးဆိုတာရှိတယ်။ကထာဆယ်မျိုးကတော့အကျင့်မပြောတော့ဘူး။ကထာဆယ်မျိုးဆိုတာအင်းချိုးချိုးချမ်းချမ်းနေတာတို့လောဘကိုနှိပ်ကွက်တာတို့ဒေါသကိုနှိပ်ကွက်တာတို့ဆိုတဲ့ဒီတရားစကားနဲ့ပတ်သက်တဲ့အကျင့်တွေနဲ့ပတ်သက်တဲ့တရားစကားမျိုးကိုမကြမကြနာရ ကိလေသာအတော်တွေခေါင်းပါသွားစေတတ်တဲ့တရားမျိုးတွေကိုစကားမျိုးတွေကိုနားကြရအောင်ဒီလိုရှိရနောက်တစ်ခုကျတော့ပါတော့တတိရှိရမယ်နောက်တစ်ခုကပညာရှိရမယ်ပေါင်းလိုက်တော့အဲ့ဒီကလည်း၅ခုခုနကဆယ်ခုအခု၅ခုနဲ့ပေါင်းလိုက်တဲ့အခါကျတော့15ခုဒါကနောက်တစ်မျိုးပြထားအဲ့တော့ရှင်ရဟုလာရဲ့တဏ္ဍာမှာ ဒီဆယ်ငါးမျိုးသောဝိမု ക്തി ပရိပါစနိယတရားတွေရင့်ကျက်လာပြီတဲ့မြတ်စွာဘုရားကမြင်လိုက်တာကဲရဟုလာကိုတော့ဆုံးမမပဲဆုံးမတယ်ဆိုတာတရားသာတက်အောင်အနိကတ်ကြီးချက်ပြီးတော့မြတ်စွာဘုရားကဟောပြပေးတယ်တရားထိုင်တာလဲထိုင်တာပဲဒီနေရာမှာရှင်ရဟုလာကိုတစ်ခုစီတစ်ခုစီရှင်းပြမှာမြတ်စွာဘုရား အဲ့ဒါလို့ရှင်းပြရင်တရားနာရင်နဲ့ရှင်ရဟုလာကကြွတရားရအောင်။ဒီကောင်းကြီးရှင်ရဟုလာကိုမြတ်စွာဘုရားကအသေးစိတ်ရှင်းပြမဲ့တရားတွေကိုအခုချိန်ကနည်းနည်းကြိုတင်ပြီးတော့သိထားပါ။ဘာတွေကိုရှင်းပြမှာလဲဆိုတာတို့သိအောင်ခေါ်တဲ့အခါမှာခံယူနိုင်မှုရှိအောင်။တရားရှာကိုမှတွေ့လို့ဆိုတဲ့အတိုင်း ကိုယ်တဏ္ဍာမှာရှိတဲ့တရားတွေကိုရှုခိုင်းတာ။ကဲဖုန်းကြီးတို့တွေစဉ်းစားကြည့်။နေ့စဉ်လည်းကိုယ်တဏ္ဍာမှာဘာတွေဖြစ်နေတယ်လဲအရင်စဉ်းစားကြည့်အောင်။ကိုယ်မှာရှိနေတာဘာတွေလဲလို့မေးလိုက်လို့ရှိရင်မျက်စိရှိတယ်နားရှိတယ်နှာခေါင်းရှိတယ်လျှာရှိတယ်ကိုယ်ရှိတယ်စိတ်ရှိတယ်။အဓိကဓာတ်တွေရှိနေတယ်နော်။မျက်စိရှိတော့ မျက်စိနဲ့မြင်စရာရောမရှိဘူးလားရှိပါတယ်။ဟောမျက်စိနဲ့မြင်စရာနားနဲ့ကြားစရာနှာခေါင်းကရှူစရာအနက်လျှာကအရသာခံစရာအရသာခန္ဓာကိုယ်ကထိတွေ့စရာအထိတွေ့စိတ်ကစိတ်ကူးကြံစီစရာအာယုံတို့ဟောဖုန်းကြီးတို့တွေမှာဒါလူတိုင်းလူတိုင်းမှာရှိနေတာတွေကြည့်မယ်။ကဲကောင်းပြီမျက်စိကမြင်စရာကိုမြင်လိုက်ပါပြီတဲ့ မြင်ပြီးတော့သိတဲ့စိတ်ကလေးမလာဘူးလားလာတယ်เนาะတစ်ခုစီမှတ်သွားဘူးမျက်စိရယ်အဆင်းအာယုံရယ်နှစ်ခုစုံလိုက်တဲ့အခါမြင်သိစိတ်ရယ်ဟောသုံးခုဖြစ်သွားပြီเนาะမြင်သိစိတ်လာပြီးလို့ရှိရင်အာယုံနဲ့စိတ်နဲ့ဆက်သွယ်ပေးမှုဆိုတဲ့ဖတ်တာရောက်လာပြန်ဖြစ်လာပြန်ဖတ်တာဖြစ်လာတာနဲ့ဘာဖြစ်လဲဆိုရင်ခံစားမှုဆိုတဲ့ဝေဒနာလာ အဲ့ဒီဝေဒနာနဲ့အတူဘယ်သူတွေပါလာလဲဆိုလို့ရှိရင်ပညာလည်းပါတယ်သင်္ခါရလည်းပါတယ်ဝေဒနာပညာသင်္ခါရဝိညာဉ်ဆိုတာဒါတွေကစတိုက်လာခဲ့တာဟုတ်
Now the group body body don't solution, since I did like that, sorry. Do they have me and my child that I know? Konaga. Yes, see, yes, see, so like that, come, yes, see, they born at it. Eddie, yes, see, yes, so look, yes, see, they born at it, and now, Pabola, also, set the move, Pandasa, they born at it. But isn't the mobile my dad all? Kaliriku, you beat up, Piaga holiday. Lala, you do not busy, Pato, so you hot. Lala, you do not busy, Pato, so you, I do not talk about any Pata Chipomu. Poyo de Rima, Yasinana, they are cool, say to it, Ingayati, Padi, Dretang, Ionet, Sutra, Musu, Pata, Poyare, look. Yes, of Yala, Arima. Pantau, Jovido, Praisa Dova, Maholide, Pala, and Napis, Padon. A good Yahula Dog Maro, Tiarega, Yotara, Nakua, Polide. Yes, ye, the same Ayo ye, so ne, Ka, Yendi say Pore, Yendi say Polide Roma, Padapse, look to your heart. Get Padapse being Baladoso, Praisa Dova, Machina, Padapse, we didn't know. ขันธ์5ล่ะด้วยเฉยอีกอย่างแต่ถ้าเวรณาปี้มาล่ะแล้วสมเวรณาปิเสยกะนาสุดาลาบ่เนาะไอ้ที่อ่ะเตยาชุได้คําชุกแก่เลยถ้าญาติก็ขี้ไล่มั้ยสมมุติเพิ่นรู้ตะเรยตันนามาขึ้นไหลเนี่ยอย่าเลยกูคงทุบไปแล้วเปล่าไอ้ตันน่ะนะที่ตันยุบปาลีတော့มา ခန္ဓာဝေကတန်ယုတ်မှာရာဟုလတန်ယုတ်ဆိုပြီးတော့သုတ်ပေါင်း22နှစ်တုတ်ရှိအဲ့ဒီ22နှစ်တုတ်မှာဘာတွေကိုအသေးစိတ်ခေါ်ထားတော့ဆိုလို့ရှိရင်အခုပြောခဲ့တဲ့မျက်စိရယ်မျက်စိကမြင်ရတဲ့အဆင်းအာယုံရယ်မြင်မှုကိုအကြောင်းပြုပြီးတော့ပေါ်လာတဲ့ယင်သိစိတ်လေးစက္ခုဝိညာဉ်စိတ်ဒီသုံးခုပေါင်းစုံပြီးကြောင့် ဖြစ်ပေါ်လာတဲ့ဖတ်တာရယ်ဖတ်တာကြောင့်ဖြစ်ပေါ်လာတဲ့ဝေဒနာဆိုတဲ့ခန္ဓာမှုရယ်ဝေဒနာကြောင့်ဖြစ်ပေါ်လာတဲ့တဏှာရယ်စိတ်ဆော်မှုဖြစ်တဲ့စေတနာရယ်မှတ်သားမှုတင်ညာရယ်ဟောဒါတွေကိုထည့်ပြီးတော့ရပ်ဆော့ပြဟောပြီးရာဟုလံကိုအသေးစိတ်ဟောပရိစ္ဆေသဘောပတ်တဲ့လဲကျယ်သွားတယ်ပေါ့ဖတ်တာပစ္စယဝေဒနာပြီးတော့ဘာလို့ဆိုရင်တင်ညာစေတနာ ပြီးတော့မှဝေဒနာပစ္စယတဏှာဆိုပြီးတော့အဲ့ဒါလို့ခေါ်တာအဲ့ဒါအပြင်မြတ်စွာဘုရားကဘာတွေဟောသေးလဲလို့ဆိုရင်16နှစ်သားအရွယ်တုန်းကအလေးနဲ့ထားပြီးတော့ဟောထားတဲ့ဓာတ်ကြီး၄ပါးအဲ့ဓာတ်ကြီး၄ပါးအပြင်မှာဘာထပ်ထည့်ထားတော့ဆိုမနေ့ကဓာတ်၅ပါးဆိုပြီးတော့ပြောတာအခုဒီတုတ်တန်တဲ့ကျမ်းမှာတော့ ยาวละตันยุคจ้ะတော့ဓာတ်ကိုချုပ်ပါဆိုပြီးတော့မြတ်စွာဘုရားဟောတာစက္ခုရူပဒီပထဝီဓာတ်အာဘောဓာတ်ဒေသောဓာတ်ဝါယောဓာတ်ပြီးတော့အာကာသဓာတ်ဝိညာဏဓာတ်လို့ဆိုဓာတ်ချုပ်ပါအဲ့ဒါလို့ဓာတ်ချုပ်ပါပြီးတော့တခါခန္ဓာ၅ပါးဆိုပြီးတော့အသေးစိတ်ခေါ်ပြန်ရူပခန္ဓာဝေဒနာခန္ဓာသင်္ခါရခန္ဓာဝိညာဉ်ခန္ဓာလို့ခန္ဓာ၅ပါးအသေးစိတ်ဟော အဲ့တော့ဒီကနေ့သုလယာဟုလုံးဝတော့တုံပါမိမိတို့ရှုမှတ်ရမယ်သဘာဝတရားတွေကိုမြတ်စွာဘုရားရှင်းရဟုတ်လားကိုဟောပြတဲ့အခါမှာမျက်စိရယ်အစင်းအာယုံရယ်အောင်းဆုံးခြင်းကြောင့်ဖြစ်ပေါ်လာတဲ့မြင်သိစိတ်ရယ်မြင်သိစိတ်နဲ့အာယုံနဲ့ဆက်သွယ်ပြီးတဲ့ဖတ်တာရယ်ဆက်သွယ်မှုကြောင့်ဖြစ်ပေါ်လာတဲ့ဝေဒနာရယ် เวรณาเยเวรณาเนี่ยอยู่ตัวปาละเตญญาเยติงคาระเยวิญญาณเยဆိုပြီးတော့อ๋อဒီတဘာဝတရားလေးတွေကိုဘုန်းကြီးတို့တွေကိုယ်တဏ္ဍာမှာတွေ့အောင်ရှားရအောင်ဒါကမျက်စိနဲ့ပတ်သက်တာနားနဲ့ပတ်သက်ရင်လည်းအဲ့ဒီတိုင်းပဲမှတ်နားရယ်အတန်ရယ်နားနဲ့အတန်ဆုံစည်းခြင်းကြောင့်ကြားပြီးတဲ့စိတ်ရယ်ကြားပြီးတဲ့စိတ်ကြောင့်အာယုန်နဲ့စိတ်နဲ့ဆက်သွယ်သွားတဲ့ဖတ်တာရယ်
ถ้าตาก็เสบไปลูกขันธ์5ได้วิรณะเยวิรณะปีได้คําว่าติญญาเยติงคาระสุดะจิตตอัธรมุเยวิญญาณะรู้สุดะอติเสยเยเอาไล่ได้คําจ้ะดานาเนี่ยปะตะเดพ่อนี่รู้ได้ชาปีรอตุ่ยနိုင်เนี่ยตบาวะเตียะนี้ดิโหดีเนี่ยมาชุขะอนิเนี่ยฮอดแกนักข้องก็อนัญญาดิဆိုလို့ရှင်กูบ่กูดา စဉ်းစားပြီးတော့ကြည့်နှာခေါင်းရှိတယ်စာလို့ပြောရင်တော့ကာနာပတာပါပေါ့နော်အရက်လို့ပြောလို့ရှင်နှာခေါင်းရှိတယ်ပြီးတော့ဘာရှိလဲအနံ့ရှိတယ်နှာခေါင်းနဲ့အနံ့ဆုံတဲ့အခါမှာနန္ဒာကိုတိတဲ့စိတ်ပေါ်လာတယ်နန္ဒာကိုတိတဲ့စိတ်ပေါ်လာလို့ရှင်အာယုန်နဲ့စိတ်နဲ့ဆက်သွယ်မှုဆိုတဲ့ဖတာပေါ်လာတယ်ဖတာဆိုတာအာယုန်နဲ့စိတ်နဲ့ဆက်သွယ်ပေးနေပေါ်လာတဲ့အခါကျတော့ဘာဖြစ်တော့
ไม่เก่าเนี่ยนั่นจะสิกรรมเดียวไอ้ท่านเรียกเสียเฉยในเรื่องเขาขันธ์ห้าเรื่องเดียวแล้วเนาะไอ้อันนั้นอายุบ่มาตุขะผิดเดทุกข์ผิดเดก็ยาวไปแล้วไอ้อันนั้นโอ้เลยเว้ยสิกรรมมันมัดตาไล่กูละมัดตาไล่ถามเว้ยแต่ละพันอันนั้นไม่เก่าเนี่ยอันนั้นไม่เก่าเนี่ยอันนั้นไม่เนี่ยมาไล่ถามไอ้อันนั้นบ่มาลงสมุทรสุดเลยเป็นคาราเลเช่นอะไร มาดามุเป็นญาติเดลุลงสมุเป็นคาราเลเช่นอะไรนาวีรติมุสุเลวิญญาณเลเช่นปอนอะไรเอริทวาวาเดียร์เลเดียร์เชียนยาหูลาหูเนี่ยสอบยาละเชียนยาเมทวาวาเดียร์เลเดียร์เยสีเมปัตเตลลาลุเชียนคนนั้นก็เยสีเยเอเซนอาโยเยยินดีเซเยพัตตาเยวีรนาเย เป็นยาเย่เป็นคาราเย่เวียนยาหน้าสิกุน้าเนี่ยปัตเตลายเลยสิกุนักเข้าเนี่ยปัตเตลายเลยสิกุระยะเนี่ยปัตเตลาลุชินเลยสิกุขณะกูเนี่ยปัตเตลาลุชินเลยสิกุเสียงเนี่ยปัตเตลาลุชินเลยสิกุเลยเอริสิกุโดตยาเรโกวิปัตนาสุวะเลยเอราโกเนี่ยสอบยาสุลายาวลาวาระตุดังห้องเชียร์ยาหูลายยาหน้าเชิดา ไอ้ที่ตัวดังกูน่าบีโร่ยังน่าเชื่อแต่ก็เส้นเล่นบีโร่เขาเรียกคำว่าขันยูนัยอ๋อกูต้องนำมาดีดีอะไรด้วยอ๋อชาดาพูดด้วยจุดเด่นบีโร่เจ้าอะไรนะเนาะไอ้เรื่องจุดเด่นบีโร่ตีทายาเมะฮะยศิกาเส้นอายุงูยังไงบีโร่สุไลทานเนี่ยเดียร์เนี่ย รูปายุ่งเย่เช่นห้ามมือขันอยู่ในเนี่ยตบาวาเตียะยศิมาชีเส้นอายุมาเลยยศิบ่มาลายเอาบิดอที่ใครจะเตะใครใครในเนี่ยตบาวาสวรรค์อาตุมาชีเอริตบาวาสวรรค์อาลีริกูมาดานลักษณะลีริกูวิปัตนาชีวิสุนเตียะกูเนี่ยอ๋อตามิยะลักษณะตบาวาลักษณะก็สาธุยชีวะเลยไอ้ดอ วิปัสสนาชูนี้เนี่ยปัจจัยดีดอเช่นเช่นเรื่องนี้ดีอ่ะวิปัสสนาชูเราไม่ส่วนใหญ่ชูเสียอายุงูยังด้วยอังชาไอ้เรื่องชูเสียอายุงูยังด้วยอังชาได้ขาดจ้ะเบื้องชูดองอ่ะชายาไม่เลยหรือสิตบ่าววัดลักษณะชูดองอ่ะชายาไม่ตบ่าววัดลักษณะสุดาสัญญาสัญญาเดียร์ธรรมดีมากูเป็นมาตาเกลือดีชีดูได้มาเลยเว้ย จีนดูเดียวกูจีนสโลชินกูไม่ทาร์เรไม่ทาร์เรดีสิเลยสบายสุดสบายง่ะเป็นรูปปงซ่าอวุกะเป็นรูปปงซ่าอยากกะเป็นรูปปงซ่าตัวเราลาราเป็นรูปสุระไม่มาทาร์ละไม่ทาร์เรได้เนี่ยตีอะไรไปเลยถ้าไปดูสุระถ้าจีนได้ไปตีก่อนปงปงซ่าเปลี่ยนทายไม่ได้มากกว่าข้าไปเลยจ้ะแล้วจีนไล่ทาร์เนี่ยอวุกะเนี่ยจีนไล่ทาร์เนี่ยอ๋อไปดูรอนานี่สุยตีจ้าหน้าเว้ยมองละ ถ้าเราดีเราสมมติเราดีไอ้เราเป็นตบาวะเดียร์มาเลยเว้ยอันนั้นลักษณะเลยดีสิเลยไอ้อันนั้นลักษณะเลยดีอ่ะกูไปลักษณะพิเศษเดียวจังตบาวะลักษณะเอ็งเลยรู้ว่า individual characteristic ลูกคอยกูไปอันนั้นได้เลยเนาะแต่กูสิมากูไปอันนั้นได้เลยแต่วันนี้ดูมาดูได้ตัวเลย
ပထဝီဆိုလို့ချင်းခက်မာတယ်ပျော်ပြောင်းတယ်ဆိုတဲ့သဘောအာဘောဆိုတာယူစီးတယ်ဆူစီးတယ်ဆိုတဲ့သဘောပြေစောဆိုတာပူတယ်အေးတယ်ဆိုတဲ့သဘောဝါရောဆိုတာလှုပ်ရှားတယ်တွန်းကန်ပေးထားတယ်ဆိုတဲ့သဘောအဲ့ဒီသဘောလေးတွေကိုသဘာဝလက္ခဏာလို့ခေါ်တယ်ဝိပဿနာရှုတော့မယ်ဆိုရင်အဲ့ဒီသဘာဝလက္ခဏာလေးတွေကိုကြည့်ပြီးတော့တရားကိုတွေ့အောင်လုပ်ရမယ်ဆိုတော့တရားထိုင်နေပြီတရားထိုင်နေတဲ
တိထားမိလို့ရှိရင်ဘာကိုတွေ့တာတုံးဆိုမာတဲ့ဘောတွေ့တာပဲပျော့ပျော့ဤဤစဉ်းစားမိလို့ရှိရင်ဘာတွေ့တာလဲပျော့ဤတဲ့ဘောကိုတွေ့တာဒါဘသူကိုတွေ့တာတုံးလို့ဆိုရင်ပထဝီကိုတွေ့တယ်လို့ပြောဟောခန္ဓာကိုယ်ထဲမှာလည်းပဲတဏှာကပူကနဲ့သွားတာတွေ့ရင်တွေ့မယ်အေးကနဲ့သွားတာတွေ့ရင်တွေ့ဟောတွေ့မှုတွေကမျိုးမျိုးချွေးတွေဘာလို့ထွက်လို့ယူစီးကြလာတာတွေ့ရင်တွေ့မယ်လေးချောင်းလို့လှုပ်ရှားတွန်းကန်လာတဲ့သဘောလေးတွေတွေ့ရင်တွေ့မယ်အဲ့ဒါလေးတွေကသဘာဝလက္ခဏာလို့ခေါ်တယ်စရှိပြီဆိုရင်အဲ့ဒီသဘာဝလက္ခဏာကိုရှုရမယ်အဲ့ဒီဟာမလုတ်ဘဲနဲ့အနိစ္စဒုက္ခအနတ္တကိုသွားမသွင်းရဘူးတဲ့နှလုံးမသွင်းရကောင်းပြီအဲ့ဒီသဘာဝလက္ခဏာကိုမိပြီဆိုတဲ့အခါကျတော့မှပါမေညလက္ခဏာအများဆိုင်တဲ့အမှတ်လက္ခဏာအများဆိုင်ဆိုတာဘာကိုပြောတာလဲဆိုအနေစာဒုက္ခအနတ္တဒါအများဆိုင်အဲ့ဒီအများဆိုင်တဲ့အမှတ်သားဘက်ကိုတဆင့်တက်ပြီးတော့ကြည့်နိုင်ရမမြဲတဲ့သဘောတွေတွေ့မယ်မမျောသည့်အတွက်ကြောင့်ဉာဏ်နဲ့နှစ်သက်စရာမကောင်းတဲ့ဒုက္ခသဘောတွေ့မယ်ဒုက္ခသဘောတွေးသည့်အတွက်ကြောင့်ကိုယ်ဘာမှမတတ်နိုင်ဘူးကိုယ်ဆန္ဒအတိုင်းမဖြစ်ဘူးဆိုတဲ့အနတ္တသဘောတွေတွေ့နေတယ်။ဟောအနိစ္စဒုက္ခအနတ္တလို့ဆိုတဲ့ဒီသဘာဝတွေကဒုတိယအဆင့်အနေနဲ့သမဉာဏ်လက္ခဏာကိုရှုရမယ်လို့ဆိုတာ။အဲဒီလိုသမဉာဏ်လက္ခဏာကိုရှုရင်းရှုရင်းကနေပြီးတော့ဒီဝိပဿနာဉာဏ်စဉ်ဟာအမြင်ကပြောင်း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 ပြီးတော့တက်သွားလိမ့်မယ်။ဘလို့တက်သွားတာတော့ဆိုတာအချင်းချုပ်ကလေးကိုပြောရမယ်ဆိုလို့ရှိရင်ပထမသဘာဝတရားရဲ့ကိုယ်ပိုင်လက္ခဏာလေးတွေကစတွေ့တယ်တရားရှာကိုမှတွေ့ပြီတရားကိုစူးစမ်းလေးလာလိုက်တဲ့အခါအဲ့ဒီသဘာဝတရားလေးတွေမှာမမြဲတဲ့သဘောလေးကိုတတိထားမိလိုက်မယ်မမြဲတာတွေကိုမြင်ရပါများတဲ့အခါကျတော့အော်မမြဲမှုတွေကအမြဲဒုက္ခပေးနေပါလားဆိုတဲ့ဒုက္ခသဘောကိုမြင်လာလိမ့်မယ်အဲ့ဒီလိုဒုက္ခပေးနေတာကိုငါဘာမှမတတ်နိုင်ပါလားလို့ဆိုတဲ့အနတ္တသဘောလေးတွေမြင်လာနေတယ်တဲ့အဲ့ဒါကသာမဉ္ဇလက္ခဏာကိုတက်သွားတယ်လို့ပြောတာအဲ့ဒီကြတဲ့မှာဝိပဿနာဟာဆိုတာဖြစ်လာကောင်းပြီဝိပဿနာဖြစ်လာလို့ရှိရင်အိဋ္ဌဒုက္ခအနတ္တဆိုတာရှုပါများလာတဲ့အခါကျတော့ဘာဖြစ်လဲဖြစ်တာနဲ့ပြတ်တာဖြစ်တာနဲ့ပြတ်တာကိုဉာဏ်ဉာဏ်ကြီးမြင်လာဥရိယဗျာလို့ခေါ်အဲ့လိုမြန်မြန်မြင်ရကနေပြီးတော့အသိဉာဏ်နေတမာရီစွမ်းအားတွေတတိစွမ်းအားတွေတက်လာတဲ့အခါကျတော့ဘာဖြစ်တုံးဆိုလို့ရှင်ဖြစ်တာကိုတောင်မှပဲမမြင်တော့ဘူးပြတ်တာလေးကြီးပဲမြင်တယ်ပိုသွက်လာပေါ့ပိုသွက်အရင်တော့ကခက်ကျဲကျဲမှုဖြစ်တာကိုမြင်လိုက်တယ်ပြတ်တာကိုမြင်လိုက်တယ်နောက်ပိုင်းကျတော့တိတ်ဉာဏ်လာတဲ့အခါကျတော့ပြတ်တာလေးကြီးပဲမြင်လာပြင်ငတ်အပြည့်တည်းကြီးမြင်လာတဲ့အခါမှာအော်ကြောက်စရာကောင်းလိုက်တာပါလားဆိုတဲ့အတွေ့အကြုံဝင်လာတယ်ဘုရားညာကြောက်စရာကောင်းလိုက်တဲ့အရာကြီးဟာတကယ်ကိုအပြည့်အနာစာရှိတဲ့သဘောတရားကြီးပဲလို့အပြည့်ကိုမြင်လာသင်္ခါရတရားတွေအရင်တုန်းကအပြည့်မမြင်ဘူးငါဟာလို့မြင်တယ်ငါလို့မြင်တယ်အခုကျတော့အပြည့်ကြီးမြင်လာဒုက္ခပေးတတ်တဲ့သဘာဝတွေကိုမြင်လာတာအာဘိဓမ္မညာအဲ့လိုမြင်လာတဲ့အခါကျတော့ညီငွေလာတဲ့စိတ်ပြက်လာတယ်နေဝိဒညာညီငွေစိတ်ပြက်လာတဲ့အခါကျတော့ဒါကြီးကိုလွတ်ချင်လာဆက်ပြီးတော့မနေကြတော့ဘူးသင်္ခါရတရားတွေကိုလွတ်ချင်တယ်သင်္ခါရတရားတွေကလွတ်ချင်လာမောစိတ္တကမြတ်တာလွတ်ချင်လာတဲ့အခါမှာဘာလုပ်ရအောင်ဆိုပြန်ပြီးတော့ဘယ်လိုလုပ်ရင်လွတ်မလဲဆိုတာပြန်ပြီးစဉ်းစားစဉ်းစားတာကိုပဋိသင်္ခါညာလို့ခေါ်တယ်စဉ်းကြီးစဉ်းစားလိုက်တဲ့အခါကျတော့ဟာတွေ့လာတော့သင်္ခါရတရားတွေနဲ့ပတ်သက်လာလို့ရှိရင်သူ့ရဲ့သဘာဝတွေကိုရှင်းရှင်းသိလာတဲ့အခါမှာချက်ချင်းမုံညင်းဆိုတာမရှိဘဲနဲ့စိတ်ဟာတည်ငြိမ်မှုတွေရအောင်
ปฏิเป็นขาติงขารูปขันธ์เนี่ยสุอ๋อวิปัสสนาญาณเนี่ยมาတော့ถ้าอสัญญ์จังที่หลุดแตกครับเอตังขารูปขันธ์เนี่ยเย็นตันตัววิสุมาติงขาระฤกุญญ์ติงขาระฤชุญ์ยะทุกขะฤกุญญ์ทุกขะฤเย็นญาဖြစ်တယ်นิพพานကိုတွေ့ပါဖြစ်တယ်นิพพานကိုတွေ့တာဘယ်သူကတွေ့ပဲစိတ်ကတွေ့ပါပဲမစိတ်ပြီးတာနဲ့တကြိုင်နဲ့သူကထုတ်လုပ်လိုက်တဲ့အကျိုးကိုဆိုတာရပါမယ် ဒီကြမှာစိတ်ကလေးဟာလွတ်မြောက်တဲ့စိတ်ဆိုတာဖြစ်လာတယ်ပေါ့အဲ့ဒါကိုရှင်ရဟုလံကိုမြတ်စွာဘုရားအသေးစိတ်ခေါ်တယ်။ဒီစိတ်ခေါ်တဲ့အခါမှာတခုစီတခုစီရှင်းပြီးတော့ပြောမှာမဟုတ်တော့ဘူး။ရှင်ရဟုလံကလေ့ကျင့်ပြီးတာဖြစ်တဲ့အတွက်ကြောင့်သင်္ခါရတရားတွေနဲ့ပတ်သက်လာလို့ရှိရင်တရားဟာသူကအသိဉာဏ်နဲ့မှတွေ့ပြီးသားဖြစ်နေတယ်။တွေ့ပြီးသားဖြစ်နေပြီးအတွက်ကြောင့် ရှင်ရဟုလာမထေရကိုမြတ်စွာဘုရားအနိစ္စသဘောတရားတွေရှင်းအောင်ပဲဟောတယ်ရှင်းလိုက်တဲ့အခါကျတော့ဉာဏ်စင်တွေကအလိုလိုတက်သွားပြီးတော့နောက်ဆုံးမှာကိလေသာအတော်တွေကင်းတဲ့အရှင်ကိုရောက်သွားမှာပေါ့အဲတော့ဆူလာရဟုလုံးဝါဒတုတ်တန်ကိုပြန်ပြီးတော့စတင်ပုံကဘယ်လိုတော့ဆိုခုနကဟာလေးကိုပြန်ပြောဉာဏ်နဲ့မိုးတော့ အလင်းရောက်တဲ့အချိန်မှာမြတ်စွာဘုရားကစကြဝဠာကိုကြည့်လိုက်တော့ရှင်ရဟုလာညံတော်ထဲမှာပေါ်လာ။အော်ပေါ်လာတဲ့အခါကျတော့တိလိုက်ပြီ။ရဟုလာရဲ့တဏ္ဍမဝိမု ക്തി ပြိပါစနိယတရားတွေရင်းချက်လာပြီ။ဒါကြောင့်မို့ဒီကနေ့ရဟုလာအတော်တွေကုန်ခန်းတဲ့အသိဉာဏ်ကိုရောက်ရှိသွားအောင်။ဟာဟာတရားပြပြီးတော့တုံသင်ဆုံးမပါပဲလို့မြတ်စွာဘုရား အဲ့ဒီလိုပြလာတဲ့အခါမြတ်စွာဘုရားဟာအချိန်တန်တော့ဆွမ်းခံကြွဆွမ်းခံကြွပြီးဆွမ်းမှာဖုံးမိပြီးတဲ့အခါကျတော့မြတ်စွာဘုရားခေါ်တယ်ရဟုလာမင်းနေထိုင်อยู่ကဲငါနောက်ကလိုက်ခဲ့စေတုံးအကြောင်းနဲ့ဆက်ဆက်ပြီးတော့နေတဲ့အန္တဝနာဆိုတော်ကြီးတွေခေါ်သွားတယ်သူရှင်ရဟုလာအဲ့ဒီအချိန်မှာ အရှင်ရဟုလာဟာရဟန်းဖြစ်စွာဝါမယားသေးတဲ့အချိန်လေးပေါ့အသက်20ရွယ်ရဟုလာငါးနောက်လိုက်ခဲ့ထိုင်စရာနေထိုင်လေးယူခဲ့ငါနဲ့လိုက်ခဲ့ဆိုပြီးတော့ခေါ်သွားတယ်အဲ့ဒီအချိန်မှာရဟုလာနဲ့ဆူတောင်းပဲဖြစ်တဲ့ထောင်ပေါင်းများစွာသောနတ်ဒီဇမားတွေကလည်းပဲကြွတင်ပြီးတော့သူကသိနေကြတယ်ဒီကနေ့မြတ်စွာဘုရားဟာရဟုလာကိုတရားတူခေါ်လိုက်တယ် တို့လဲနာဖို့ရတဲ့စောင့်စားနေတယ်။နတ်တွေကသိနေပြီ။သိနေတော့မြတ်စွာဘုရားကရဟုလာငါနဲ့လိုက်ခဲ့ဆိုပြီးတော့အန္တဝနာထဲမှာဘုရားကရှေ့ကရဟုလာကနောက်ကလိုက်ပြီးတော့ကွာ။နတ်တွေဂျမားတွေကလည်းပဲရောက်လာကြတယ်အကုန်လုံး။တရားနာမလို့ဆိုပြီးတော့အကုန်လိုက်လာကြ။အန္တဝနာတွေရောက်တဲ့အခါကျတော့မြတ်စွာဘုရားကတပင်းရင်အောင်မှထိုင်။ရဟုလာကတင့်တော်တဲ့နေရာလေးမှာထိုင်လို့ အဲ့ဒီအချိန်မှာမြတ်စွာဘုရားကရဟုလာကိုကမ္မထံတရားစတင်ပြီးတော့ခေါ်ခုနအခြေခံပေးထားတဲ့အတိုင်းမြတ်စွာဘုရားစတင်လိုက်တဲ့စကားလေးကရဟုလာရဲ့ထင်မြင်ယူဆချက်အသိဉာဏ်ဘလောက်ရင့်ကျက်တယ်လဲဆိုတာကိုသိခင်လို့ကိုထွေးတရားကိုနှလုံးသွင်းဆင်ခြင်ဖို့ရအတွက်မြတ်စွာဘုရားနေတယ်တန်ကိမ့်မြင့်တိရဟုလာငါပြောမယ်စကားမင်းဘလို့ယူဆတယ်လဲ ကြည့်မင်းမှာမျက်စိရှိတယ်အဲ့ဒီမျက်စိဟာနေဆာလားအနေဆာလားမြဲသလားမမြဲဘူးလားမင်းဘယ်လိုထင်သလဲ။ဟောမမြဲဘူးဆိုတဲ့သဘောကဘာကိုပြောတာ။ခွန်ကြီးတို့တွေကမမြဲဘူးဆိုတဲ့သဘောလေးကိုခက်ချဲချဲလေးတွေးကြည့်လိုက်မယ်ဆိုလို့ရှိရင်ခွန်ကြီးတို့တွေမှာရှိတဲ့မျက်စိလေးဟာဆိုပါစို့ ငယ်ငယ်တုန်းကမျက်စိလေးကကြီးနေတယ်လို့အခုအသက်50 60ဆယ်ရှိတဲ့အခါမှာကြီးသေးလား။ကျောင်းလွယ်မှုတွေရှိနေတာဒါမမြဲတဲ့သဘောကိုပြောတာ။ဒါကကြမ်းကြမ်းကြီးတွေးကြည့်တာနော်။အသေးစိတ်တွေးပြီးတော့သိရမယ်ဆိုလို့ရှိရင်မျက်စိလေးဟာဆိုပါစို့လွယ်လွယ်မှတ်ရအောင်ပြောတာဒီတွေတူတယ်လို့လားမှတ်။စားလို့ပြောလို့ရှိရင်စိတ်စက်ခွန်နှစ်ချက်ပြည့်တယ်တဲ့ကြိုင်နဲ့ မျက်စိလေးတစ်ခုရဲ့တက်တန်းဟာပုံသွား။နောက်ထပ်ဖြစ်တာကအစ်စ်
อันนี้ติดที่ทับบีโร่เพี้ยนเลยลูกพออีโร่เดี๋ยวนี้ยังสีเลนนี่ละน้ำยังสีอ่ะสีนี่ละไปลูกที่ลูกเทน่ะมาหูอันนี้เดี๋ยวเทียนเช้าวันนั้นจี้อ่ะมองย้อนดูเรื่องสุดจี้เช่นนี้ตัวจี้เช่นนี้ตัวจี้ลูกสิ่งมันนี่ร้องอ่ะจี้เลยเช่นนี้ยี่ยี่ละสีนี่ละหูลาร้องอ่ะจี้เลยสีนี่ละหูบัวมีเลย มีบารีเลทกันเลยเว้ยเช่นนี้อย่าซีนะกันนี่ตัวจีเลยซีนี่ละตัวโตติดชาจะเลี้ยงจีเลยลูกเชนคู่มันนี่ก็ยีเลยเขากันละมาหูสุดละติดชามันนี่ก็ยีตาท่าอากูเรนเนียนาหูตัวบีโรยีกว่าเลี้ยงก็ขันละขับบีโรนเอาท่าขันลูกเชนเอรียี่ยาวะองค์ละยาวะเอาขันทันเนาะยีเรนมาหูบู ก็เลยทำมาสิเด็กแขวะขัดเด็กเล็กอะไรเปล่าหรอวิคนนั้นเล่มเขาโดนปารีจันเราสูบกอบีเวจันอันนั้นตอนจูนีราชดีเดียวจังดูเรื่องเจ็ดตอนดีเลยดูเลยเอร่าโก้เสียงหูหลังลมยาสบยาไม่ละอ่ะบอยังเล่ไม่ละมาหูสักครู่ตาตาลูสุดเลยที่มีสิจิโยกเลยฮะตุยแต่ตั้งฮะมาลุลอยองเจ้าแม่สุลุจิสักครั้งนี้สักคนจะเทศีเด สักคนละสักกันส่วนเจ็ดต่อถ้าน้าเลยองเดียวละสี่สักคนละเชื่อสุดละสักกันจะสักกันเด็กยาสัตว์ตัวเลยลูกเดือดมาลุลอยองเดียวไม่สุ่ยพออีโรดเรื่อยมาชีเลยยาสีฮอริสักครู่ก็น่ารักเลยฮะสักคนละสักกันตะขาอติเลวะสักคนละสักกันตะขาอติเลนี่เลยแล้วถ้าพิจารณาดีก็อติติติยังห้ามเขาดูดีลุสุลุได้เนาะเอร่าจะว่าลุ อะไรอันนี้สิพี่ปีโดนนี่อะไรพี่ปีโดนนี่อะไรกูเนี่ยเอาชีวิตดูอันเดียร์เลยแต่ขณะนี้เบ้ใครมาได้คุ้มมาไม่ใช่กูอันนี้สาสุระมันเยาว์ดูเจอเลยมันเยาว์สุระเป็นลูกฮาเลนุอันนี้เป็นตัวดังมาเนี่ยสาวยาเช่นเช่นเลยฮอลเลยอาฮอดัวตังบอดีฮอดัวปฏิเวทีอันนี้สาเหตุบอดียังก็ นักโกงก็ชี้นี่ละมหัพูเลยจังใจใส่ลูกปอนาร์เลยปอนาร์ปีเดนเอามาลงมาเปล่าเปล่าตัวเลยถ้าว่าอันนี้สามเปล่าเจ้าเปล่าตัวเลยแสดงจะเนี่ยมาตัวดีสู้นี่ละมหัพูเที่ยงวันนี้เดียวเราสูรุษีเปล่าในมีเล็กช่องมีดอกเล็กสีเลยอันนี้มีดอกเล็กยังไงเลยอันนี้มีดอกเล็กนักโกงก็ชี้นี่ละมีดอกมหัพู เนาะมีสายสีเอ็ดที่อันนี้เรามีเจ้าผู้เนี่ยชิดดีดอกช่วยเลยลูกเต่ามาเอาเจ้าเนี่ยจังปอนละนะเนาะตัวดูเต่าละเลยมีมาบุเจ้าเนี่ยอะไรกูมีดีดอกมีดอกเล็กเช่นละเอริเช่นเราเนี่ยมีดอกเล็กกูยังไงดีสูรุษีเอริยังตัวเนี่ยมีดอกเล็กฮะเป็นยามาตัวนี้เดนเลยลูกมีนลูกพี่เป็นยามาตัวนี้ละมั่วยังตัวละเข้ากัน เอร่าอุจจาระอันนี้สาสุระไม่ใช่เรื่องนิยากะพิบูลนาบีโรไม่ใช่เรื่องนิยายักษ์ตัวอะไรไม่มีอะไรสุดเลยตัวเอร่าอุจจาระเนาะอาจารย์เดียร์ใจใส่ลูกไม่ใช่เรื่องนิยากะเช่นอะไรเอร่าอุจจาระอาหูตัวนักโกงก็ชี้นิยามหูเพนเนตันบอดีอาจารย์ใจใส่ลูกเช่นอะไรหูตัวพิบูลนาบีโรนเอามาเลยไปดีเวดีเปล่าเกิดตัวอะไรเอร่าอันนี้สาสุระ เอ็นลูอันนี้สาสุลุชินพิมุพิมุสุเรดีทวาวาเดียจิกะอันนี้ไม่เปียในเสกขันเดียเดตยาชดีเดจังทุกข์ลุจอระเอ็นลูอันนี้ไม่เปียในเสบีนอกเสบีขันเดียเดทีทวาวาเดียจิกะกูลูดังเสบายลาลุเซนลาลุชินทามเสบีเนาะอันนั้นละกันนั่นตัวมหาธรรมสิเดนี้ เอวมีรูปังหอดูเอวมีรูปังมาหอดีเฮียดีอาบอกมาว่าสิใจพิเศษลุลุลุยาเฮียตัวตัวเว้ตัวเจ้าเนี่ยตัวเชลาวีตัวเจ้าเนี่ยตัวเจ้าเนี่ยเอรีกระจังว่าอันนี้สามีเจ้าข้ามีเนี่ยนัดามีเนี่ยรับยอดเอร่าบุยศาสนาละเชียนยาหูหลังมีละอายุสั้นบีรจิตังเกิดมีเนี่ยดียาหูละยาหูหลังไม่เป็นลูกเทียนเลยเด็ก
มีเนี่ยสิสักครู่ตาเราอยู่ที่ฮะเนี่ยเราเนี่ยเราชอบที่เนี่ยอันนี้สำคัญเลยมันเนี่ยเราพิจารณ์เลยเอ้ยอันนี้มันเนี่ยเด็ดตบเอาวัดเดียวมันเนี่ยเด็ดอันนี้สำคัญเด็ดสักครู่ตาเราเรียนหูเมื่อทุกข์ลุกยอมละทุกข์ลุกยอมละสิทุกข์ลุกไปยอมมาว่าพิจารณ์การนี้ มันเยอะทุกข์เลยเช่นเดียวถ้าเราเลี้ยงเลี้ยงดีเลยตัวว่าเช่นเดียวงาฮะงาละงาเยอะอุตส่าห์งาเวงาเยอะอัตตาเวลุชื่อยินเต็มมาหมดแล้วสิมาเต็มมาบุพเพาะวิปัสสนาเนี่ยเช่นต่างเอาเลยยศพิยาตะคุยเช่นตะคุยเช่นเมื่อวิโรเช่นเดียร์นี่ละเนาะยศีเนี่ยปัตติวิโรเช่นเดียร์เลย นานเนี่ยปัตติวิโรชินญาเลยนักเข้าเนี่ยปัตติวิชินญาเลยสารุปโยเห็นเนาะสักครู่ปตาระโตตาปตาระขานาปตาระชีวปตาระกายปตาระดาลิรีเนี่ยชินดีก็ปะเนี่ยสิ่งก็เส้นอายุเลี้ยงมีอะไรได้ขามาสักครู่ปตาระเยอะลุกเลี้ยงเทียนชาลาเลยอัตมาเนี่ยเจ้าเนี่ยขามาโตตาปตาระเยอะลุกงานเลี้ยงเทียนชาลาเลย อันนั้นเลยเนี่ยส่งเนี่ยขามานักข้องการนับดาราเยอะลูกหาเทียนชาลาเลยทำไมสาเรอะค่ะอายาดาขันเนี่ยขามาเลยยาเยอะลูกเลี้ยงเทียนชาลาเลยจะส่งเด็กคือกูลาที่เนี่ยขามาตายาปดาราเยอะลูกเลี้ยงเทียนชาลาเลยใส่กูจังสีเนี่ยขามามันน่าเยอะลูกเลี้ยงเทียนชาลาเลยถ้าดีฮะพ่อยืดเรื่อยเรื่อยเนี่ยสิ่งที่มีเรื่อยยาเลยจีเนี่ย เอริมาเมียสาวพิการสักครู่ปตาระกูมีเดตอดาปตาระกานาปตาระตะคุจิมีตัวเดียวเนาะเมียสีกามีอะไรเส้นเลี้ยวที่เส้นเลี้ยวเมียดลาลุสิเอร่าเลยไปพอยู่เดี๋ยวไปกลุ่นตียามเลยลุสิเมียสีกาเปลี่ยนแปลงมาสีเดเส้นอายสุวาสุปังเลยเดพวงหูจีละปังเลยเดพวงหูจีเลยเดคำว่า เปลี่ยนมาใหม่จีเดปังอ่ะเดชะเนาะยศีเดมาลาเทหัตตัวเดปังอ่ะเดชะยศีเดมาลาเทหัตตัวเราดูใบยงลูกคอเนาะเอรีดูใบยงลูกคอเดที่ยศีสักครู่ปนารามาลาบีเดเทหัตบีปอลเวนตัวเดอันนี้อายุเลยฮะคนนั้นก็เจอเดสักคนเนี่ยเช็คขันสีเดใส่แต่ดังเนี่ยสีเดใส่สักคนเนี่ยเช็คขันแล้วตัวเดชีเดปีอพยพ ที่เป็นบ้ากันปังอะไรเปียกตัวเราเปียกเราไม่เข้าหูยศีเดมาลาปอลาลีเปียกตัวเราเปียกเอร่าเรื่องปูเทียนชาได้อัตมันจะเราปูเทียนชาที่อัตมันนี่ฮะจ้าบีเชเชนเปียกตัวเราเอาละเปียกตัวเราพออีรู้จ้าบีเตียงหัวเรื่องอัตมันนี่เด็กคุณมาไม่ใช่คุณเปียกยิ้มเปียกยิ้มเนี่ยอัตมันนี่ฮะเปียกเปียกเปียกตัวเราเราก็อัตมันนี่เสพปอนี่ละ เอริอัตตานิฮะเจ้าเจ้าตัวเป็นรูปเอ็นยศีเดปอลาเดเส้นอะไรเจ้าตัวเราเราถ้าเสด็จลงเนียนอะไรเราอันนี้เราดูบาโยเมเอาเกล้าเอร่าจะมาลงเนียสีเดมาเทียนฮัลลาเดดูบาโยเลยฮัลเดเวสักคนนักสักการ์สโลจีเจ้าตัวนี้มีสีดอกนาเรมาจ้าลาเดอัตตานิเลมีสีดอกนักเข้าเนมาปัตมาต้องเทียนไรเดนั่งลีเลมีสีดอกระยะประมาณ ตีเลยอะไรยาดานี่อะไรไม่ใช่หรอกขณะกูมาที่ด้วยอะไรพุทธบาทสุดเลยอายุนี่อะไรไม่ใช่หรอกสิ่งที่มาจันทร์ด้วยอยู่อะไรอายุนี่อะไรที่รู้ไหมเช่นดูเล่เดินมาเปียกเปียกอีกตัวหนึ่งการที่กูจะคู่สีจะคู่สีนี่สัตว์ยาอยากเราไม่เอร์ลูไม่เลยที่ยศีเนี่ยเส้นอายุส่งไล่เดียกามาตาลีปอลาเนาะยินที่สิ่งที่ปอลา นักเขาเนี่ยนานเนี่ยอาจารย์เนี่ยส่งเนี่ยขามาจารีใส่ปอเลยนักเขาเนี่ยอันนั้นส่งเนี่ยขามานันทีใส่ปอเลยระยะเนี่ยระยะนั้นเนี่ยส่งเนี่ยขามาระยะที่ใส่ปอเลยเนาะแล้วเด็กค่ะขณะกูเนี่ยที่ดูมืออายุส่งเนี่ยขามาที่ตีใส่ปอแล้วเนี่ยใส่กูบีร์จีเดขามาอันที่ใส่คลีปอแล้วเนี่ยดูสิ การเรียนก็นักวิชาการก็ว่าเนี่ยน่าจะเป็นจุดเริ่มต้นสิแก๊สมีจิตผู้เลี้ยงจิตแก๊สมีจิตผู้เลี้ยงมาแต่ถ้าเรามาแก๊สสีเดงเป็นลงในเลสีเดง
ลูกเดียวก็เข้าไกลดีแล้วไอ้ที่เป็นลงนี่กูพิชิตอะไรได้ท่ามีรีบบอกมาแล้วนะไอ้เรื่องนี้รู้ไหมยศีเนี่ยเส้นอายุห่าใกล้ใกล้ไรท่าเนาะคนนั้นก็เป็นลงเนี่ยเจ้าเนี่ยขั้นไรแต่รู้ไหมยศีเนี่ยเส้นอายุห่าใกล้ไรท่าใกล้ไรท่าเนี่ยเดี๋ยวนี้มีป่วยแต่รู้ไหมยันที่ใส่รีบบอกละไอ้เรื่องนี้อายุเยอะแล้วมันเยอะอยู่พิชิตเยอะตอนนั้นเลย ยศอบยังก็ตัวดันจะคือมาหอทาราบลาวมันได้จะต้องรู้สิยศีก็เลยมันเยอะเด็กเส้นอายุก็เลยมันเยอะเด็กที่มันเยอะเด็กยศีเนี่ยเส้นอายุดีนักคือส่งลูกชิดบอลอะไรที่ยันที่ใส่ตัวเป็นมันเยอะบ้างหรอที่รู้สึกอันนี้สัตว์ตั้งผู้ดังกูโดนในสังกวยเด็ดดีมันเยอะเด็กแต่ยังก็เท่าลูกอะไรเด็กแต่ยังก็เป็นมันเยอะหาสิ่งเนี่ย ตีได้เด็กอเมริกามวยเด็กตาตมีเพ่มาตีเวสิ่งเลยที่รูปย่อเราไม่พอไอ้เรารู้ไปว่าเรื่องมันเยอะมันเยอะสิ่งอะไรมันเยอะมันเยอะนะคือเจ้าอยู่บีบอะไรเนี่ยที่ใจเลี้ยงเยอะมากเออตัวต้องสมีลูกเช่นอะไรพัฒนาสุดเลยสุดเลยมูลยาอย่างเยอะมากเออสมีเนี่ยคำว่าชิบอะไรเสียข้างหน้ามูลสุดอะไรอย่างเยอะมาก ไอ้ที่อายุนี่มันได้เต็มชาเสียสอดเต็มคาระตีเรื่องวิญญาณสุราดีดีอะไรก็ไม่เยอะมั้งเกี่ยห้ามมันไม่เยอะสุราเนี่ยสอดยากเสียงหูแล้วก็คุ้มสิ่งคุ้มสิ่งไม่ไม่รู้เสียงหูแล้วก็คุ้มสิ่งคุ้มสิ่งพี่ก็โง่เนาะเนาะเนี่ยสิ่งนี้ปัจจัยบีร์เนาะเนาะเนี่ยสิ่งเอเส้นอายุเนี่ยยันดีเสียเนาะพัฒนาเนี่ยวิรณาเนี่ย เป็นยาเย่เป็นคาราเย่วิญญาณเย่สิกุที่สิกุเนี่ยปัตตาบีโรมีละเย่ระนาสังเมียบุสุราพีละนั่นเนี่ยปัตตาบีโรเลยเป็นสิกุเนาะเลยานเนี่ยปัตตาบีโรสิกุนักเข้าเนี่ยปัตตาบีโรสิกุเลยานเนี่ยปัตตา